เอาบัดนี้ เจ้าหัวลูกเจ้าหัวหลาน สิบ่เว้าหลายย้ายห่าง สิเข้าในเนื้อเรื่องเลย สิขอ เพิ่นว่าในการเทศนาธรรมตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการสมมติสมัญญาฉันทานุบัติให้แต่พระคุณเจ้าแต่ละรูปแต่ละพระองค์ว่าสิได้รับตำแหน่งใด ผู้ใดสิเป็นโตโกง ผู้ใดสิเป็นนางเอก ผู้ใดสิเป็นพระเอก ผู้ใดสิได้รับบทใดเนาะอีแม่เนาะ มื้อนี้ ปนิวัติพัฒถาก ขอยกย่นโอนตำแหน่งไปหาท่านพระอาจารย์พิมพาน้อย นี่อีแม่ อยู่ฝั่งขวามือขององค์ของข้าพเจ้าเอง นี่แหละ พิมพาน้อย อ้อยอิน กินนารี เสียงดี เสียงงาม เสียงดี เสียงม่วน ม่วนปานมันแก้วบอระบือ บ้านฝางไสแห่ บ้านแพไสบือ บ้านพื้อผาต้อม บ้านอ้อมผาขี้ บ้านติผาเหี่ยว บ้านเที่ยวไปป่า เพิ่นอยู่ไส เพิ่นพำนักพักพิงอยู่ไส เพิ่นพำนักพักพิงอยู่บ้านสงเปือย ตำบลย่าง อำเภอบอระเบือ จังหวัดมหาสารคาม มื้อนี้สิให้เพิ่นเป็นนางเอกเด้ออีแม่ ได้รับตำแหน่งในที่ของอีแม่ทองดี นี่เด้ออีแม่เด้อ เนี่ย ผู้ขาวปุยลุยอยู่ฝั่งขวามือของอาตมาภาพนี่แหละ มีนามว่าพระอาจารย์พิมพาน้อย มื้อนี้สิให้เพิ่นรับตำแหน่งของแม่ทองดี เป็นนางเอกเด้ออีแม่ มื้อนี้ถ้าฟังเด้อ ผู้ใดบ่เอาผ้าเช็ดหน้ามาเสียใจเด้อพวกเจ้ามื้อนี้ ปุระโต ธัมมสาสนัง สมติจฉามิ บัดนี้ขอยกยนโอนตำแหน่งมาหาท่านพระอาจารย์รูปที่สอง อยู่ฝั่งซ้ายมือของอาตมาภาพ มีชื่อเสียงเรียงนามตามบวรพระพุทธศาสนาว่า ท่านพระอาจารย์ครูบาแก้วเจริญธรรมมุนี มื้อนี้เพิ่นเสียงม่วนเสียงดี สิให้เพิ่นเป็นพระเอก ชื่อว่าอ้ายกำธร อีแม่ เป็นลูกชายของแม่ใหญ่ทองดี ลูกชายคนกลางเด้ออีแม่ ลูกชายคนกกน่ะชื่อว่ากำธน จักไปทางใดล่ะบุ ส่งไปเรียนทางใดก็จักไปหาเล่นเกเรทางใดบุ มื้อนี้เพิ่นเสียงม่วนเสียงดี เสียงงาม เสียงห้าว สิโยกโยนเอาตำแหน่งให้เพิ่นเป็นพระเอก ชื่อว่าอ้ายกำธร บ้านฝางไสแห่ บ้านแพไสบือ บ้านพื้อผาต้อม บ้านต้อมผากี บ้านติผาเหี่ยว บ้านเที่ยวไปป่า เพิ่นอยู่ไส พุ้นน่ะอีแม่เอ้ย หลัก 36 บ้านบ่อเหล็ก เมืองไชยธานี นครหลวงเวียงจันทน์ มื้อนี้พระลาวมาพ้อกันกับพระไทย แต่ว่าเพิ่นพำนักพักพิงอยู่บ้านหัวนาสว่าง ตำบลหนองจิก อำเภอบอระเบือ จังหวัดมหาสารคาม ฝากชื่อเสียงเรียงนามนี่ละอีแม่ ผู้ประพันธ์กลอนเทศน์เรื่องบุญแล่นนำกรรมแล่นซ้อน บุญแก่ผู้ทำกรรมแก่ผู้สร้าง แล้วก็เรื่องที่สามที่เพิ่นประพันธ์ไว้นั่นก็คือกรรมทันตา นี่เด้ออีแม่เด้อ เบิ่งนี่ องค์แหล่ๆ ลอยน้ำข้ามโขงมานี่ เบิ่งเอาโลด ผู้ตาขาวแล้วก็ตาดำนี่อีแม่ สีผ้าก็บ่คือหมู่เด้ ห่มก็ตุยุตุยุ หน้าคายอึ้งลึงคือบักตุ๋มกานี่แหละอีแม่ มื้อนี้สิให้เพิ่นเป็นพระเอก ชื่อว่ากำธร บัดนี้ ปนิวัติพัฒถากมาหาเจ้าหัวลูกเจ้าหัวหลาน ผู้ปัญญาหน่อยผอยปัญญาลง ปงปัญญาไว้ มีชื่อเสียงเรียงนามว่าจั่งใด มีชื่อเสียงเรียงนามว่าท่านพระมหาอานันต์นันทโก มาจากวัดป่าด่านหินผง บ้านคำมาใน ตำบลนาเลิน อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี มื้อนี้มาจากอุบลเด้ออีแม่เด้อ อันมาอยู่สกลน่ะมาพักซื่อๆ บัดทีนี้สิได้รับตำแหน่งใดมื้อนี้ สิได้รับตำแหน่งของนางสำลี ลูกสาวหล่าของแม่ทองดี ในเทศนาธรรมท้องเรื่อง เขาลืมนา หมาลืมเจ้า อดสาท่ากินข่าต่างเข็ง อดสาเต็งกินลิงต่างกระต่าย อดสาฟังเสียงหลานผู้ฮ้ายซ้ำ พ่อผู้คนดีเด้อโยมพ่อโยมแม่เด้อ ฮ้ายกะอย่าฟ้าวติ ดีกะอย่าฟ้าวย่อง หันมาลองซิมส้มบักนาวสีหวานเวอร์ ต้นต่างต้นหากสิส้มต่างกัน หากสิแซ่บต่างกันนะโยมพ่อโยมแม่เนาะ เทศนาธรรมในมื้อนี้ นิทานธรรมในท้องเรื่อง เขาลืมนา หมาลืมเจ้า บัดนี้หน้าที่นั้นปรารภบรรจบมาถึงตัวอาตมาภาพแล้ว ก็จะหยุดสำเนาเข้าสำนวน ทบทวนบุพประโยคของตนมีเนื้อใน ใจความว่า แล ลัง ตามสายชน หมู่บันดลได้เป็นก่อนละ มากล่าววอนนอไขเสียม ก่อนสิพาที่ตานเดินนี้ ทานตามท้องเรื่องพ่อแม่เอ้ย ขอข้ามาผู้ปาดเปืองปาดเมธี ผู้เก่งกล้าหาฉันพาดโปรดอภัย นะ 10 นิ้วขอดอกยกไว้ เพื่อผิดพลาดบางตอนละ เจริญพรมายังโยม ญาติธรรมเนาะเบิดเกลี้ยงแด่ละ เสียงยาวๆ ทักทายเจ้า แนะนำตัวบอกซื่อ ผู้ข้าซื่อ มหาอานันต์ครูบา พันเป็นซื่อเล่นแต่เดิมเข้าดอกเก่ามาเดิมนะ หาเทศน์เสียงสร้างวัด เด้อแม่ป้าเจ้าภาพเพิ่นผู้ทำบุญเด้อละ ย้อนมีทุนดอกทางเสียงตั้งแต่เป็นเณรน้อย คอยฝึกฝนทำนอง และอาจารย์พิมพา ครูบาแก้วเพิ่นสอนสั่งละ ย้อนใจมัก เป็นพลังพรสวรรค์เป็นสิ่งอยู่ จังบุหน้าแม่นบ่ถอยนะ อ้าว พรแสวงกล่าวบ่น้อยเทศน์จนจ่อย ตั้งฝึกฝนเทศน์มา โดนพอสมควรจนญาติโยมเพิ่นจำได้ละ ไปเทศน์หลายจังหวัดแล้ว ใกล้หรือไกล โอ้ย บ่มีเบื่อ ไปเทศน์ทางนอกภาคเหนือ หลายจังหวัดนับบ่ถ้วน หาชมเยี่ยวกะเลียงดอยละ ภาคอีสานกะบ่น้อยรอจนทั่ว ตามศรัทธากำบูชาเขมรลาว บ่แม่นคุยไปมาแล้วละ แนวญาติโยมเพิ่นจำได้ นิมนต์ไปอีกคือเก่าแม่นข้า ข้าสิหนักเบา ข้อยบ่ขินดอกท้อก้อย เพราะตนข้อยนั้นมักเงินนะ มีงานบุญเจ้าภาพ เอิ้นมีงานด่วนกะทันหันเด้อ รับกลางวันฮอดกลางคืน ปานว่าหมอลำซิ่งนะ ข้านาจึงเทศน์เสียงแหล่ ร่มโพธิ์ทองส่องฟังโขง พวกพี่น้องจำไว้แน่ วัดสร้างใหม่ ด่านหินผง เด้อโยมแม่ บ้านนั้นแม่ให้จื่อไว้ไปทางพุ้นให้แวะยามนะ บ้านคำมาใน ตำบลนาเลิน ดอกว่านั้นจื่อได้บ่นอคุณตาเด้อละ สีเมืองใหม่ เป็นอำเภอ อุบลเป็นจังหวัด ไปแวะยามถามบางเด้อนะ ต่างไปเซามีแฮง เล่นคุยนำกันบ่ได้ว่า ดีใจหลายซ้ำ ดอกหน้าได้เห็นหน้าญาติกราโยมนะ อ้าว สมคะเนฝากไว้ บุญน้อยใหญ่อย่าลืมฉันเด้อละ เทศน์นิทาน ดอกธรรมา เลือกเรื่องเอากะยังได้ละ คันสนใจโทรเบอร์นี้ 089 937 4660 นี่กะง่าย พิมพ์พาหน่อยคนรับสาย คิดฮอดหลายอยากพ้อ หน้าว่าคิดฮอดอยู่บ่เซานะ อ้าว เว้าไป หลายกะสิซาเสียเวลา เทศน์เป็นเรื่องแน่ นำตัวฝากเสียงไว้แต่เพียงดอกส่ำนี้แน่นา ที่นา จั่งว่ากลอนนั่นล่ะนา ท่านพระอาจารย์เพิ่นสิมาดอกต่อสอนเด้มนา นิทานและเทศนานั่นล่ะเด้อล่ะ พ่อแม่โยมวงเอ้ย โอ้ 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 นี่น้อมเด้ แล้วบัดนี้ สวัสดีพวกพี่น้อง ผู้มาส่องจอบมองกันเด้อ ผู้วานฝันว่าอยากเจอ มาละเด้อ มาถึงแล้ว ละเสียงใสๆ เสียงแก้วแจ้ว เสียงหวานหวาน เสียงอ่อย ละหนึ่งเดียวในแผ่นดิน แดนสยามโจกโลกฟ้าละ บ่มีหน้าผู้สิคือ ละคนทั้งหลาย อาจได้ยินแต่เพียงเสือ กับเสียงปอยทั้งอ่อนแอ คักละแม่ยามเพิ่นฟังนั่งนอน กะเปิดไว้ละฟังองค์ใดกะบ่คือ พิมพาน้อย เสียงวอยวอยอ้อยแลอิน ละยามวาทา วาทศิลป์ บทแสดงออกท่า ดูเอาหน้า บ่แม่นลำ บ่มีไผสิคือซ้ำ ทำนองอ่อนในหูคอ มาละหนอมาพาน พบพ่อนบมือให้เศร้าไว้ ละเพ้ออยู่ไกลแซว แซวเว้า ขอให้เบาลงจากหน่อย หันมาฟังพิมพาน้อย สิก้อยเว้าให้ม่วนใจ นะ ละแม่น้องเอ๋ย ยับเข้ามาใกล้ใกล้ ไผอยากเบิ่งโตเป็นๆ ละไผอยากเห็น ไผอยากพบ ให้ด่วนมาทางในพี่ ละไว้ไว้ตี อย่ารอสา ไว้ไว้นะ ไว้ไว้แน่ เข้ามาเลยเด้อ พ่อแม่นั่งตรงกลางรอท่อหน้า มาดูหน้าอย่าหาลืม นี่ละพิมพาน้อย บ้านสงเปือย ตำบลยาง อำเภอบรบือ 0899374660 ให้จำเข้าใส่มโน ละที่คนซาอยู่จนเจอ ว่าเทศน์ม่วนละเอาเหลือหลาย ละมาละเด้อคุณยาย นักเทศน์ดัง มาถึงแล้ว ละขอเชิญเด้อพ่อแม่แก้ว ยับเข้ามา มาล้อมนั่ง มาทะเม มารับฟัง นั่งเบิ่งหน้าอยู่ใกล้ๆ นั่งเบิ่งหน้าอยู่ใกล้ๆ สมใจท่าน ว่าอยากเจอพ่อแม่เอ๋ยนะ ละเพิ่นว่านั่นเด้ ละแม่หนูเอ๋ย วัฏวนเวียนเกี่ยว เป็นเกี่ยวคือลูกข่าง ละสังขารคนก่อสร้างพ่อบุญ เขาแต่เก่าหลัง อนิจจังนั้นว่าแล้ว บ่มีเปลี่ยนแปลงหนี เหลือแต่คุณความดี ที่ก่อแปลงดอกเอาไว้ ละบ่มีไผกล้าตามแล้วล่ะ แนวคนเฮาไปตามวางเด้โน คือคุณพ่อสังวรดอกพันสี เล่ามาตายจากลูกเต้าแตกหลัง เขาดอกเก่าเดิมนะ ละว่าพ่อสังวรเอ๋ย ละมาเด้อ ละมาฟังธรรมนำลูกน้อย ได้เอื้อนโอยดอกเต้าห่าง ละมาไว้ไว้เด้อพ่อตา อย่าอยู่โดนลูกคอยตอนนะ แล้วบุญกุศลสินำให้ เกิดภพชาติดอกชาติใหม่ มาเร็วๆ มาเบิ่งลูกเพิ่นได้ก่อแปลงไว้ สมใจท่าน ให้อยู่ดีนั่นดอกนาง พ่องแม่อยู่ โอ้ย นี่น้อม ยินเสียงฟ้าฮ่ำฮ้องกำฝ่ายเมืองสีขอ งอลงมาทางเมืองเส ลุ่มลำน้ำที่นั่น ยามเมื่อฟ้าเปรียงปางดูสารวนดอกปวนปัน ยันมันฝากเปรียงปางลงเพิ่นกะทอกัน ลูกมันลืมพ่อแม่นั้น ยันฟ้าผ่าเป็นผี ส่วนผู้ดีกตัญญูและกตเวทิตา บ่ต้องไปยำยาน ร่มโพธิ์ทอง สองฝั่งโขงนำมาเป็นของตอน สาธุชนผู้ล้อมหนัง เข้าลืมนา มาลืมเจ้าพ่อกวีแต่งแต้มผลงานเยี่ยมเพชรทอง ในตอนนี้กะสิได้กล่าวถึงแม่ทองดี เพิ่นสิพาที่ก่อนบ่อนนิทานในเรื่อง เลี้ยงสุนทรกลอนสร้อยก้อยพาทีต้านต่อ เชิญเอาเด้อโยมแม่ เชิญเอาเด้อโยมพ่อ แม่ทองดีเพิ่นสิเว้า ประเดิมเรื่องเทศนา ผู้ฟังเอ๋ย ผู้ฟังเอ๋ย พี่น้องเอ๋ย มันบ่เป็นจังว่าสีชมพูดอกจังว่า ส่ำว่าตอกมัดกาดำนาแล้วเหยียบใส่ตุ่ม โอ้ย เกิดมาจะแม่นทุกข์ยากปากหมองแม่หนูเอ้ย เฮ็ดอันใดก็บ่พออยู่พออยากดอกแม่ใหญ่ เว้าพื้นลูกพื้นเต้า จังว่าสิอาศัยเขาส่ำใดดอกยายเอ้ย แล้วบัดนี้ ยามฟ้าวงอยดอกเงาง่วงละ ชวนทั้งปวงให้ฟังก่อนนะ ละไผฟังเทศน์ นั่งหิวนอนสิได้เกิดเป็นนกเขาโบราณเฒ่าเปิ้นว่ามา ละไผฟังเทศน์ นั่งก้มหน้า สิได้เกิดเป็นบักหอย ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนก หมู่สาริกาเยี่ยง ก็ได้แต่เถียงกันวนเทิงโกกโพ เทิงโกกไฮ อยู่กลางลาว ละไผฟังเทศน์ นั่งอิงเสา นั่งเก้าอี้ นั่งตังเกะ สิได้เกิดเป็นขี้เกียมกับแก ดอกแม่เอ้ยนะ ละเชิญศรัทธาทุกถ้วนหน้า ถ้าอยากให้ฟังดี ละเชิญเจ้าจกเอาใบแดงๆ เขียวๆ เหรียญ 5 เหรียญบาท ตื่มแถมใส่บุงทองเรื่อย ละเมื่อยแขนขาลุกขึ้นฟ้อน ไปนำกันให้ถูกท่า เพื่อกำจัดโรคา บรรเทาทุกข์ผู้เดือดร้อน มาฟังเทศน์ดอกใส่กันนะ ละในตอนนี้จะได้สวมบทบาทที่ในหน้าที่แม่ทองดี จำเอาติโยมผู้ฟัง ซื่อฉันดอกในเรื่อง ละผัวผู้เคยเอียงสอนละ สิ้นชีวังบ่เห็นไง สามีตายจากไป อดสะเลี้ยงลูกน้อยทั้งสอง เท่ากับหนึ่งนางนะ ละกลางออกสาแจ้งแจ้ง คือมีลูกสามคน กำทนเป็นคนโกก ฝ่ายกำทนดอกเป็นน้อง ละทั้งสองเป็นชายเชื้อ พวมกำลังดอกสอนบ่าว ฝ่ายลูกสาวขอทอง สำลีน้อยดอกแม่นน้ำนะ ละกำทนไปอยู่กำกับหลวงพ่อในเมืองเส ละเกิดเกเรไอหัวบ่อวยขึ้นดอกมาบ้าน ละถืกคนพาลดอกลวงหล่อ ไปในทางบ่เข้าท่า ติดยาบ้ากัญชา หลวงพ่อสอนบ่รับรู้ สดนี้จอยบ่อวยคืน แม่หนูเอ้ย ละคนนินทาอยู่วึ่นวึ่นวึ่น ว่าลูกชั่วตัวกาลี แม่ทองดีผู้มารดา โสดบ่มีดอกคำเว้านะ ละผู้ตายไปกะว่าเศร้า เต็มที่แฮงดอกอย่างใหญ่ ลูกหายไปบาดแฮงกุม ปั่นไฟย่างดอกขี้กาย เดี๋ยวนี้กำทอนอ้ายกับน้องอ่อน สำลีจบ ป.4 มาทั้งสอง สิส่งเรียนยันเป็นบ้างนะ ละแนวว่าโตกะยิ่งหมาย จนปัญญาหาเงินส่ง หากสิคงเลี้ยงไว้บ้าน ดอกกัวยานสิลื่นคอง แม่แต๋วเอ้ย กำทนสร้างดอกบาปไว้ หนี้เก่าๆ บ่ทันหมด แม่ใหญ่หนู 2,000 พ่อใหญ่แฮมดอก 300 แล้วแม่พ่อใหญ่จำไว้ดอก 3,500 ผู้ที่หนักใจคือแม่ทองดีนี่ล่ะเจ้า โปรดจำเข้าใส่มนุษย์นะ นี่ล่ะเนาะเพิ่นว่า ตีนเป็นโม่แห่งเถือกต่อยเนาะ ต่อต่ำแห่งละกำทนทุกข์มืดมนบ่มีแจ้ง ละห่างกายพร้อมดอกกิ่งแห้ง ละแห้งกินปิดสำแดง ทวีเพิ่มดอกซ้ำต่อ เลยโง่คอกะบ่ขึ้นทางสิอ้วนนั่นอย่าฝัน โอ้ย สัวสิได้แต่ละบาทแต่ละเบี้ยมันเฟียเขาป่าบักเหย้า ไผก็ว่าพระนักเทศน์มีเงินแม่ใหญ่ บ้านหัวหน้าแม่นคักแม่ใหญ่ เบิ่งพระละทุกข์คักก็หัวเหียดแม่ใหญ่ ผู้อื่นก็บ่ว่าดอกยาย อันนี้แม่วัดแม่วามาจังหันซุมื้อนี่ติ จังได้ว่าพระมีเงินแม่ใหญ่เอ้ย ว่าแล้วให้โศกกัน คะนิงฮอดดอกบัวควรละ ส่วนบ่ทันมีผัก หลักเสาคนบ่ทันตัด สร้างพัดเมียดอกตายเมียนนะ เฮียนกะมุงเพียงหญ้า ฝนตกมาได้แต่หัว แม่ใหญ่สุนันทา ไปทางใดล่ะแม่ใหญ่ ไปตายทางใดล่ะแม่ใหญ่สุนันทา ไปแล้วติ ละในตอนนี้ งัวกะขายซ้ำด้วย ควายนั่นกะบ่เหลือ ป่วยโดนสากะเดีย 3 ปีเศษกับ 2 เดือนละ เมียนั่นเพียรพยายาม เฝ้ารักษาออกจนลาง ละสงสารเด้ ข้าวเป็นหม้าย ข้าวผัวตาย เลี้ยงลูกอ่อน โอ้ย นุ่งผ้าเก่าปอนๆ เงินบ่มีสิจ่าย ใส่อ่องเป็นหนี้ดอกเติมสินนะ ปานใดน้อ จังสิสิ้นเวรคอดอกอังขิน แม่ละกำเวรแนวใด มาแล่นต่ำดอกน้ำตองนะ น้ำตาน้องทุกวันมื้อ คิดไปใส่อันจอลอนได้ สิคิดนำพ่อได้ สิคิดฮอดลูกน้อย ผู้นี้ไปบ่เต้าคงได้ลุง โอ้ว่าพ้องโอ้ย โอ้ย กะได้ต่อโอ้ย เพราะว่ามืดหนทาง ค้างอยู่ป่านนางนี้ โอดควรดอกห้วยห้องละ ละยามเมื่ออุกดอกถึงมอง น้ำตาน้องปานฝนหัวพี่น้องเอ้ย แม่บุตรดีเอ้ย ทุกข์คือข่อยบ่แม่ใหญ่ เป็นแม่หมายแล้วบ่แล้วเด้ยายเอ้ย คันย่างเงยเพิ่นก็ว่าเบิดเบิ่งบ่าว คันย่างก้มก็ว่าเฮาคิดฮอดผัวแม่ใหญ่เอ้ย จักว่าสิเอาจั่งใด คันสิย่างไปทางใดก็สิว่าไปคุยชู้ คันสิย่างไปทางใดก็สิว่าจะคุยแฟนแม่ใหญ่ โอ้ย ละในตอนนี้คิดนำครอบคิดนำครัวทั้งกำทวนกะปองนั้น สำลีน้อยกะดังกันนะ จักแม่นเวรหยังดอกแล่นคันละ อีกขอบันดอกขอหอย ปานลอยกลางทะเลหลวง อังละโดมดอกกูเอานะ บ่แม่นเจอแต่ไปเศร้า ติดตามมาด้วยความสุข วิปโยคเข้าบีบคั้น โอ้ย อยากกันดอกขาดใจ แม่ใหญ่ หมู่นั่งอยู่ไกลๆ อยู่นี่ หมู่เจ้าทุกข์คือข่อยบ่แม่ใหญ่ เศร้าเนาะ หมู่ปากกับใจบ่ตรงกันนี่ หมู่หนึ่งอยู่ประเทศลาวพุ้น หมู่หนึ่งล่ะ เอาของเขากับหม้อหนึ่งมาจุดธูปฮ้องอยู่พี้ เห็นแล้วล่ะ ละในตอนนี้ พวกที่นั่งอยู่ใกล้ๆ พวกที่นั่งอยู่ใกล้ๆ ผู้ผัวตายมีบ่ แม่ใหญ่เอ้ย ตาย เอา ผัวผู้ใดตายอยู่นี่ ยกมือขึ้นเบิ่งดูแม่ใหญ่ นี่ โอ้ สาธุเด้อ เทพบุตรอยู่สันฟ้า เทวดาอยู่สันสี คันผู้ใดตั๋วพระซื้อเลขงวดสิมาจะถืกจักโตเด้อ ละในตอนนี้ ผัวไล่วางตายแล้ว ลูกกะหายนั่นมีบ่ แม่นมีไผเด้น้อ สิมาถูกซ้ำคอย อดลองเว้า เมืองดากาดวง โอ้ย เหลือใจหลาย มันอดบ่ได้ดอกแม่ใหญ่ เว้าหยังแหน่ก็บ่ได้ ปากหยังแหน่ก็บ่ดัง ยายเอ้ย ทุกข์คักทุกข์แน่ ซะแม่นทุกข์อีหลี ทุกข์อีหลอ โอ้ย เว้าไปเว้ามา โอ้ย ลูกผู้ข้ากำลังนั่งตาเหลียกมั่นๆ ใส่ผู้ข้าอยู่ แม่เอ้ย ว่าจั่งใดคำ ให้นำซ้ำ ให้นำถ้วย ให้นำบวย ยังไคส่วงอีแม่เอ้ย ให้นำหม้อกระเบื้องฮ้าง ยังสิได้ขั่วบักขาม ไห้ห่าสิแตกนี่ คนตายไปแล้วสิมาให้เฮ็ดหยังเดี๋ยวนี้ โอ้ย ไห้นำผู้อยู่นี่เปียง ผัวไผ ผัวไผ ไผก็ฮักตั๊ว คือสิว่าจั่งซั้น หมู่เจ้าบ่เคยมีลูกมีเมีย มันก็จั่งซั้นล่ะ บ่รู้จักหัวอกผู้เป็นพ่อเป็นแม่แท้คำแพง เฮ้ย ไห้นำหัวปอดมันหยัง เขาก็เฮ็ดบุญแจกข้าวห่าบ่แฮงหรอกตั๊ว โอ้ย เฮ็ดแข่งบุญแจกข้าวห่า แม่ก็บ่ส่วงคือเก่าหรอก ย้อนคุณงามความดีของพ่อเจ้าเขาอยู่ในใจแม่เสมอเลย โอ้ย อย่ามาทำท่าหลายเถาะ บัดเห็นผู้บ่าวย่างกายซั่น แล่นเข้าไปแย่งแว่นแล้วก็แล่นออกมาใหม่ ไผว่า คันบ่แม่นแม่ใหญ่หนูอะ เฮ้ย คันแม่นแม่ใหญ่หนูกับแม่ใหญ่นงนี่แม่นอยู่ กับแม่ใหญ่อันนั้นน่ะ ล่ามาไหล่ามาหอยนั่นน่ะ แม่นคักเลย โตสกัดนั่นน่ะ อีแม่เอ้ย เดี๋ยวนี้ เฒ่าเอ้ย ข้อยกับน้องจบแล้วเด้แม่ พ่อใหญ่สังวรเอ้ย มาเอาข้อยไปอยู่นำแน่ ข้อยบ่อยากอยู่นำลูกนำเต้าดอก ว่านายให้ข้อย แม่ แม่จ๋า อิหยัง สำลีมีข่าวสิมาบอกแม่เด้แม่ บอกหยังก็บอกมาโลด เดี๋ยวนี้นะ สำลีกับแม่กำธรเรียนจบ ม.3 แล้วเด้แม่ เฮ็ดจั่งใดบัดทีเนี่ย เอา ก็อยากไปต่อมหาลัย อยากเป็นครูเด้แม่ บัดทีนี้นะ อยากไปเรียนครูเด้จ้ะแม่ มันสิเป็นครูหยังล่ะล่ะ เอา เป็นครูหยัง ก็เป็นครูสอนนักเรียน 47 48 นี่ล่ะจ้ะแม่จ๋า มันสิบ่เป็นครู แม่สิเห็นทางว่าจั่งใด มันสิบ่เป็นครูต้วยตินาง แม่ ซุมื้อซุเว็นจะมีแต่ไห้ แล้วก็ไห้ ไห้อยู่บ่เซา เซ้าไห้ เที่ยงไห้ แลงไห้ เจ้าสิไห้ไปโพดไปโพด เจ้าสิไห้ไปหยังอีแม่ คักแน่แท้แม่เอ้ย ก็ยังว่าคิดฮอดคน คิดฮอดผู้ตายไปเนาะ คิดฮอดลาวหลาย แม่น คิดฮอดคักๆ นี่ ของผู้ใดสิบ่คิดฮอดเนาะ คิดฮอดจริงๆ นี่ แม่น คิดฮอดจังๆ นี่ เออ ตายนำลาวเสียติแม่ เบิ่งแน่เปียงแม่ใหญ่ ตามธรรมดาเพิ่นบอกให้พ่อให้แม่เป็นพรหมของลูกของเต้า ให้อยู่เป็นฮ่มโพธิ์ฮ่มไทร ลูกผู้ข้าแสงผู้ข้าทางตรง บ่แม่นแสงทางอ้อมเอ้ ย โอ้ย สำลีกะหยอกเจ้าเล่น ลองใจเจ้าเบิ่งว่ามันสิเย็นจั่งน้ำหรือสิฮ้อนดอกจั่งไฟซื่อๆ นี่ล่ะแม่ แม่จ๋า เออ มื้อนี้สำลีกับแม่กำธรมาหาแม่น่ะ ก็ย้อนว่าอยากมาคุยปรึกษาแม่กับเรื่องเรียนต่อซั่นเด้แม่ คันจั่งซั้นลองเว้าเป็นกาพย์เป็นกลอน แม่คือเดิดบ่ขึ้นล่ะ สิไขยามใดมันก็หอนแม่ คันเอาตู้เนี่ยไปเพียกๆ จักหน่อยสิเดือดขึ้นกว่านี้อยู่เด้ มันเดินไปบ่ได้เลย บ่ได้เลย ว่าจั่งซั้นติแม่ เจ้าว่าไปโลดนาง เว้าส่ำนี้เพิ่นสิเข้าใจดอก จ้าแม่ เดี๋ยวสำลีสิเว้าสู่ฟังเด้อว่าเป็นหยังสำลีกับอ้ายกำธรจั่งอยากเรียนหนังสือเด้อแม่เด้อ เออ ว่ามา บ้า ดนี้นา สาธุชนผู้ฟัง ขอละขอเวลาอย่าฟ้าวเบื่อ เสือพวมออกล่าเนื้อ หวังท้องให้อิ่มเอมนะ เสือว่าเกมดอกต่อ สู้ต้องมีคู่ ต้องมีเข็น เป็นธรรมเนียมตัวโกง ต้องโกงข้อขันธาเนละ โศกโมกเอ้ย ดอกเพิ่นว่า มาเอิดยาขี้คันคาก กากซากนั่นดอกแม่นแข้ว แล้วเอดอกแม่นตมนะ ฟดเอาดอกแม่นต้มแกงอ่อม นอตำมาเจ้าหัวล้าน จานอันนั้นผู้สวมบทหน้าที่กงดาวร้ายละ เทศน์บรรยายในหัวข้อ ลูกสาวไปให้แม่ ไผสิสังก็แล้วแต่ บ่สะออนดอกท้อ ข้อยพอตนข้อยหน้าที่โกง เอาให้คนซาดังโป่ง โป่งไผสิว่าก็ตามไผ เสือว่าแนวดอกน้ำไฟ ต้องรักษาดอกคำฮ้อนเดละ ผู้เขียนก่อนกำหนดให้ บทแสดงแข็งคมละ คันบ่จมคันบ่ปล่อย เลยไฟให้เจ้าใส่มานะ แม่เอ๋ย เ เจ้าสิอยากให้ลูกโง่หรือฉลาดหลักแหลม อยากเหลียวแนมดอกทองคำ หรืออยากดูดอกทองเกลา อันลายเสกับลายสร้อยสุดสะแนนนั้นคนอย่าง ทั้งที่รถดอกแล่นวิ่งเข้านั้นเอิ้นถนนนะ อันไก่แจ้กับไก่โจนตัวใดโอกขันดังแน่ วังทะเลหนองบอนจะว่าวังใดกว้างนะ เว้ากันอย่างแปนๆ กันที่เป็นพ่อแม่นั่นล่ะ ต้องทำตามหน้าที่ เจ้านั้นฮู้แล้วบ่ เจ้านั้นฮู้แล้วบ่ มีห้าอย่างนั้นคือหยัง ข้อยได้ฟังกะครูสอนกล่าว จ้าดอกเบิดสิ้นเด้มนะ แม่เอ้ย หน้าที่พ่อมีห้า หน้าที่สกุณาก็มีห้าอย่าง เจ้าเป็นพ่อเป็นแม่อาบน้ำร้อนมาก่อนลูก เจ้าสิบ่รู้แน่บ่แม่ เรื่องหมู่นั้นบ่ต้องถามแม่ แม่ฮู้จักดีหมดละลูกหล่าเอ้ย แม่นางเอ้ย แม่นางเอ้ย เพิ่นบอกว่า หนึ่ง ห้ามกินของบูดละ สอง เพิ่นให้สูดของหอม สาม หลอมให้กา สี่ หาปอผูกศอก ห้า หาปอกสูบตีน ยินครูสอนข้อยจำได้นะ อ้าว เจ้าท่านทำหรือว่าบ่ โดยเฉพาะข้อสาม การที่หลอมให้กา ก็คือให้ส่งลูกเรียนนะ ได้ยินบ่ล่ะแม่ แม่เฮ็ดหมดทุกข้อละล่ะเอ้ย บ่ต้องบอกแม่ยากดอก แนวหมู่เนี่ย อ้าว โตหนึ่งหมาขี้เหี้ยน โตหนึ่งของดอกงามตาแน่ละ เจ้าสิเอาหมาใด มักอยู่บ่น้อหมาเฮียน ให้ลูกเรียนสาธรณา เป็นชาวนาโพดนากำ ดำเกือกตมแล้วบ่แล้วแพ้ ผ้ากะเก่ามองนะ ยากปานใดลูกสิสู้ เพื่อเป็นครูสอนสี สะปิโตให้มุมตมเปื้อนอยู่ท่งนาเดิมนะ ตกลงสาเถอะนาอย่าสะใส ดอกไล่ขาดใหญ่แล้วต้องดอกเรียนลัด จังสิทันพ้องเพื่อนเดละ เอื้อนให้ฟังแต่เพียงย่น ตนมารดาอย่าขัดทา ตกลงสาเท่าหา ข้อยอยากเรียนสากะดออย่ามาห้ามเดิมนา ให้ป่วยการนั่นละเด้อ อีแม่เอ้ย นี่น้อมเดิม จังสะละแม่ ฟังเจ้าเว้าแล้ว แม่อยากฟังอ้ายเจ้าเว้านำ กำธรเอ้ย ลองเว้าเป็นกาพย์เป็นกลอนให้แม่ฟังเบิ่งก็ดู เจ้าสิคิดคือจังน้องเจ้าคิดบ่ลูกหล่าเอ้ย คิดคือกันนั่นล่ะแม่ ข้อยอยากถามเจ้าอันหนึ่ง ว่า เจ้าสิส่งหมู่ข้อยเรียนบ่ สิมาฟังหยังแต่ความหมู่ข้อย ข้อยอยากฟังความเจ้าหลายกว่าเด้อเดี๋ยวนี้ เป็นคำตอบสุดท้าย ฮึ นั่น บัดแม่ใหญ่สาย เว้าแน่แท้แม่เอ้ย พ่อใหญ่จำไว้ ส่งลูกเรียนจนได้เป็นครู ซุมื้อนี้เขาก็เอิ้นพ่อครูดอน แม่ครูดอนตั๊ว แม่ใหญ่ใบหมู่นั่น ส่งลูกเรียนจนได้เป็นตำรวจ เจ้าบ่อยากให้ข้อยเป็นเจ้าเป็นนายคือลูกบ้านหลานเมืองเพิ่นหรือแม่ ความอยากแม่ก็อยากอยู่กำธรสำลีเอ้ย แต่ว่าแม่ส่งอ้ายเจ้าไปแล้วมันบ่เป็นท่า อีแม่ อ้ายผู้ลาวล้มเสียหายแตกเสียจากหรือว่าหนีไปแล้วนั่นก็คืออ้ายกำธร ตอนนี้ก็คืออ้ายกำธรกับสาลีลูกชายกลางกับลูกสาวหล้าของเจ้า คันเจ้าบ่ให้ลูกเต้าสองคนเรียนหนังสือ เจ้าสิให้ข้อยกับอ้ายเฮ็ดหยังล่ะแม่ เจ้านี่สิให้เฮ็ดไร่เฮ็ดนา หาเงินมาใช้หนี้ซอยแม่ โอ้ย หน้าขาวๆ เสียก้มหน้าดำ ดำหน้าอยู่ปกปกปก สิมาให้ข้อยตัดอ้อยเกี่ยวหญ้าให้งัวให้ควายอยู่นำบ้านนำซองนี่บ่แม่ ข้อยก็อยากใส่สูทย่างเทิงห้างนำห้างนำอิหยังนำเขา ข้อยก็อยากเป็นครูเป็น คันมีหน้ามีตา เขาสิเอิ้นว่าแม่ครูเด้แม่ แม่นนะแม่เอ้ย เจ้าเบิ่งเป็นหยัง แม่ใหญ่ทองมา แม่ใหญ่น้อย ส่งหลานเรียนจบออกมาได้เป็นหมอ ซุมื้อนี้เงินเดือนเงินดาวบ่อึดแต่สิเอา คันข้อยได้เป็นข้อยก็สิแจกคือกันนั่นล่ะแม่ เอาอยู่ไสล่ะหล่าเงิน เอา มาถามเอายามนี้ มีแต่บักกอกคนใดใส่หัวเจ้า เรียนก็บ่ทันเรียนอยู่ โอ้ บ่อยากส่งข้อยเรียน ยังสิมาถามเอาเงินเดือนเงินดาวนำข้อยวะนี่แม่ ตอนนี้ แม่นอยู่ อ้ายกำธร ตอนนี้อ้ายเขาสร้างไว้ แม่ก็ส่งบ่ทันหมด ใช้เพิ่นบ่ทันหมดอยู่ กำธรสำลีเอ้ย อย่าเฮ็ดบาปแม่เถาะหล่า ห่วย ฟังเด้อแม่เด้อ เกิดเป็นคนนี่ ให้ฮู้จักมีความคิดแหน่ ฟังข้อยสิเว้าสู่ฟังอีแม่ เว้ามา เว้ามา เว้ามาเบิ่งกะดู เว้ามา บัดนี้ เอากันจั่งฟังหลักแน่นละ เพื่อแฟนๆ ได้ฮู้ปอง เปิดสเต็ป เดินทำนอง เพราะเป็นของให้รับรู้ ครูบาแก้ว บ่เสียงอำ แม่ใหญ่เอ้ย ตกวางย่ำจะต้องย้ำ ปานค้อนนำหัวตะปู แต้มสะลุลายเสริม ตื่มเติมให้งามโก ฟาดมากู ขอให้อุตสาเกี่ยวสำพัง เจอน้ำอ้อยเปียง เจ้าหัวหลาน ย่อมเป็นเคียง ให้พวกเจ้าได้ฟักเนื้อ นินทาได้คันบ่ดี เอา ว่ารู้กาดต่อจากนี้ สิเดินเรื่องตามทำนอง เจ้าหัวหลานผู้สวมบท ชื่อว่ากำธรอ้าย ขอบรรยายไปตามน้อง สาวสำลีสิเว้าซอย กินแล้วคันจั่งเอิ้นก้อยก้อย สิ้นแม่อีกครั้งละ ไผสิปล่อยก็บ่แข็ง เดี๋ยวนี้แม่ลูกความฮ้อน ประสงค์ตอนดอกทองคำ นำไปขายเอาเงิน ฝากธนาคารไว้ละ แม่ขัดใจเองทั้งเรียนรู้ เลยสูญครูจนหน้าไข้ละ คันผิดพลาดขออภัยแน่เถาะเด้อกะโยมเจ้า หมู่คนเฒ่าผู้เกิดดุล อ้าว ฟังก่อนดื้อเฒ่าแม่สน ฉันสิบ่ลำพันจา เว้ามารดาผู้เสือปุม สังโงงมบ่สมอ้าง ว่าแม่เอ้ย ขอให้ฟังลูกๆ บ้าง ลูกอยากย่างไปทางดี คันลูกมีเวชชาสัมมินา เนาะผืนกว้าง แม่อยากหวง แม่อยากห้ามละ ให้ทำตามที่ลูกแอว แม่เอ้ย คนใดมีวิชา ส่ำว่ามีดอกน้อยแก้ว ประเสริฐล้ำค่าทวี อันนั้นแม่ก็บ่เถียงดอก แม่นความข้อยเว้าบ่แม่ ถืกหมด ถืกอยู่ล่ะว่าติ แม่นบ่ผิด เจ้าเว้ามา แม่ละเอ้ย แต่ว่าทางแม่นี่อยากให้ลูกนอนเล คันนอนอยู่ดอกในฮู ดูว่าสมควรไหม ให้ไล่เลี้ยงกระดูบาง ทางนั้นมีตั้งสองเส้น ทางหนึ่งเป็นหนทางดี ทางสองนั้นเป็นทางชั่ว ฮู้อยู่ตัวแม่แจ่มเจ้า สิเอาแทงว่าฝ่ายใด ก็เอาทางดีพุ้นแหล้ว ผู้ใดอยากไปทางชั่วเนาะ แม่เอ๋ย คนโบราณเพิ่นบอกว่า เสื้อหมากไม้บ่หอนหลุนไปไกลโกก นกบางตัวมันพาหนี หมากมีรู้จักบ่ พ่อแม่น้องนั้นกำนาละ เป็นเจ้านางก็จริงอยู่ ลูกเป็นนาย ลูกเป็นครู ราชการก็มากล้น หนีพ้นจากเฮ็ดนา เห็นบ่ แม่ใหญ่สาย เฮ็ดนาจนว่าแอวกงคงลง พ่อใหญ่ไว้ว่าซั่น ปานกันแท้นาจนว่าย่างจุกจักจุกจักซุมื้อนี้ ส่งลูกเรียนได้เป็นครูพุ้นตั๊วแม่ ส่งก็สามพ่อใหญ่ไว้ แม่ใหญ่สายเถาะ แม่บ่มีเงินส่งคือเพิ่นดอกลูกเอ้ย ห่วย มาเว้ายากปานผู้ใหญ่บ้านหมู่ 20 เถาะ โอ้ย คักกว่านั้นอีกแล้ว คักกว่าพ่อใหญ่แฮม คักกว่าแม่ใหญ่ทองใบพุ้นแล้ว ซนอย่างเดียวแล้วยายตู่ แม่เอ้ย ลูกจังซั่นละเพิ่นว่า อาภิชาติชาตา นี่นะเป็นคำพาสาวกองค์พุทธเจ้า เพิ่นก็พากันเว้าว่าบุตรตาที่เลิกลือ คิดเอาเถิดอีแม่เจ้า อย่าขาข้ามบ่แม่นแนว แม่เอ๋ย เจ้าอยากเป็นแม่แก้ว หรือขี้กลัว ข้อยขอถามผู้เจ้าตามใจหลาย เป็นจังใดกำทุนอาย เฮ็ดให้อายน้องขี้หน้าละ คนเล่นทางอยู่เวิน หลวงพ่อบอกยังกะลืน ไปโรงเรียนโดดแต่ลม บ่สมเจ้าที่ส่งเรียน ก็แม่เห็นมาแล้ว แม่เลยบ่กล้าส่งอีก อย่ามันเป็นคืออ้าย แม่เอ๋ย อ้ายนั่นนา เฮ็ดตระกูลให้เปอะเปื้อน โสโครกสกปรก ซ้ำว่าตกนรก บ่ฮู้จักฮอดหัวเท้า แต่ปานนั้นเจ้าก็ยังโศกเศร้า คิดนำเขาทุกเช้าค่ำ แม่น้อ บัดซุมข่อยผู้อยู่นำ บ่คิดถือแน่ดอกติ คือเป็นที่แม่เอ้ย อย่าว่าคักปานนั้นเถาะนาย อย่าว่าคักปานนั้น เถาะ อ้ายกายทอน สงสารแม่เด้อล่ะสูเอ้ย ลูกเต้าอยู่นำสองคนนี่ อ้ายกับน้องนี่เห็นข่อยเป็นขี้ซะบ่แม่ สูอย่าบีบให้แม่ได้ตายทางอ้อมทางตรงหลายนางเอ้ย มันติดไฟแดงอยู่ แม่เอ้ย เรื่องเฮ็ดนาให้เซาเว้าแน่เถาะเอ้ย เจ้าอย่าเอ่ยแต่คำเดียว ลูกยังเที่ยวทางยาวไกล โปรดเห็นใจแน่ติเจ้า ฟังบ่ล่ะแม่ ฟัง แม่ฟังอยู่นี่ล่ะ เห็นใจลูกเต้าแน่เป็นหยัง แต่ลูกเต้ามันบ่เห็นใจพ่อแม่นี่ติ แม่เอ้ย เรื่องเฮ็ดนาเซาเว้า มันของตายดอกคุณแม่ ไปบ่มุมจังค่อยแวะ ก้มบ่หวิดจังค่อยโค้ง ส่ำนานั่นบ่ลักดี มันก็แม่นอยู่ บ่ลักหนี แต่ไปนอกมาคักๆ ก็ยังมาเฮ็ดเกษตรคือเก่านั่นล่ะ ก็บ่ตาย แม่เอ๋ย เว้าให้ฟังแต่ส่ำนี้ ในหน้าที่ลูกชายแพง ผู้แสวงวิชาการได้กล่าววอนดันเดียล แม่จงยินดีด้วย จงเอื้ออวยตามลูกแนว โปรดเห็นใจ ใจ ทอดเด้อแม่ ลูกอยากไปเรียนรู้ตุลูลา จึงกล่าววอน จั่งซั่นล่ะแม่ ได้ยินอ้ายคำทอนเว้าไปแม่ ได้ยินแล้ว เออ คันได้ยินแล้วก็เว้ามาเบิ่งดู ความในจิตในใจเจ้าสิเฮ็ดจั่งใดต่อไป โรงเรียนเขาก็ปิดเทอมแล้วเด้แม่ แล้วบัดนี้ มารดาไทย เจอไฟสุมดอกยางกี ละสองอาคีจุดจี เลยสิไหม้เป็นฝุ่นผงนะ แม่บอกว่ากะด้ง ลูกผัดว่ากะบุ้งหู แม่ว่างู งู ลูกพันจาว่าเป็นกะแนวไม้ ละแม่ว่าไข่ ลูกว่าเนี่ย แม่ว่าเกลือ ลูกว่าปน ห้ามจั่งใดบ่เป็นผลนะ 1 ต่อ 2 เสียงบ่สู้ แทบสิบ่าปวงละมือ ภาษาส่งลูกส่งเต้าให้เรียนร่ำหนังสือ ได้เป็นครูเป็นคัน ได้เป็นนายร้อยนายพัน มันยากปานนั้นบ่แม่ เดี๋ยวนี้นะ ฮะ ละเต็มที่เด้อ จั่งว่ากินสิ้นแค่ ข้างปะแจ ปากบ่ลาละแม่หนูเอ๋ย อดสาเฮ็ดให้พวกข่อย ร้องให้พวกข่อยจักตั้ง อ้ายกับน้องได้เรียนหนังสือเป็นสมดังใจกันนะแม่ เดี๋ยวนี้นั่นนะ ฮะ ละในตอนนี้สวรรค์เป็นนรกฮ้อน มารดาแก้วอังละทุม เหลือใจลา เหลือใจก็ตายลงหั่น ภาษาบอกให้ส่งลูกเรียนซื่อๆ ก็สิหนักอกหนักใจคักแน่ อุบาทอุปโลเว้ย ปฏิยายสาวยายนางยายลี่ พุ่นน่ะบ่เห็นว่าหนักอกหนักใจ เหลือใจเด้ ทุกข์ผัวตาย ยังบ่บ่ม ลูกชายใหญ่ผัดมาหนี อาคีเฟย ความโศกาจีกะใจทุกคน เฮ้ย ถ้าให้ความนกกระย่างขาวอะลูก มีแต่วือดอกอื้อให้เวทนา แล้วเอาลูกสองคนดันทุลัง สิไปเรียนดอกรอบโลก ต้นข่อยจั่งแม่นสวย ละความควายบ่ทันแล้ว ความงัวผัดมาผ่า ละความตายังบ่แล้ว ความของพระเติม แม่เอ้ย ไทบ้านไทเมืองเพิ่นคือส่งลูกได้อยู่ เบิ่งแม่ใหญ่แปะเป็นหยัง ส่งลูกสาวหล่าลาวเรียนได้เป็นครูเป็นนายผู้ตัว ละเมิดพินคำ ผัดมาหมอ เมิดเพชรดำ ผัดมาทาละ เมิดพินคันหลอดหัว ผัดมากลัวดอกหลอดคอ ถ้าเจ้าบ่ให้ข่อยกับอ้ายเรียนหนังสือ เจ้าอย่าฝันว่าสิได้เห็นหน้าข่อยอีกแม่บัดนี้ ละเมิดเวียดนอนให้ยุงแหน ผัดมาเจอดอกหินป่า เมิดเพียดขาเขียดหัน ผัดมาพ้อดอกขมลาว บ่ให้เจ็บหนอปวดลาว สิทนอยู่จั่งใดเป็นพี่น้อง ปีนี้เจ้าเกี่ยวข้าวกินเองเลย บ่ต้องมาหวังข่อยกับอ้ายเกี่ยวให้กินดอกปีนี้ เจ้าฝันเอาโลด จักแม่นเวรหรือเคราะห์ตั้งแต่เอิ้งดอกน้ำจริง ผัวบ่มีนำไทบ้าน พอปานตาลตายซาก ยากแท้น้อชีวิตหมาย อยากอายบ้านผู้เพิ่นมอง อายเฮ็ดหยัง แม่หนูก็เป็นหมายคือกัน ตัวแล้วยังบ่เห็นอายนำหมู่ แม่สายเอ๋ย แม่สาวเอ๋ย คิดต่อฝูงพวกพี่น้อง เพิ่นกะบ่หัวซา ผู้ใดสิมาหัวซาเจ้าอยู่นี่ ซะว่าแม่ฮักลูก นากะกลายเป็นดง เบิ่งหวนนั้นหมองมัว ละซื่อว่าแนวบ่มีผัวนี้ แนวใดๆ กะอึดอยาก พอปานยากยุ่งยัง พอปานบังที่ตรงตานดอกเด้อ แม่นแล้ว เจ้าของขี้คร้านเฮ็ดเวียกเฮ็ดงาน แม่ใหญ่บุตรนี่ ผัวลาวตายจมน้ำ บ่เห็นว่าลาวทุกข์ยากจั่งใดล่ะ เจ้าของขี้คร้านเฮ็ดขี้คร้านหา มันก็ทุกข์นั่นตั่ว เหลือใจเด้ ผู้เพิ่นเป็นแม่ฮ้าง ยังได้หมายกับแฟนหลัง บาดโตยังผัวตาย โสดบ่มีดอกแฟนตาย อยากได้ผัว ไปเอา อยากได้ผัวใหม่อีกซะบ่แม่เดี๋ยวนี้นะ ละมาสงสารเจ้าของเด้ ปานของเพถืกขายส่ง แม่สาวเอ๋ย บ่มีไผใจจง เขาบ่ลงเลี้ยงไว้ พ่อหญิงหมายเขาว่าขวาง ฟังดีเด้อ ผู้ใดเป็นหมาย คันย่างเอ้ย คนกะท้วงว่าตัวลาวเบิดเบิ่งบา ถ้าหากเฮาย่างก้มว่าเฮานั้นคิดฮอดผัว ลูกคำเอ้ย อันความอยากของพวกเจ้า แม่ขอย่องว่าคิดสูงเด้อคำเด้อ โอ้ย ให้อดสายกสะดุ้งอย่าตีเปลี่ยนแห่หมาน อดสาคานไปตามดิน อย่าใฝ่ฝันตามหลังมา เป็นชาวนากะเอาทอนละ นอนนำดิน ไปตามศาสตร์วาสนาตำเอสันอย่าเฟียขัน ดอกเลือนตัวนั้นทอนา ลูกแม่เอ้ แม่เอ้ย ตายซ้ำซะแม่ พ่อใหญ่แฮมเอ้ย มาเบิ่งนะลูกชายเจ้าสิฆ่าข่อยเฒ่าเอ้ย จะไปอยู่ทางใด เอามื้อนี้คือบ่เห็นแม่ใหญ่กองกับแม่ใหญ่เลี้ยง บ่แม่ใหญ่กองกับแม่ใหญ่น้อยไปไสหมด กองลองกอง เจ้าเห็นบ่แม่เอ้ย เห็นแต่บ้านแต่เมืองเพิ่นส่งลูกเต้าเรียนบ่ เห็นบ่นั่นแม่ใหญ่ปุ๋ยยังส่งคุณครูตุ๋ยได้เรียน เขาก็เอิ้นครูตุ๋ย ครูตุ๋ยฮอดซุมื้อ กะซ่าง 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 อันนั้นครูตุ๋ย อันนี้ย่านแม่นครูตุ้ย แม่ เพิ่นว่านี่คนสิทุกข์หรือสิรวยมันขึ้นอยู่กับระบบความคิด เจ้าคิดว่าแต่สิเป็นชาวนา ชาวนาก็เป็นชาวนาวันยังค่ำ คันคิดว่าสิเป็นครูเป็นนายเป็นตำรวจเป็นข้าราชการ มันก็ได้เป็นตามความคิด คิดบวกพลังบวกก็สิมี คิดลบก็สิมีแต่เศร้าแต่หมอง เห็นบ่ขนาดแม่ใหญ่ไลน่ะ ลาวยังส่งเสียลูกลาวได้เป็นผู้ใหญ่บ้านแหนบทองคำพุ้นตั่ว แม่นสิแหนบทองเกก็บ่งึดเด้อ แม่เอ้ย แม่นั่นก็ได้เฮ็ดนาคือเก่าล่ะ เห็นบ่ พู้นเห็นบ่ เพิ่นจกใส่ในไก่พู้น เห็นบ่ ใส่ในไก่ผู้ใดก็มีสู่คนสู่คน ย้อนบ่ มันย้อนนานี่ติ ว่ามาก็ดู เบิ่งอ้อย เบิ่งดูเพิ่นปลูก เบิ่งผัก เบิ่งมีสีหญ้า เบิ่งดูเพิ่นปลูก ก็ย้อนชาวไร่ชาวนานี่ตั่ว เป็นครูก็มาเป็นนาคือเก่า เป็นตำรวจก็มาเฮ็ดนาคือเก่า เป็นหมอก็มาเฮ็ดพ่มนาคือเก่า กาจักเที่ยตั่ว โอ้ย อยากตาย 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 แม่เอ้ย แม่ แม่นอยู่ดอก จะว่ามันก็บ่ผิด ว่าเขาเจ้าก็รวยย้อนไฮ่ย้อนนา ก็บ่อึดอยากมากมาย เป็นคู่เป็นคันมาก ก็มาอยู่บ้านก็ได้เฮ็ดไฮ่เฮ็ดนา ก็คือกัน ก็บ่แปลกดอกแม่ แต่ว่าจังซี่เด้แม่ หยัง สำลีกับอ้ายกำธรอายุยังน้อยอยู่ เพิ่งจะ 15 16 ปี ก็อยากเรียนต่อให้มันมีอนาคตไกลๆ อนาคตสูงๆ แต่ว่าคันเจ้าบ่ส่งสำลีกับอ้ายกำธรนี่เรียนหนังสือ สำลีสิไปเอาผัวฝรั่ง ฮะ ห่วย อีนี่มันบ่ได้เคยเว้าเล่นจักเทื่อเด้ แม่ใหญ่ คันมันเว้ามันไปอีหลีเด้ อีอันเนี่ย ข้อยสิไปหาผัวฝรั่งอยู่พัทยาภูเก็ตพุ้นดอกแม่ มันสิบ่เจอฝรั่งขี้นกซะบ่แม่ใหญ่ นกบ่นกก็เอาละคราวนี้แม่ หล่าเอ้ย อย่าเฮ็ดบาป อย่าเฮ็ดเวรแม่ถอ สำลีสิให้แม่กราบ แม่ก็สิกราบ สิให้แม่ขอ แม่ก็สิขอละกำธรเด้อ อย่าเฮ็ดบาปผู้เฒ่าหลายสู แม่เอ้ย มีบ่เด้ ลูกอยากไปเรียนเอาวิชาความรู้ ว่าเฮ็ดบาป สิมากราบลูกจังใด เจ้าสิให้ลูกอายุสั้นติแม่ ก็ย้อนหมู่เจ้าลื่นความพ่อความแม่ ผีแก๊สมึงเข้าหม้อนาหกนาเหียเด้ล่ะ โอ้ย จะแม่นสมองโบราณคักเนาะเจ้านี่เนาะแม่ ข้อยถามแหน่แม่ ว่า ที่เจ้าเว้าขึ้นมาว่าคนเฮ็ดไฮ่เฮ็ดนาเฮ็ดเกษตรร่ำรวยนั่น เขาเอาหยังมาเฮ็ดอีแม่ บ่แม่นวิชาความรู้ติ ก็เอาความรู้นั่นล่ะ เออ ปลูกผักนางอ่างหญ้านี่ คันบ่มีความรู้ไปร่ำเรียนมานำหม่องนั่นหม่องนี่ มันสิงาม มันสิดกติแม่ ข้อยถามแหน่ บ่ เขาเอาหยังมาเฮ็ดซั่น ไปเรียนแล้วก็เอาความรู้มาพัฒนา นั่นบ้าน ตั๊ว มีแต่พื้นที่ มีแต่ขี้ดินขี้ดอน แต่บ่มีความรู้ มันก็ส่ำนั่นล่ะแม่เอ้ย ให้หมู่ข้อยไปเรียนซะ แม่สิเว้าอีกคำตอบสุดท้าย บ่ เอา เฮ็ดจังใดล่ะอ้ายกำธร ลาวยืนยันกระต่ายขาเดียวว่าบ่ แม่บ่อยากเป็นหนี้อีก แม่นแม่ตายลงไปอยู่ในนี้ เงินฌาปนกิจก็ใช้บ่หมด หนี้นั่นน่ะ หนี้ย้อนส่ง ใช้แต่หนี้จนตายก็บ่หมด เพิ่นว่า บ่อึดแล้วก็บ่อยาก แม่นอึดแม่นอยาก ฟังดีๆ เด้อ แม่นอึดแม่นอยาก บ่อึดแล้วก็บ่อยาก ใช้แต่หนี้จนตายก็บ่หมด ไปถามพญาจำไว้นี่นะ ใช้หนี้แต่ตายก็จนบ่หมดตั๊ว ใจเว้าปวดหลาย แม่เอ้ย เจ้าสังกล้าเกิดเป็นแม่คนเนาะแม่เนาะ ห่วย แม่ หยัง เป็นแม่คนแท้ๆ มีความคิดทำหางอึ่งนี่บ่ แม่นอยู่ดอกพี่ หมู่เจ้าใหญ่มาซุมื้อนี้ก็ย้อนความคิดแค่หางอึ่งนี่เด้ หมู่เจ้าอย่าประมาทสาดคุณพ่อกับแม่ พ่อใหญ่แม่ใหญ่ คันฮู้ว่าจังซี่ข้อยบ่ใหญ่มาดอก คันสิฮู้ว่าแม่ซั่วๆ จังซี่ ห่วย ข้อยตายแต่อยู่ในท้องเจ้าแล้ว กูสิกั้นใจตายแม่มันก็อยู่ในรกพุ้น คันสิฮู้ว่าเกิดมาแล้วมีแม่ซั่วๆ แบบเนี้ย ลูกอยากไปเรียนเป็นครูเป็นนาย พัดห้ามลูกบ่ให้ลูกเรียน มันมีแม่บ้านไหนเป็นจังซี่ นี่แม่ใหญ่สาว นี่แม่ใหญ่สาวนี่เป็น ลาวแฮ่งส่งเรียนครับ ตั๊วหลานลาวส่งเรียนมาสี่ห้าหกคนพุ้นตั๊ว ก็สร้างปอดแม่ใหญ่สาวโลด เจ้าซั่งเขาตายแทนผู้เขาตายแน่เนาะ ซั่วหลายก็ได้ แม่ใหญ่สังวรเอ้ย เกิดมาแทนข่อยซะมาเฒ่ามา มาอยู่กันนำแม่ใหญ่อันบุตรดีซะ บุตรสาซะมา มาไปสาปานำกันโลด ผัวกับเมียหมู่เจ้ามา ไปโลด ไปอยู่นำพ่อใหญ่สังวรโลด เอาเชือกไปผูกโลด แม่เอ้ยแม่ ไทบ้านไทเมืองเพิ่นอยากสิให้ลูกเจ้าของมีอนาคตที่ดี อนาคตที่ก้าวไกล บัดลูกเจ้าสิมาหาเฮ็ดไฮ่เฮ็ดนา ย่างหน้าแดดหน้าดำตากไฮ่ตากฝนอยู่นี่บ่แม่ เออ เอาจังซี่ซะแม่ เอาจังใด เจ้าตายใหม่เกิดมาเป็นลูกข่อยซะมา ข่อยสิส่งเจ้าเรียนดอกแม่ เบิ่งแหน่เป็นหยังแม่ใหญ่ คำลูกที่เว้ามันเป็นตาไปเจริญไปหน้าบ่หมู่เจ้าว่า หมู่เจ้าถ้าเบิ่งยามไปหน้าเด้อ ลูกเต้าเว้าบ่ดีกับพ่อกับแม่ เฮ็ดให้พ่อให้แม่น้ำตาตกใน ข้าวปากข้างหน้ามันสิเป็นจังใดแม่ใหญ่หนูเอ้ย โอ้ย กูบ่จุก กูบ่จุก กูบ่ พ่อใหญ่ล่าไปไสเนาะ มาเด้อ พ่อใหญ่ล่ามาเอากับแม่ใหญ่หอยเนี่ย แต่สิเอิ้นมาเอาแม่ใหญ่หอยจังใด ข่อยสิให้ลาวไปส่งอยู่ บขส. อ้าว ไปส่งผู้ใด ส่งข่อยนี่แหล้ว สิพากันไปไสบัดทีนี้ หนีลงแม่มันกรุงเทพฯ พุ้นแม่แบบเนี้ย แม่นอยู่อ้าย ห้วย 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 อย่าเด้อ อย่าเด้อ ข่อยสิเก็บห่อผ้าห่อแพเรียบร้อย ข่อยจะไปนำแม่กับ บ่มีไผหลกกล้าจะดำนา บ่หลกก็บ่ต้องหลกมันละ พุ้น เอาไฟสุมถิ่ม ผู้ใดสิไปขายของให้แม่ยามมื้อแลงบัดทีนี้ แม่ใหญ่สาว จิตโตแม่ใหญ่สาวแล้วมันกิน 5 กิน 10 วัดเครื่องหนึ่ง กรรมการเครื่องหนึ่ง วัดเครื่องหนึ่ง กรรมการเครื่องหนึ่ง งานแล้วๆ ถวายพระ 200 หนึ่งตัว บ้านหัวหน้าเดียว เดี๋ยวจักบาทก็เอาโลด บ้านสองเปื่อยบ่เป็นเด้อ เป็นคือกันนั่นล่ะ เถียงเอาแม่มันเหมือนโลดล่ะ ลองเบิ่งโลด แม่ อย่า ข่อยบ่อยู่อีหลีเด้ แม่นผู้ใดเนี่ย โพโลเพเลมานี่คืองามกว่าหมู่แท้เนี่ย สอยอยู่ข้อม่วนก็มาจะเปลี่ยนกัน อย่าไปจับดู มา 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 สำลี อ้ายสิพาหนีลง ไปไสบัดทีนี้ สิไปไส แต่งเสื้อผ้าไปไสเนี่ยบัดทีนี้ ตายแล้ว แม่ใหญ่สาว แม่ใหญ่ไล่ แม่ใหญ่ โอ้ย แม่ใหญ่บุตรสา แม่ใหญ่บุตรดีเอ้ย ไปอีหลีบัดทีนี้ เห็นแต่ดากมันลิงกิงลิงกิง พุ่นเลย พุ่น พุ่น แม่ใหญ่ร้องก็มาแล้ว ย่างจุจ่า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 มาเด้อบัดทีนี้ โอ้ย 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 ตายแล้ว ตายแล้ว โอ้ย ไป กล่าวถึงนางสาวสำลี หลังจากที่ได้หนีจากแม่มาก็เป็นเวลานับนานหลายปี ล่วงเลยผ่านมาได้ ได้มาทำงานอยู่ที่จังหวัดกรุงเทพมหานคร เพื่อขับรถยนต์ส่งผัก บัดนี้กล่าวมาถึงนางสาวสำลีอีกครั้งหนึ่ง เมื่อนางสาวสำลีคิดใคร่ครวญว่าอยากจะได้เงินจากมารดา เพื่อเอามาเป็นทุนค้าขาย จึงได้ตั้งใจแล้วก็พูดกับสามีว่า วันนี้จะเดินทางลงไปสู่บ้านที่จังหวัดร้อยเอ็ด เพื่อที่จะคุยปรึกษากับมารดา ก็มีนกาละครั้งนั้นแล บัดนี้นา บัวสลับขยับเรื่องละ เลี้ยงสุนทรตำหน้าที่ พ่อกาวีดอกแต่งแต้ม กำลังเขียวเล็งปากกา นะ เพื่อผลงานที่ล้ำค่าแปลกใหม่ ทันสมัยให้สมใจคนผู้ฟัง เอ้ย คดีไปตามเรื่องแน่ละ เพิ่นบอกว่าให้ผู้ใดเถียงสอ ผู้เพียรภูมินั้นแสนบาป ใผอยากทราบเหตุขอ อยากคืนบ้านก่อนลูกหลานนะ เอาในตอนนี้ขอกล่าวต้านลูกสาวชื่อสำลีโกงเนละ ลงสลากตามความจริงบ่กล่าวเสริมดอกพอน้อย สิขอต่อยไปตามขอบทกาวีอาจารย์แต่ง สำลีน้อยดองแดงไปเนา ข้างอยู่วังกรุงนะ ดวงชีวิตบ่เด่น ลุงมีกิ่งขี้ คือกับเขากะหังพอ ดอกทำเนาได้คู่เคียงที่สมแมงเดละ อันความฮักความแพงของผัวนั้นบ่มีวันว่าสิห่างละ อาชีพผัวคือขับรถดอกรับจ้างละ พอได้ดอกสืบวันนะ เอาสำลีนางดอกนี้ นั่นบ่ได้เฮ็ดดอกแนวใด เล่นไพ่กบเล่นไพ่ตองละ สูบยาซองใส่ฝนมอบตนให้ผัวเลี้ยงนะ ลามีผิดเถียงนอกันบาง ธรรมดาบ่ถึงยา ผู้สามีภรรยา ไผกะคงสิทราบ หัวบ่จำต้องดอกแน่น้ำเนียมนะ เมื่อวันนี้ทั้งไปกำผู้ผัวมิง ของดิฉันว่าอยากหันมาหาเรื่องการขายข้าแน่ละ มีเงินมาจากหนึ่งก่อนละ สิซื้อผักมาขายส่ง บนรถเก่าร้านอากง บ่ทันโดนดอกทอก้อย เงินต้องได้ดอกฝากครั้งนะ อ้าว ผัวนั้นว่อนดอกเหนียวลังบอกสั่งละ ไปขายมูลว่า เป็นทุนประเดิมขายส่งผักในตอนเช้าละ สำลีฟังทั้งผัวเว้าเห็นดีตามคู่สู่อย่างละ ตัดสินใจสิเดินทางละ สู่ร้อยเอ็ดเจ็ดปอง เยี่ยมเพื่อไปเยี่ยมแม่อยู่เฮือนเนียมนะ สิไปเผยดอกเอ่ยเอื้อนเว้าต่อแม่มันดาเนละ ล้อไถนาจักสองแถวแอว เอาดอกเงินค่าละ คันมารดาบ่ขัดข้องสินำความฟ้องห่างละ อันสิทธิมูลมังทุกคนนั้นจะต้องได้ยิงตัวข้อยเป็นผู้ยิง นะ มีสิทธิดอกอย่างยิ่ง โดยเฉพาะลูกสาวปายละ ต้องได้หลายกว่าไผไผสิใน เอาดอกเบิดเกลี้ยงนะ เถียงกะเถียงโตกะโต คาลามันดา เนาะขัดวาดบ่ขยาดดอกย้อน ย่านอันใดแท้ว่าทอใหญ่นะ อ้าว ตื่นเมื่อเช้านางโรดเปิดไทย ในตรงใสเมืองร้อยเอ็ด เบียดตรงไปอำเภอศรี ต่อรถยนต์จนถึงบ้านเด้ พวกเฮือนซ่านใกล้ๆ พากันลุ่มมาถามข่าว ย้อนสำลีใหญ่เป็นสาว อยู่กรุงเทพฯ อ้อย ต่อยไผกะหุ่มดอกเอ้ยถามนะ ไทบ้านบ่ดอกฮู้ ซ้ำว่ามีลูกดอกมีผัว ทำโตเป็นดอกคือสาวผู้แต่ ให้จ๋าจ้านะ มาเฮ็ดงานอยู่กรุงเทพฯ กรุงไทยกะหลายฟ้าลาปี้ยายสาว บัดทีนี้ผัวขับรถแท็กซี่ อีแม่เอ้ย หน้านี่มันเป็นโควิด เฮ็ดจั่งใดจั่งใดกะหาลูกค้าก็บ่ได้ จักสิเอาเงินไสมาต่อยอดอีแม่ เสียค่าเช่ารถมื้อหนึ่งมื้อละพัน 1,500 หาเงินมาก็ยากอีแม่เอ้ย ผัวเลยบอกว่า สำลี เจ้าก็ลองไปบ้านเกิดเมืองนอน บ้านเก่าเมืองเดิมจำแน่เป็นหยัง ว่าซั่น ลองไปเว้าไปว่านำแม่เจ้าเบิ่งดู ยืมเงินนำแม่เจ้ามาจักแสนกว่าเบิ่งกันนะ มาลองลงทุนขายผักเบิ่งว่าอีแม่ บัดทีนี้ก็เลยตกลงกับผัวว่า เอาไปก็ไปซั่นตั๋วซั่นดอก มาฮอดบ้านฮอดซองแล้ว บ้านไหวหลึม อำเภอเสลภูมิ จังหวัดร้อยเอ็ด อีแม่ เฮ็ดจั่งใดน้อบัดนี้ อ้าว สั่งมารดาหาข้าวเจ้ามาหุงกินเทิงทอดไข่ ข้าวเหนียวกินดอกบ่ได้ เพราะมันง่วงออกฮ้อนคอมนะ เซาตะเกียงพวงพ่อ เมาเจ้าพายุ เอามาจูดสุดที่ลำดอกคันเหลือ บ้านนอกอึดไฟฟ้าเด้ละ พวกคณะฝูงเพื่อนกลับเมือเฮือนดอกมิดมี โอกาสดีของสำลี กะเลยเปิดผ้าม่าน กังจาเว้าเด้มนา ต่อแม่ตนนั่นละนาเด้ละ พ่อแม่โยมเด้ โอ้ นี่น้อมเด้ม โอ้ย พ่อแม่เอ้ย สาวไปหาเงินหาทองกลับบ้านมาแม่ใหญ่ แต่งอันนั้นก็บ่ถืก แต่งอันนี้ก็บ่ถืก จั่งว่าจั่งใดบ่ลูกสาวผู้ข้าแม่ใหญ่เอ้ย จั่งข้าวเจ้าก็ว่ากินบ่ได้พะนะว่า จักสิแต่งว่าจั่งใดนำกะดอกกะแด้แม่ใหญ่ ตะเกียงเจ้าพายุจั่งซี้ จั่งบ่ไปเซาหลวงพ่อมาว่าเฮ็ดหยังแม่ใหญ่เอ้ย ตั้งแต่กี้ก็คือมีแต่ตะเกียงซื่อๆดอก อันสำลีเอ้ย จ้าแม่ เจ้าเป็นหยังคือบ่ ยามคนมาน่ะ เป็นหยังคือเว้าไทยกับเพิ่นล่ะ เป็นหยังคือบ่เว้าธรรมดากับเพิ่น อ้าว สำลีก็ไปอยู่กรุงเทพฯ กรุงไทยก็หลายฟ้าหลายปีก็เลยติดคำไทยลืมคำข้าวเหนียวซะละจ้าแม่ อันนั้นเขาเอิ้นว่าลืมกำพืดเจ้าของตัวนั้นล่ะ มันบ่ใช่เด้นาง โอ้ย มันบ่แม่นดอกแม่ สำลีก็เว้าไทยเขาเจ้าฟังซื่อๆ บ้านนอกบ้านนาบ่ฮู้ว่าภาษาไทยเป็นจั่งใดเนาะแม่ โอ้ย อันเป็นจั่งใดมาจั่งใดก็นางเอ้ย แม่เอ้ย เว้าให้แม่ฟังเบิ่งกะดู ที่สำลีมามื้อนี้ สำลีก็มีแนวสิมาเว้ามาว่ากับแม่นี่แหละจ้าแม่ ว่า ตั้งแต่สำลีนั่นน่ะ หนีไปเฮ็ดการเฮ็ดงานพร้อมกับไปกำท่อนตั้งแต่คราวพุ้นก็หลายฟ้าหลายปีแล้ว ก็ไปลงทุนเซารถแท็กซี่มาขับ ก็พอจับพอบายอยู่ดอกแม่ แต่ว่าพักหลังๆมานี่เจอเศรษฐกิจพิษโควิดเฮ็ดเส้นจะได้แม่เอ้ย ลูกค้าก็บ่ค่อยมี รถก็บ่ค่อยได้ขับ เงินบาทกะแข็งค่า หาเฮ็ดงานอีหยังกะพอบ่ได้มุมปากเจ้าของอีแม่ บัดทีนี้ผัวของสำลีมันก็เลยบอกว่า ให้สำลีนี่นะ มาคุยกับแม่เบิ่งดู ว่าสิมาขอยืมเงินอีแม่จักแสนกว่าๆ สิไปลงทุนขายผักอยู่ตลาดเมืองทองซั้นเด้แม่ แม่นหยังก่อ แม่นหยังก่อ เว้าใหม่ก็ดู อันที่มามื้อนี้ว่าสิมายืมเงินแม่ไปลงทุนขายผักอยู่ตลาดเมืองทองซั้นเด้ ตายบ่แม่อีหนู ข้อยว่ามันสิเอาเงินมาข้อยใช้ มันบ่แม่นตัวนี้ นั่น เห็นบ่ โอ้ย แล้วบัดนี้ มารดาแก้วละแนวแทนนั้นปั้นรอ พวงได้ฟังภาคข้อลูกสาวเว้าดอกเอ้ยคันนะ พี่น้องเอ๋ย เกิดสะทกสะท้านหนาวสั่นดอกในสวง ดวงมโนรันทดโศกกะสันดอกแสนสั้น ละเหลือใจนี้ ปั้นด้วยมือ จนเป็นหม้อ เอาเผาไฟจนแข็งแกร่ง บาดสิต้ม บาดสิแกง โลดบ่มีหม้อใส่ ดอกไทยเอ๋ย จั่งแม่นสวย เปรียบประมาเบิ่งด้วย คือเลี้ยงลูกจนเป็นโพ จนว่าโตจนเป็นนาย แตกสาวนอขากัน บาดมารดาสิพิงเพิง ใส่เอ้ยใส่ปัดใบโลน เหลือแต่ต้นโคโล ทั้งสิลมดอกทับหัว สำลีเอ๋ย แต่เกิดมา บ่เคยสอนให้ลูกชั่ว สอนให้แต่ทำความดีเด้อนางเด้อ อ้าว ภาษามายืมเงินซื่อๆ ก็สิว่าลูกชั่วบัดนี้ ให้มีบุญมีคุณ ต่อผู้เพียรถนอมเลี้ยง ได้ยินเสียงลูกสาวหล่า ว่าเอาผัวเข้าฮ่วมบ่อน เอ้า ของแซ่บของนัวมันก็อยู่นำผัวน่ะตัวแม่ เจ้าสิค่อยเอาขนไก่แง่เอาซั่นบ่เดี๋ยวนี้ ผู้เป็นแม่นั่นอ่อนซ้อน น้ำตาไหลยาวยาวคะนิง พ่ออดีตหลัง ละลีเอ้ยลี ไทบ้านไทเมืองก็ยังร้องเพลงให้ฟังอยู่นั่นแหละแม่ ร้องว่าหยัง งัดทังงัดทังงัดทังงัด งัดทังงัดทังงัดทังงัดเนี่ย อีงัดใหญ่เอ้ย อีงัดใหญ่คือบ่ไปให้มันรอดเนี่ยเนาะ ยังมาเอาเงินแสนนำแม่อยู่เนาะ ละลีเอ้ยลี ละความหวังพังตลอดสิ้น ลูกสาวสร้างดอกมลทินให้แก่เฮาผู้เป็นแม่ ลูกคำเอ๋ย ว่าจั่งใด สร้างบ่สงสารแน่แล นำชายไปอ้อยจ้อย สลึงเฟืองบ่ส่งมา นั่นล่ะ มันจะบ่ยากเลี้ยงผู้เลี้ยงคน แล่นนำเขาโลด มันแล้วทีเดียวโลด มันแล้วจัดโลด ละลีเอ้ยลี เอิ้นหยังดูแท้แม่เดี๋ยวนี้ ซ้ำว่าแม่บ่มีญาติพี่น้อง ญาติมิตรดอกวงศ์วาน คำโบราณเปิ้นสิสอน บ่ห้ำฮ้อนดอกบ่ดี ปล่อยให้ลงกรุงพุ้น หวังกินดอกนำลูก บาดฟังแล้วบ่แล้ว เหลือใจข้อย เหลือใจอีหยังเดี๋ยวนี้แม่ ละเงิน 100,000 บ่แม่นน้อย สิให้แม่ไปหาใส่ดอกคำเอ๋ย โย มันสิยาก ละยืมไผไผเขาสิยอม บ่แม่นสองเนาะ 300 ละคำเสนอของน้อยสำลีนาง แม่ขอกราบ อย่าเฮ็ดบาปแม่ท้อนาง อย่าใส่กรรมแม่ท้อเท้า แม่ยอมแล้วล่ะ ให้แม่ขอนั่นดอกนา บอกกับแม่แต่ อีนางเอ้ย ฮ้องขึ้นดังๆ ภาษามายืมเงินซื่อๆ ก็ได้ ความเว้ามันเจ๋งคักเจ๋งแน่ บ่ส่งข่อยเรียน ข่อยสิไปเอาผัวฝรั่ง ไป 7-8 ปีแล้วสิมาถางมูลพ่อมูลแม่ มันใช่บ่ แม่ มันถืกอยู่บ่ ถืก บัดนั้นคือว่าเจ๋งคักแท้ เจ๋งอีหยัง 7 ปีก็บ่โทรศัพท์มาหาแม่จักเทื่อ เงินสลึงหนึ่งมันก็บ่ส่งข่อยมา คันแม่นข่อยบ่มีเงินผู้สูงอายุ จ้างข่อยก็บ่ได้ไปทำบุญนำหลวงพ่อใหญ่กองดอกแม่ใหญ่ แม่เอ้ยแม่ พ่อใหญ่จำไว้นั่นนะ ว่าจะจับมือไมค์ขึ้นยามใด วันนี้ขอประกาศ ตอนเริ่มเขาก็ว่า เสาศาลาก็ประกาศ กุฏิที่จะสร้างใหม่ทุบหลังเก่าก็ประกาศ จักสิเอาเงินใสมากระดักกระดอ จักเป็นผัวผู้ใดประกาศเช้าประกาศแลง ประกาศแลงแล้วก็ประกาศเช้า ผู้หากินเช้าก็มาสิตายแล้ว ลูกก็มาสิมาไถ ไถ ไถ โอ้ย ก็อยากตาย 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 ก็อยาก ตายซะแม่ ตายโลดหั่นแม่ ตายโลดแม่ เอาเงินประกันมาให้ข่อยใช้นี่แม่ กูบ่ตายให้คนเว้าพื้นเด้อ นั่นเห็นบ่ซั่น เรื่องใดกูสิตาย คันหมู่แม่จำวัดจำวาบ้านหัวหน้าบ่ตายก่อนจ้างกูก็บ่ตายเด้อ แม่ยายสาวแม่ยายหนูส่วนเขาจะบ่ตายแล้ว แม่ยายบุตรดีฮะ อยู่ยืนตัวหั่นน่ะ ผู้ใดอยากตายก็ตายโลด ถ้ามันยังสังวรน่ะ แม่ หยังอีก ย้อนว่ามีความทุกข์หมองหมองใจเสียนี่จังมาหาเจ้าเสียนี่แม่เดี๋ยวนี้นั่นน่ะ คันแม่นบ่มีความทุกข์มันคือสิบ่คิดเห็นหน้าแม่มันเนาะ อีจ้อยๆ อีปากแป๋ๆ อีเสียงน้อยๆ เนี่ย โอ้ย ก็เห็นอยู่ คิดเห็นอยู่ตลอดน่ะ แต่นั่งขี่ก็คิดฮอดเจ้าอยู่แม่ บัดได้ผัวบัดซั่นแม่ใหญ่ข่อยเลี้ยงมาแต่ทอตีนฝาหอย เงินมันสิสมมาปงมาสมมาข่อยจัก 500 มันก็บ่มี พุ้น เอ้า ข้อยก็ฮักผัวข่อยเนาะแม่เนาะ จะสิข่อยเฮ็ดจั่งใดซั่นน่ะ มันก็ว่าบ่แต่งก็ได้ดอก ไปอยู่นำอ้าย อ้ายสิเลี้ยงเอา มันก็เลี้ยงข่อยอีหลีเด้แม่ ก็เลี้ยงข่อยย้อนฮ่ำย้อนกล้วยอยู่เด้แม่ คันว่าเลี้ยงฮ่ำเลี้ยงกล้วย มันคือสิมาเอานำแม่อีก บ่ บ่ให้ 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 แล้วก็บ่ให้ แม่นหยังเกาะ บ่ให้ ตั้งแต่ก่อนแต่ตะกี้เจ้าก็บ่ให้ข่อยเรียนหนังสือ บัดนี้ข่อยมาขอเงินนำเจ้า เจ้ายังบ่ให้ข่อยยืมอีกอยู่ โอ้ย สิให้หรือบ่ให้ เฮ้อ สิให้หรือบ่ให้ เอาใบหน้ามาเบิ่งกันน่ะ เอาใบหน้ามาเบิ่งกันน่ะ อยู่ไสใบหน้า อยู่ในตู้ โอ้ บ่แม่น อยู่ไสเกาะ บ่แม่น อยู่ในตู้ไว้ที่กูจะค้นหา โอ้ย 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 พอแล้ว ตายแล้ว พอแล้ว โอ้ย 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 พอแล้ว โอ้ย นี่ โอ้ย โอ้ย มันมีหน่อยๆ หนึ่งเนี่ย เท่าไหร่ล่ะนี่ ใบหน้าหยังคือว่าบัดนี้ ฮะ ใบหน้าหยังคือเขียนว่าบัดนี้ บัดนี้ ตัวมันก็ว่าบัดนี้คือใบนามันว่า โอ้ย มันคือส่วนข่อยได้อยู่แม่ใหญ่ มันคือปองแต่บัดนี้ นี่ใบนา บัดนี้คือใบนามันว่าจังซี่ แม่งฮอดตาคุดอีกต่างหากแม่ใหญ่ โอ้ย เนี่ย หมดแล้วเด้อใบนากู ขอซะ 10 ไร่ ขอซะ ก็จะไปจำนำแม่ใหญ่สาว เอ้ย แม่ใหญ่สาวถูกจังหัวเหียดนี่ไปโลด ร้อยละ 7 ต่อปีก็สิเอา คันไปยังไปจำไว้คืออยู่ประกาศยามใดมีแต่ประกาศ ประกาศลูกเณรข่อยไม่มีมาม่ากินประกาศ ให้แม่ออกเอามาม่าไปจังหันพะนะ แม่ ให้ข่อยซะเด้อนาแปลงนี้แม่ โอ้ย อยากได้หลายก็เอาไปโลด คันสิมาขาเอาปานนี้ บ่แม่นมาขอดอก มันมาปล้นเอาตัวนี้ เอาแม่จ๋า คันแม่นว่าสำลีเอาไปแล้วเนี่ย สำลีสิส่งเงินมาให้แม่เดือนละ 12,000 อีหยังก็ล่ะ สิเอาบ่เงิน 12,000 ต่อเดือน เอาบ่ ยับเข้าใกล้กันแม่ใหญ่ เว้าเรื่องเงิน เงินคำนี้ เอาอยู่บ่เงิน 12,000 ต่อเดือนนั่น จักบาทก็นาง 12,000 บาท เบิ่งเด้อ สำลีไปเฮ็ดงานขายผักขายหญ้าอยู่กรุงเทพมหานคร อยู่ตลาดเมืองทองธานีนี่ สำลีนี่ส่งเงินมาให้แม่ เดือนหนึ่งนี่ 12,000 เอา บวกกับเงินคนแก่อีก 700 เป็น 12,700 เอาแม่ก็ใส่เบิดจะละต่อเดือนอีแม่เอ้ย คิดเบิ่งดีๆ โลดเจ้า บัดทีนี้ล่ะ พ่อใหญ่จำไว้เอ้ย เจ้าสิประกาศเช้าประกาศแลงประกาศสวยประกาศดึก ข่อยก็บ่ย้าน คันข่อยมีเงินเดือนละ 12,000 แล้ว ประกาศมาโลด บัดทีนี้ อีหล่า จ๋า สิส่งมาให้แม่อีหลีตินาง ฮะ มึงอย่าตั๋วผู้เฒ่าเด้อ แม่นหยังเกาะ สิส่งมาให้แม่อีหลีติ เอ้า บ่ส่งจังได๋ คำพูดที่ออกจากปากสำลีแล้วนะ คำพูดจะทำให้คุณแม่ ข้าพระตุ้ย ข้าพเจ้า โอ้ ข้าพเจ้า บ่บักน้อยมาตื่น ข้าพเจ้าติ มันตื่น แม่ แม่จ๋า ว่าหยังไดนาง อัน สำลีว่าจังซี่เด้แม่ คันแม่นว่าสำลีไปผู้เดียวนี่ย้านเขาบ่ให้หลาย ก็เลยว่าสิเอิ้นอีแม่ไปนำซั่นเด้ บ่ให้แม่ไปนำติล่ะ แม่น โอ้ อ้ แม่ บ่ยากเด้ล่ะ บ่ยาก บ่ยาก นั่งรถดีๆ แน่ โอ้ย โอ้ย รถหยังนาง ซาเล้ง หา ซาเล้ง โอ้ย คือบ่เอารถไฟฟ้ามาให้แม่ขี่ ก็ยังมีหนูเนี่ย ไฟฟ้า ข้อยสิพาไป นี่ๆๆ อบต. นี่ ข้อยสิพาไปอำเภอบรบือนี่ เอาเร็วๆ ขึ้นรถเร็ว ๆ โอ้ย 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 แต่ โอ้ย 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 แม่ โอ้ย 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 ยังอีก มอเตอร์ไซค์เจ้ามันคือยันยากแท้ ฮะ มอเตอร์ไซค์เจ้ามันติดยากแท้ จะไปจอดไว้ข้ามถนนคือจังแม่ใหญ่หนูเด้อ ย้านพะนะ เอาข้ามถนนบ่ได้พะนะ โอ้ย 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 หัวมันนี่สามารถติดยากที่ซ่าเด้อ โอ้ย โอ้ย เต้น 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 โอ้ย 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 แม่มา มา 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 แม่ ตายแล้วบัดนี้แม่กู กูมาแล้ว แม่ กูเยี่ยวแตก กูเยี่ยวแตก เยี่ยวอีหยังคือเป็นก้อนอยู่หั่นน่ะ สิ้นกะสิ้นกูอยู่นะ แต่ว่ามันเยี่ยวผู้ใดเนี่ย แม่ อันอีหยังอยู่ใต้สิ้นเจ้าอะเนาะ ขี้หยอด เอ้ย อีแม่ซะว่าเป็นตาขี้เดียดแท้ อีหล่าเอ้ย มึงจะปากไปปากมาดู กูอยากอายคน อีแม่ สิ้นกะสิ้นแม่อยู่ดอก เจ้าว่ามันฉี่แม่ ไปหาเปลี่ยนอยู่นะ อำเภอ ไปเปลี่ยนห้องน้ำอำเภอพุ้น อีแม่เอาสิ้นมาเปลี่ยนบ่นี่แม่ แม่สิเอาลายมันถืกมาใส่ทางหน้าก็ได้ เอาทางหน้าไปใส่ทางหลังก็ได้ล่ะ ปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ เอามาแล้วล่ะ แม่ เออ เอามาสั่นมา เดี๋ยว ได้แล้วล่ะแม่ นี่เด้ เท่าใดแม่ เอามา 150,000 เอามา เอา 150,000 เด้อแม่เด้อ เอา บ่ เอา 120,000 ก็พอ เออ พอดีล่ะ เอาฝากไปอ้ายเจ้านำ 20,000 ให้เท่าใดก่อ ให้กำธร 20,000 ให้กำธร 20,000 แม่น เด้อล่ะเด้อ อ้อยเข้าปากสั่งจังได๋กู เด้อ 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 อย่าลืมเด้อ จ้า ฝากไป จ้า แม่ ว่าแม่ฝากมาให้ ว่าสิเด้อนางเด้อ จ้าแม่ ฟ้าวไปเด้อล่ะเด้อ จ้าแม่ เสร็จกูละบัดนี้ อ้อยเข้าปากสั่งจังได๋สิขายบัดนี้ เงินตั้ง 120,000 อีแม่ เนาะ จังได๋จังฝากไปให้กำธร 20,000 เข้าถุงแล้ว เข้าปากอ้อย อ้อยเข้าปากสั่งแล้ว จังได๋ก็บ่คายออกมาดอก อ้อยนั่นน่ะ ฮะ เออ มันบ่เสียดอกงานนี่อีแม่ ถือมานำพร้อม บัดนี้นา ตอนนี้เติมตามไตละ ให้ผู้ฟังอย่าเฝ้าบง อนุสนสืบเนื่องละ สำลีข้อยผู้ลูกสาวนะ ยามเมื่อผีเข้าเจ้าสิงสู่ ในดวงใจผู้แต่ ไทยภาษากลางปล่อยวางภาษาพื้นนี่ละ คนสิแซวอยู่วุ่นวุ่น นินทาขวัญแล้วกายา สิด่า หมาสิด่า หมาบ่เคืองฮ้อนทอทุรีนะ ฉันอันนั้นผู้เอ่ยที่ทำหน้าที่ดอกดุดันเนละ สิสั่งฉันองค์แสดงแสงโลดเด้อผู้ฟังเจ้าละ บัดเทศเศร้าไผเหม็นหน้า จังพากันเอาค้อนควงละ คันบ่ห่วงดอกย้อนย่าน บ่สะท้านทอมีดงาเด้มนะ อ้าว พากันแซงโลด ทอหน้า บ่เงิดดอกคนสัง ฝากลือดังกว่าเสียงผู้ ซาไกลกว่าเสียงฟ้าเด้อละ บ่หัวซาดอกทั้งข่อย คนแห่งสังพันแห่ง กินข้าวแซ่บแบบฉบับเลือดนักสู้ สิคายิ้มบ่แม่นแนวนะ เมื่อสำลีได้เงินแล้วต่อมาอีกมื้อวันสามเด้อ สาวคนงามผู้เมากุ้งจังสัง ลามารดาไทยละ ขออยู่ไปเถาะเด้อเจ้า เงิน 1,200 ลูกสิส่งละ คันบ่เห็นอย่าว่าโกง หาลูกคนย้อนไขขา เงินใส่กะขาดมือเดิมนะ อ้าว การลงทุนดอกใจซื้อเป็นการเสี่ยงดวงชะตาเด้อละ ขอบพระคุณพระมารดาที่แม่ให้ดอกนาช่วย นะ หาลูกรวยยังนึกไว้ละ สิมายามอีกจักเทื่อ เมื่อบ่รวยสิบ่โค้งอีหลีนั้นให้แม่ลืมนะ แม่นว่าฟ้าสิฮ้อง เติมยาสิคืด ดอกน้ำมันเหลือสิหันมาทำนา ส่วนบ่มีดอกทั้งข่อยละ ที่ลูกลอยเอาผัวซ้อน คำเดียวบ่บอกแม่ อย่าว่าลูกหนีแปร กว่าสิมาดอกเว้า เจ้ายามถึงห้องยันลักเหยนะ เอาจังได้เฝ้าดอกลำเตย บ่ได้ห่วงเสียงแคนว่า ลูกแสนกะจำเป็นเมื่อรักกันต้องขันรวมแน่ละ เจ้าสิว่าเกินความประเพณีข่อยบ่เกี่ยว สำลีในข้าวเหนียวหันไปกินข้าวเจ้าละ ใจของมันจังด่วนเฝ้าเอาผัวซ้อนบ่ห่วงไผนะ แม่เอ๋ย พอสั่งแล้วกะจังเฝ้าดอกย่างยาย ย่างดอกลงเฮือน เอื้อนเอากวนดาวลุงหลง ส่งอำเภอแต่ยามเช้าเด้อละ ต่อรถยนต์จนถึงเท่า รังนอนบ่อนเคยอยู่ ผัวกะยิ้มดอกรับสู่ เห็นเงินแบงค์แสนกว่าปายนะ 2-3 เดือนตะล่วงย้าย ตั้งแต่ขายดอกส่งผัก ดาวรถยนต์ให้ผัวลัก เครื่องกะเสียทุกวันมื้อเด้อละ เงินขาดมือเอิดค่าซ่อมนะ เขายึดคืนไปเปล่าๆ ละ แนวว่าซื้อดอกรถเก่า มันกะพอดอกส่ำนั้น การค้ากะขาดทุนเนี่ยนะ ในครอบครัวเกิดเรื่องวุ่น พ้องผัวด่าดอกส่งศูนย์เนี่ย ว่าเงินมูลของแม่มึงโพดบ่คุณหรือคำนะ ส่งคือคำดอกผัวเว้า เอิดหนทางสิโต้ ตอบขอบว่ามันลุบย้อนเงินนั้นแม่นอีหลีละ ในที่สุดผัวจังเปลี่ยนหน้าที่ ไปเซารถออกมาขับจังพอ จับจังพอบาย บ่ฟืดหลายบัดยามใส่ละ เงินจังไหลมาพา ล่มลืมมันดาพองสังต่อ ล้อรถเด้อ ล้อรถเด้อ เงินที่เว้าสิเอาให้ทุกๆ เดือนเด้อนะ แม่เอ๋ย คอยจนหมดมอด เมียนกะบ่ส่งเนาะไปหา สัตว์ว่าผัวดอกพามี ฝ่ายมูลนั้นพาเจ๋งเด้อละ นอนฟังเพลงสบายยิ่ง บ่หวนคืนลืมบ้านนอก ขี้ไล่ให้ขี้ไล่เหมิดดอกทุกอย่างละ ขี้ไล่เบิดดอกทุกสิน ไฟฟ้ากะบ่มีนั่นละเด้อ เด้อนะ แม่นางเอ้ย โอ้ นี่น้อมเด้อ ฟังทางลูกสาวแล้วไปฟังต่อลูกชายคูณ เข้าลืมนามาลืมเจ้า พวกลูกหลานนำมาโปรดรับฟังให้จบเรื่อง อ้าว อาจารย์ครูบาแก้วเอ๋ย ออกมาสวมบทร้องของกำธรผู้ลูบคอง เจ้าสิเป็นจังนองสำลีลาบ่ละนอ กำธรเอ๋ย กำธรเอ๋ย บัดนี้ เก่า แม่ใหญ่เอ๋ย ฟังเสียงฟ้าดังมาเริดเถิดเฒ่า คิดถึงเฒ่าผู้อยู่เฮือน นางเบิ่งฝนซาเบิ่งฝนเอือน เหมือนน้ำแม่ไหลออกตาตอนจากมา แม่ละโตนแต่หากจำเนาะเป็นแล้ว ฟังเอาเด้อพ่อแม่แก้ว มาฟังเอาฉันสิว่า ฟังกำทอนพรรณนา เปิดสำนวนวาดเว้า ขอเชิญเจ้าให้เบิ่งไปนะ อ้าว เป็นจั่งใดล่ะพี่น้อง ผู้ฟังภาคบทขยาย ฮู้ความหมายลางๆ แล้วไปน้องกะโยมเจ้า ผักกะเดา หรือผักติ้ว ผักกะถิน หรือเกษตรจานทอง เพชรแกงขอน้อยละ ประพันธ์ถ้อยตื่มพยาง อ้าว ตอนนี้หันอวยหน้าละ ไปก้อยกาว บักกำทอน ไล่เมืองนอนศรีละภูมิ ไปอยู่กรุงตั้งนานเนิน ความเจริญนั้นพาให้ละ ลืมตัวไปทำความชั่ว เป็นลูกน้องของเจ้าสัว เฮ็ดบ่สาดเฮ็ดบ่เสือ เขาเลยฆ่าออกจากงาน พ้องได้เมียขี้คร้าน แต่งแต่เพศ ทาแต่เล็บ แล้วเว้าเด็บผัว ทุกคืนวันบัดขาดเขินเงินใส่นะ แม่ละใหญ่เอ้ย เฮ็ดอันใดก็บ่ได้ หาอันใดก็บ่ผ่าน คิดอันใดก็ส่ำกัน จับอันใดก็บ่ลง เลยหาข้างดอกหมู่ซาง ขายตลอดฮอดยาบ้า ทั้งยาดอบ ยาขยัน โตก็เป็นคนพาล เล่นเกเร หาเกเร เล่นดำเม เอิ้นอีกทีว่าเล่นไพ่เป็นประจำ ละแม่ใหญ่ เงินที่หามาได้ โลดมีไว้แค่ชั่วคราว ลางเทื่อเจ็บปวดร้าว ถูกตำรวจมารุมจับ โดนศาลปรับตั้งหลายที แต่บ่เคยสิเข็ดเขียว เมียแห่งเตียวดอกจูจี ยามบ่มีเงินใช้จ่าย เสียศักดิ์ศรีลูกผู้ชาย ก่อนสิได้ฮ่วมหล่อน พวกเฮาต้มหลอกพนังนะ คำที่เฮานั้นเอ่ยอ้าง ว่าคุณแม่ละของเฮารวย ด้วยว่ายืมรถเก๋งงาม หมู่กันนั้นมาใส่ละ นางพอใจตกหลุมรอ จึงยอมเป็นดอกเนื้อคู่ กว่าสิฮู้เลิกเตือน ก็สายแล้วจนเที่ยงวันนะ อ้าว ถึงปานนั้นเฮาก็ยังคุยอู้ ว่าแม่เฮารวยหลาย อยู่ภายในอำเภอเส แม้แต่หมาก็ยังรู้ เมียสู่เสียงชวนไปเยี่ยม บ่พาไปดอกจักเทื่อ ละครอบว่าย้านผู้เป็นเมีย มันสิฮู้ขี้ปืน ผัดเทื่อนั้นเทื่อนี้ ก็เลยจ่อยบ่ได้ไป เดี๋ยวนี้น้อจนหนไห้ จึงตั๋วหลอกผู้พันยา ว่าบิดานั้นตายไป แม่บ่มีผู้ใดเลี้ยง ฮู้ข่าวเคียงจากคนน้อง สำลีนางมาบอกข่าว ว่าสิไปรับเอา มารดามาจากบ้าน สิขายเสี้ยงดอกสู่แนว ขายจนเบิดตลอดแล้ว ฮับเอาแม่ขึ้นมานำ ทำกตเวที ตอบสนองปองตัง เมียได้ฟังดีแล้วล่ะ ว่าเอาติ แล้วแต่พี่ จึงฟ้าวจับรถแท็กซี่ ที่เคยใช้ดอกก่อนมา บอกให้แม่ บอกให้เมียนั่นอยู่ท่าละ ในบ้านเซา ตรงสลัมเขียวค่ำคืน บืนบกฮอดสถานที่เคยยัง เลยฝากฝังรถเอาไว้ในอำเภอดอกนำเพื่อน อดสายย่างจนฮอดเฮือน ที่แม่เนาอยู่ยังฟังเอาติ สิจั่งใดนั้นดอกนา สันหา พี่น้องเอ้ย เพิ่นว่า 10 ปีล้ำ 20 ปีล้ำ ก็บ่เห็นกวางมายามมั่ง เข้าขึ้นเล้าจั่งเห็นเจ้าเทื่อเดียว มาไปอยู่กรุงเทพฯ กรุงไทยก็ได้หลายฟ้าหลายปีแล้ว กลับมายามอีแม่นี่ เฮือนคือเส้าเก่าหมองแท้น้อ ลูกเต้า นี่บ่ ผู้เฒ่าอยู่บ้านอยู่ซองก็สิอยู่เป็นพอส่ำนี้ล่ะเนาะ ลูกเต้ามันถิ่มมันปามันปล่อย ลูกเต้านี่มันถิ่มมันปาผู้ปล่อยผู้เฒ่าตั๊วนี่แม่ เงิน 12,000 ก็หายมิดเยียบเลยแม่ใหญ่ ลูกผู้ชายแล้วก็แล้ว ลูกผู้หญิงแล้วก็แล้ว มันว่าสิส่งเงินมาให้ 3 เดือน แม่ แม่เอ้ย เออ ว่าอยู่เฮือนตัวละเนาะเท่านี้ เห็นคนกางเต็นท์ทั้งปุ่น ทั้งบ้านพ่อใหญ่สังปุ่น ลาวบ่ไปเอาบุญตั๊ว อันมันผู้ใดเนาะ แม่ เออ ห่วย ไปลี้หยังอยู่ในเฮือนฮ้อนปานนี้ คือบ่มานั่งใต้ฮ่มบักม่วงหน้าบ้านพี้ อยากอายคน ห่วย อายผู้ใด เฮือนเจ้าของแม่เนาะ ลูกเต้ามันบ่เป็นฝั่งเป็นฝา มันบ่สมความเว้ามัน แม่ อย่า โอ้ย ออกมาเนี่ยเถาะ ฮ้อน ข้อยบ่เข้าไปหาเด้อเดี๋ยวนี้ ไปเบิ่งกันเด้อแม่ใหญ่ เอะ เอ็ด จื่อได้บ่แม่ อุ๊ย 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 อีแม่ แม่ใหญ่ ข้อยถามแหน่ เออ ตั้งแต่อีพ่อตายไป เจ้าบ่เอาน้ำมันตังอิ้วหยอดจักเทื่อติ ประตูมาดังแฮงคักแฮงแน่ เออ เฮ้ย ไปจั่งใดมาจั่งใด คำแพงของอีแม่ ไปจั่งซี้มาจั่งซี้ล่ะแม่เอ้ย ก็คึดฮอดคึดถึงเจ้านี่แล้ว สูว่าสูมีแม่อยู่ติสู เอ้า สมาบอกคือหมาแท้บัดนี้ บ่มีแม่สิเกิดนำโกนดูติแม่ เออ ลืม ลืม แม่ฝากเงินไปให้ใช้ ได้ใช้บ่ล่ะ เงินอีหยังวะ เงินแม่ฝากไปฮอด 20,000 พุ้นตั๊วตานาย ฝากนำไผ เอ้า ก็น้องเจ้ามันขึ้นมาหว่าง 3 เดือนก่อนนั่นเด้ อีสำลีอะ แม่น เอ้า ฝากไปเท่าไหร่แล้วเท่านี้ 20,000 แม่มึงเนี่ย บ่เห็นจักบาทได้ล่ะอีแม่ เอา คือว่าจั่งซั้น ข้อยบ่ทันเห็นหน้ามันอยู่เด้เดี๋ยวนี้ ตายแล้วแม่ใหญ่ เจ้าเว้าเล่นหรือเว้าอีหลีเด้อเนี่ย แต่แม่สิคล้องใส่เงินนำมัน 12,000 อยู่นี่ 3 เดือนแล้ว มิดจัดคักก็ปอนอีปอยเอียนลงตุ่ม มึงเถอะ ลงไปนี่ล่ะอีแม่ ข้อยสิย่องหัวมันปานย่องเครื่องหมอน้อยพุ้นล่ะแม่เอ้ย อยากอายคนล่ะเอ้ย เงินทองบ่ตายหาได้ อย่าไปเฮ็ดน้องเฮ็ดนุ่งเจ้าคน อยากอายคน อยากอายคน อันแม่นหมู่เจ้าไปจั่งใดมาจั่งใด คำแพงของอีแม่ เอา ก็คึดฮอดเจ้านี่ตั๊ว จั่งมาเยี่ยมยามถามข่าวเนาะแม่เนาะ โอ้ย สาธุ พุทโธ ธัมโม สังโฆ บักกะโล รีสอร์ท แม่ เออ อยู่บ้านอยู่ซองนี่เป็นจั่งใด การกินข้าวกินน้ำมันกินดีอยู่ดีอยู่บ่แม่ ลางมื้อก็ไปขอข้าวนำหลวงพ่อใหญ่กองพุ้นละ ฮะ ลางมื้อก็ได้ไปลงขอข้าวนำหลวงปู่กองพุ้นละ เอาไปขอนำเพิ่นอีหยัง เจ้าบ่นึ่งกินเองติแม่ สิไปขอนำเณรโชคดีก็บ่ได้ มันเจียหมาเหมิด หมาหลายคักหลายแน่ ก็เบิ่งหมามันหยังอ้วนว่าซั่น บัดคนเลี้ยงมันจ่อยแห้งๆ อยู่บ่ เป็นจั่งซั้นสิจั่งใดเนาะ แม่ใหญ่ก็ว่าอยู่ นกก็หลายโพดหลายโพ จั่งว่าวัดนกคือวัดคนบุ ขี้นกก็จะมันหลายคักหลายแน่ นกพิราบเด้ ยามสิบวชยามใดจนว่าวินเอาโลด โอ้ย เบีย เบีย แม่ เออ เจ็บเป็นเอ็นอุ่นบ่ อยู่ผู้เดียวนี่ ยามเป็นไข้เป็นหนาว ผู้ใดพาเจ้าไปหาหมดหาหมอ คิดต่อแม่ยายหนูแล้วก็บ่พาไปจักเทื่อดอก ฮะ คิดต่อแม่ใหญ่หนูลาวก็บ่พาไปจักเทื่อ คิดต่อแม่ใหญ่กอง คิดต่อแม่ใหญ่น้อย ลาวสิพาไปแต่เซิ้งบั้งไฟละเดือน 6 เดียว บ่อยากอยู่แล้วล่ะ บ่อยากอยู่แล้ว แม่เอ้ย บ่อยากอยู่แล้ว แม่ เว้ากันเป็นกันเนาะแม่เนาะ เว้ากันซื่อๆ อย่าเป็นกันเถาะ ข้อยมาอันหาเจ้านี่ ข้อยว่าสิมาฮับเจ้าไปอยู่กรุงเทพฯนำ พุทโธ ธัมโม สังโฆ โอ้ย หล่าเอ้ย แม่อยากได้ยินคำนี้อยู่ กูอยากเห็นกรุงเทพฯ เอ้า กูบ่เคยเห็นกรุงเทพฯจักเทื่อ ตั้งแต่เจ้าเป็นสาวเจ้า เฮ้ย สู สูยังขึ้นกินได้อยู่ติ สู สูบ่แหดคอเด้อ เฮ้ยแม่ เออ ตั้งแต่เป็นสาวบ่เคยไปติ เออ เอ้า เฮ็ดหยังอยู่คือบ่ไปกรุงเทพฯ แม่ใหญ่หนูว่าสิพาแม่ไปหาเงินอยู่พัทยา แม่ก็บ่กล้าไป ย้านฝรั่ง เลยให้แม่ใหญ่หนูไปผู้เดียว แม่เอ้ย เจ้านี่ก็เว้า หล่าเอ้ย คันจะ หล่าเอ้ย คันจะเว้าจังซี่ ไป ไปมื้อใดนาย ข้อยต้องถามเจ้าก่อน ว่า ข้อยบ่ได้เจ้าเอาไปอยู่ซื่อๆเด้ อีแม่บ่เอาเจ้าไปอยู่ซื่อๆเด้ เอา บ่ไปอยู่ซื่อๆ สิไปเฮ็ดหยังนาย ห่วย ก็ต้องมีแนวเฮ็ดแนวทำล่ะแม่เนาะ สิแม่เฮ็ดหยัง เลี้ยงหลานตั๊วแม่ อ้าว เจ้ามีหลานแล้วตินาย เจ้ามีลูกแล้วติ ข้อยเอาเมียได้ 5-6 ปีบ่แฮงแล้วตั๊ว อุ้ย ลูกผู้หญิงหรือผู้ชาย หลานย่า หลานแม่นั่นน่ะ ผู้หญิงก็มี ผู้ชายก็มี อีแม่เอ้ย อุ้ย มันชื่อว่าจังใดแน่ มันชื่อว่าจังใดแน่ ผู้ชาย เออ ผู้ชายก็ชื่อคล้องกันกับเจ้านั่นล่ะแม่ อุ้ย ชื่อว่าหยัง คือมาอยากฟังหลานแท้เนาะหือ เจ้าชื่อหยัง ชื่อหยังซั่น ทองดี หลานเจ้าชื่อบักจอนนี่ หือ บ่แม่นจอนนี่ลูกพ่อใหญ่ดอนเด้ โอ้ เจ้าติ คนละดอน คนละจอนนี่เด้อเดี๋ยวนี้ โอ้ จอนนี่ หลานแม่ใหญ่ทองดี คล้องกันบ่แม่ คล้อง สระอีคือกัน เออ แม่ บักหนึ่งอีกเด้ ฮะ ผู้หนึ่งอีกเด้ ผู้หนึ่งอะ เออ เป็นลูกสาวได้ล่ะแม่ ชื่อหยัง ชื่อภาวดี ภาวดี ชื่อคือกับเจ้าบ่แม่ สระอีคือกันแม่ใหญ่ ถ้ามีอีกเทื่อที่สาม ข้อยสิชื่อว่าอีเคที โอ้ย บ่เอาดอก อีเคทีนี่สวยคักสวยแน่ เฮ้ย มันว่าจังใดติแม่ใหญ่ มันว่าสิไปหาเงินไปไถ่เณรตาโล่อยู่บ้านสงเปื่อย มันว่า จะว่ามันเว้าเล่นหรือเว้าอีหลีแม่ใหญ่ จะว่าเคทีไสข้อยก็บ่รู้คือกันล่ะ ข้อยอยากเบิ่งหน้าลูกไผหลานลูกไผคือกันแม่ใหญ่ ว่าสิงามส่ำแม่ย่ามันบ่ได้ไปเหรอ สิเว้าหลายอีแม่ มื้อหนึ่งข้อยหลบสากกะเบือเกือบบ่หวิด เป็นหยัง ก็หวีใส่อีเคทีนั่นตั๊ว มันเป็นหยัง ข้อยย่างไปเข้าห้องน้ำ ตุ๊ดโธ่ว่ะ ห่ามันนี่ก็มันหัวแตก อุตตะ ข้ามกำแพงมาน่ะ ว้าย ว้าย ข้อยว่าสิย้ายบ้านหนีเทื่อหนึ่งแล้วตั๊ว ส่วนไอ้แมวเขาไอ้มาดเอารถมาขนกุฏิให้ข้อยไปไว้หินหล่องนั่นซั่นดอก ลาวว่าย้านมันบ่ได้คือเก่าอาจารย์บ่นะ ก็เลยบ่ได้ไปฮอดซุมื้อนี่แม่ อดเอา ติ เอาก็สามโล บ่ซื้อดอกเคที ห้ามตั้งชื่อเคทีเด็ดขาดอีแม่ บ่ให้ชื่อเคทีติ บ่ โอ้ย ชื่อค้ำชื่อคูณปานนั้นเนาะสู แม่ เออ แต่ว่าไปนี่ บ่ได้เอาไปอยู่คราวหนึ่งคราวเดียวเด้แม่เอ้ย กะว่าไปลงหลักปักฐานอยู่พุ้นเด้แม่ ว่าจังซั่น เว้าง่ายๆ เอาไปตายอยู่พุ้นซะแม่ ปานนั้นติล่ะ ห่วย ก็ปานนั้นแหล้วเนาะ เที่ยวไปเที่ยวมา มันสิร่ำสิรวย สิฮั่งสิมีเป็นหรือ เอ้า ลูกข่อยมันก็ฮักข่อยปานนี้ตั๊ว แม่ใหญ่หอย ลูกเจ้าฮักจังซี่บ่ แม่ใหญ่หอย ผู้ใดว่าลูกบ่ฮักแม่เด้อ มีแต่ลูกแม่ใหญ่สุนันทาเท่านั้นตั๊ว เป็นหยัง เอ้ย ดีจังหยังนี่เด้อ ดีคือสิตายนี่ตั๊ว แม่มาฟังเทศน์มันละขายงัวทั้งพุ้น มันก็ดีปานนั้นตั๊ว โอ้ย อย่ามาหาเว้าพื้นคนหลาย อีแม่คือจังไทบ้านหัวนาหลายเถาะ เป็นหยัง จัก สิไปบ่นำข่อยเนี่ย ไปอยู่ไทบ้านหัวนาจะเฝ้า ไทบ้านหัวนาเพิ่นบ่เว้าดอกพื้นคนน่ะ มันเว้าแต่พื้นพระ เว้ากะซ่างแม่มันดอก นี่ๆๆๆๆ แม่นคัก นี่ นี่ล่ะ นี่ล่ะ นั่น เห็นบ่ แม่ใหญ่เนี่ย เออ ลาวอยู่บ้านหัวนาตินี่ เออ ลาวอยู่สว่าง แล้วแม่ใหญ่หยังนี่ แม่ใหญ่หนูพุก แม่ใหญ่หนูพุก แม่น นี่ติโตเว้าพื้นพระน่ะ นี่ล่ะ โอ้ย ห่ามึงเอ้ย ว่าแม่นหนูซื่อๆ บ่แม่นตัวนี้ ทั้งพุกทั้งซิ่งทั้งสวดอยู่นี่ล่ะ สิแม่ เออ ครับ เบอร์ แม่ ว่า คันไปจังซี่นี่ บ่มีเงินค่าน้ำมันสิเฮ็ดจังได๋แม่ เอ้า ข้อยขี่รถเก๋งพุ้นเด้มา ข้อยจอดไว้ในอำเภอพุ้น ถ้ารถเก๋งมันสิเติมน้ำมันแพงเนาะยายหนูเนาะ โอ้ย 3 ลิตร 1,000 อีแม่ น้ำมันรถเก๋งน่ะ 3 ลิตร 1,000 แม่น แม่ง ยุคบักประยุทธ์มันจักว่าคักแท้แม่ใหญ่ ข้อยสิเว้าอีแม่ จอดอยู่เฮือนซื่อๆ นี่กินเบิดมื้อละพัน ขนาดบ่ได้ขับรถ หุย หุย จอดซื่อๆ ก็เสียบ่นี่แม่ มันเป็นตาย้านแท้บัดนี้นี่ รถอีหยัง เสียแล้วเนาะ รถเก๋งคันบักงามเนาะ โอ้ย เคยขี่บ่ล่ะเจ้า บ่ บัดนี้ล่ะแม่ เอ้ย เคยขี่แต่ซาเล้ง โอ้ย บ่ขี่ภาษาดอกซาเล้งนั่นแม่ คันขี่รถเก๋งนี่เปิดประตูมาเขาเอิ้นแต่คุณนายตัวแม่ บัดนี้ล่ะเจ้าสิได้เป็นคุณนาย ดีบ่แม่ ขนาดแต่บ่ทันได้ขี่ข้อยก็ดีใจไว้แล้วแม่ใหญ่ คุณนายทองดี แม่ มีบ่ล่ะเงินเติมน้ำมัน มีอยู่พันกว่าอยู่แล้วอยู่นี่แม่ลูกหลาน โอ้ย เจ้าบ่ฟังข้อยเว้าติ ฮะ เจ้าบ่ฟังข้อยเว้า จอดไว้ซื่อๆ ก็เบิดเป็นพัน ยังว่าซั่วสิขี่รถฮอดกรุงเทพฯ เนาะ คันบ่มีจักสิเฮ็ดจั่งใดล่ะนาย แม่คิดบ่ออกเด้ โอ้ย ก็อยากไปอยู่แล้วเนาะกรุงเทพฯ บ่เคยเห็นกรุงเทพฯ จักเทื่อ จั่งบ่สิเข้า ไปยืมเพิ่น เพิ่นก็ย้านเพิ่นบ่ให้เด้อีแม่ แม่น อย่าไป ยืม ขี่มาจากกรุงเทพฯ นี่เบิด 25,000 พุ้นเด้ค่าน้ำมัน เฮ้ย เจ้ามีพอ 500 บ่ซั่น มี แม่มี 1,200 ดี ก็สิออกนอกบ้านนี่ฮอดเฮือนพ่อใหญ่นายนี่เท่านั้นตั๊ว เบิดเท่านั้นตั๊วน้ำมัน 1,200 แม่ เอาจั่งซี้ซะแม่ เอาจั่งใดล่ะ เอาที่ไปเข้าธนาคารซะวะ หาเงินเติมน้ำมันลงกรุงเทพฯ นี่นะ เอาที่ไปเข้าธนาคาร เออ เข้ามื้อนี้เรา มื้อนี้ขายแม่มันถิ่มเบิดโลดอีแม่ อุ้ยหล่า แต่ว่าใบหนึ่งบ่อยู่แล้วเด้ เอา ใบ 10 ไร่เขาเอาไปแล้ว ไผเอาไป ก็น้องเจ้านี่เน่ มันเอาออก 120,000 โอ้ย บ่ภาษาดอกส่ำนั้นอีแม่ เออ เอาอีกก็ได้ตั๊ว แฮงเอาดุเขาแฮงมักตั๊วธนาคารแหม มันแม่นบ่ล่ะนาย แม่น เป็นหยังสิบ่แม่น โอ้ย ถามแม่ใหญ่สาวเป็นหยัง ใบหน้าเล่าอยู่เฮือนบ่เป็นหยัง อยู่ บ่แม่นเอาไปเบิดแล้วบ่ แม่ใหญ่แต๋วหมู่นี่ ใบหน้า แม่ใหญ่ไล่หมู่นี่ แม่ใหญ่สายไปทางไหนล่ะ แม่ใหญ่สายน่ะ ย้านเว้าแล้วเลยบ่อยู่ ตัวสกัดหมู่ตัวนี้ มีแต่เฮ็ดนาซื่อๆ ใบอยู่ในธนาคารพุ้นเด้ ล่ะ โอ้ย เว้าอยู่เดี๋ยวนี้บ่มีไผเอาใบนาอยู่เฮือนติล่ะ บ่ เอาไปฝากไว้พุ้นเบิด หมู่เจ้าพาข้อยเฮ็ด ข้อยก็สิเฮ็ดนำแนวคือกันล่ะแม่ใหญ่ บัดนี้ลองบ่ให้หมู่เจ้าได้มีลื่นเด้อ เออ นั่น อยู่พุ้นบ่มีหนูแม่นบ่ อยู่พุ้นได้ไปแช่เย็นอย่างดีแม่นบ่ เข้าช่องฟิต โอ้ย เอาจั่งซั่นเนาะแม่เนาะ เอาตามเจ้าเป็นล่ะ เออ เอาแต่เจ้าเป็น เอาจั่งซี้แม่ ไป เซ็นลายเซ็นสลักข้างหลังให้ มอบอำนาจให้ข้อยแน่ แม่เซ็นบ่เป็น เซ็นบ่เป็นก็แปะโป้ เออ เอาอีแม่ เออ คืออยู่ เออ เนี่ย เอาเท่าใดตามใจข้อยเนาะแม่เนาะ แล้วแต่เจ้าเป็น เอ้ย ก็เจ้าตายแม่บ่เอา ไปล่ะ ไป ไป แม่อยากเห็นหน้าหลานหั่นนะ ดีปานนี้เป็นตาย่อดากดมแท้แม่นี่แม่เนาะ สมาดีคักดีแน่เถาะเว้ย ลองเบิ่งโลดในนี่บ่มีไผดีส่ำแม่จักคนดอก บ่มีผู้สปอร์ตจักคน อีหลีแหละแม่ แม่ใหญ่แต๋วก็บ่ดีเกินเจ้าดอก แม่ใหญ่หนูก็บ่ดีเกินเจ้า แม่ใหญ่สาวก็บ่ดีเกินเจ้าดอก ภาษาขี้ถี่มักม่วนหมู่นี่ เศร้า แต่ว่าเจ้าดีคักอยู่ดอกอีแม่ ดีคักดีแน่ ผู้ใดสิมาดีส่ำแม่ ไป ไป ข้อยสิพาไปอำเภอแม่ ไปละ เนน ม่วนหลายดี พวกพี่น้อง โพดข้อยม่วนอยู่ในอกแม่ ตกลงไปนำ ดังแผนที่วางไว้ แสนดีใจละทั้งข้อย บักกำพรผู้ฟ้ายอละ มูลมังยังกะสิทอน บ่ปันครึ่งดอกแบ่งไผ แม่ เอา 5 ล้านได้แม่ เอาเลยบ่ขัดขืนเนาะแม่เนาะ อ้าว จั่งว่าต้มตับไก่ไว้คอยท่าให้ไทกิน คันเหมือนไทกินแล้ว สิเสียงแนวดอกไก่ตอง คอยเบิ่งเด้อละแม่พ่อ ห่างจีนห่างสิพ่อได้เจอหม่องดอกไก่ตาย เมื่อละสมหมายมาดมง มารดาเอื้อ คันเอื้อต่อกำทอน รอตั้งแต่มื้อสิขายเสี้ยงนกคูแนว รวบรวมเงินเบิ่งแล้ว ล้านกว่า แล้วครัวบาย แม่นั้นเป็นคนขาย แต่ลูกชายเป็นคนเมียน จ้างเกวียนงาม พาเอามารดาแก้ว เข้าในเมืองพระจากที่แล้ว ไปต่อรถแท็กซี่ที่ตั๋วเว้าว่ารถกิน ขึ้นรถแม่แม่ ขึ้นรถ ขึ้นทางใด เขาถึงขึ้นทางใด เปิดประตูนั่นดิ เปิดจั่งใด โอ้ยเนาะ แต่แม่นผู้เฒ่าเนาะ เอานี่เปิดให้แล้วนะ เอาขึ้นมา ขึ้นมา นั่งหน้านำข่อยนี่แม่ เนี่ยแม่ใหญ่ โอ้ย เย็นฉ่ำซะเหลือเกิน แม่ เนอะ เจ้าบ่ได้ใส่รองเท้ามาติแต่อยู่บ้านพุ้น อุ้ย แม่ถอดเกิบขึ้นรถ ว้าย โอ้ย เอ้ย จะแม่นบ้านนอกคักเนาะ เอาก่อน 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 เห็นแต่แม่ออกบ้านหัวหน้าเด้อ เป็นจังซี่ เอาขึ้นแล้ว ขึ้นแล้ว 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 ขึ้นแล้วบ่แม่ ขึ้นแล้ว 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 มักแอร์แฮงหรือมักแอร์ค่อย เอาแบบชนิดนอนหลับนั่นล่ะ เอานอนหลับไปนำรถแล้วเนาะ มันจั่งบ่วินรถเนาะแม่เนาะ แม่น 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 รัดเข็มขัดนะอีแม่ มันอันตราย รัดจั่งใดบัดทีนี้ อยู่ไสล่ะเข็มขัดบัดทีเนี่ย เอ้า ก็นั่นเด้ สายนั่นเด้ ดึงมาอ่อน พาดบ่าแล้วก็เสียบตับเข้านี่แม่ เสียบไสล่ะ นี่เด้ ฮูมันอยู่นี่เด้ เสียบไว้ เออ เอ้ย มันคือบ่เข้าล่ะ อีหยังมันติด โอ้ย เสียบแฮงๆ เลยเนาะ เอ๊ะ ได้ล่ะบ่แม่ เข้าแล้วบัดทีนี้ แม่งจำดิบบ่ฮีนี่ มันตายบ่ เออล่ะ แม่ล่ะ ใหญ่เอ้ย สตาร์ทเครื่องเหยียบเร่ง มือจดจ่อพวงมาลัย มุ่งใส่เมืองร้อยเอ็ด เบ็ดใส่เมืองสารคาม ได้พักเซาเนาะตรงปั๊ม เติมน้ำมัน เช็คเครื่อง เคาะดูยาง บืดคู่ยาง จ่ายสตางค์เรียบร้อยละ จึงเดินเครื่องดอกว่องไว ผ่านบอระบือ ผ่านบ้านไผ่แล้วก็ได้ มุ่งใส่ตรงเมืองพล จนว่าถึงราชสีมา แม่ย่าโมกะน้ำเฟือง ตกถึงเมืองสีคิ้ว ก็เลยกายมุมปากซอง สระบุรีแวะหินกอง วางน้อยผ่านท่าเวิง จนกระทั่งว่าฮอดกรุง บ่ให้แม่นั้นยากยุ่ง สรรพสิ่งนอนแนวใด คอยเอาอกเอาใจคู่สุวรรณ บ่วางเวลา แนวโตเป็นคนเล่ๆ อีกเทิงเมียกะเที่ยวกิ่ง ผิดกันบ่ยำเกรง เซ็งแต่ท้องที่ขี้ร้าย บ่อายซ้ำแม่เจ้าของ ฟังเอาเด้อพวกพี่น้อง มาฟังเบิ่ง บัดมันจัง เดี๋ยวนี้เงินมูลมัง ฮอดบ่ยังดอกพอดี แม่นั้นมีแต่เพียงร่าง ทรัพย์สมบัติอีหยัง บ่เหลือค้างดอกพอไว้ ลูกสะใภ้ละ เว้าคำไทย มารดาฟังบ่รู้เรื่อง ก็เลยเว้าบ่คล่องกัน เมื่อเงินเบิดแล้วนั่นล่ะ เมียกะจ่มดอกหลายอัน ว่าบอกมันหนีไปอยู่นำสำลีพุ้น สิเทิดทูนมารดาไทย คันเมียปาสิยากใจ ละจึงฟ้าวตัดสินใจ ไล่แม่หนีออกจากบ้าน ให้เมียนั้นละ เสิละมาดู นอน แม่ แม่เอ้ย เออ บอกหลานเจ้าแน่ อย่าไปย่างกายดูหลาย หม่องเพิ่นตั้งกล้องหั่น มันสิเตะขากล้องเพิ่นล้มเด้อีแม่ โอ้ย จักละ โอ้ย เขาก็อยากเบิ่งนำเนาะ ปังๆ เอ้ย แบ่งปันเด้อลูกหลาน นั่งชูๆ นั่งชูๆ เด้อ เดี๋ยวมันสิไปเตะกล้องเพิ่น ขากล้องเพิ่น ล้มลงหั่น หลวงพี่ขายโบสถ์ซื้อก็บ่จบเด้นั่น กล้องเพิ่นตัวละแสนพุ้นเด้นั่น บ่เป็นหยังดอก หลวงพ่อเจ้าเทศน์ได้ซุมื้ออยู่ดอกหล่า เด็กน้อยมันอยากเห็น มันอยากเบิ่ง มันเห็นคนอยู่ในกล้อง มันก็อยากเบิ่งเนาะ เอา ทำไม ว่าจั่งใดก่อนนายเอ้ย แม่ เออ คือเว้าค่อย เป็นจั่งใด คือเว้าค่อยคือยังคนเป็นหนี้แท้ สนุกสุขสำบายบ่ล่ะ มาอยู่กรุงเทพฯ คือคำเว้าคำว่าบ่ บ่ เป็นจั่งใดแม่ มันบ่คือดอก เว้าสู่ข้อยฟังดู กินข้าวก็บ่แซ่บ หาปลาแดกบองสิจ้ำก็บ่มี ผักลวกก็บ่มี บ่มีผู้ใดเฮ็ดให้อยู่ให้กิน บ่คืออยู่เฮือน อยู่เฮือนยังว่าได้ไปกินข้าวอยู่วัดนำเพิ่น ไปจังหันนำเพิ่น พอได้เว้ากันอยู่ อยู่นี่บ่มี สิไปวัดก็บ่ได้ไป แม่นแล้ว ขอกินแต่นำไทวัดแม่เนาะ มาอยู่จังซี่ก็บ่ฮู้จักเฮ็ดอยู่เฮ็ดกินซั่นตั๊วบาด เอ้า มันก็อาศัยกับผู้เฒ่าเนาะ อาหารใจผู้เฒ่าก็ไปเฝ้าเว้ากันอยู่วัดพุ้นตั๊วเนาะ แต่มันคือแม่ใหญ่หนูคักซะ เอ้า ธรรมดาล่ะ ลูกหลาเอ้ย เป็นจังไดแม่ พาแม่ขึ้นเมือซะ เมือไส เมือพุ้นละ บ้านไหวหลืม เมืองร้อยเอ็ดพุ้นละ เอา เป็นหยังคือสิเมืออีแม่ อุกอั่งทั่งเพอีหยังเดี๋ยวเนี้ย ลูกไผเขาก็บ่เว้านำ หลานเขาก็บ่เว้านำ เขาเว้านำก็ฟังบ่รู้เรื่อง เอ้า บ่เว้าจังได ข้อยคือได้ยินเขาเว้าย่าย่าอยู่ซั่น ได้ยิน เขาเว้าอีหยังนำเจ้า รู้จักแต่ย่าย่าล่ะ ต่อไปหลังบ่รู้จักนำเขา เอ้า มาอยู่ 3 4 5 ปีแล้วฟังภาษาไทยบ่ออกอยู่เดี๋ยวนี้น่ะ แม่เว้านำเขาบ่เป็น โอ้ย อีแม่เอ้ย มันก็แม่นล่ะเนาะ ลูกสะใภ้กับหลานชายหลานสาวเว้าไทยนำจ่อยจ่อย เจ้าของเปิดดึกลาวอยู่เปิกเปิกอยู่ ไผสิฮู้ความนำล่ะแม่ ไทยกับลาวเว้ากันนั่นอีแม่ ก็จักแล้ว แม่ มาให้ข้อยปรึกษาแหน่เถาะเว้ย สิปรึกหยังอีก ปรึกษาเจ้าสองคนแม่ลูกนี่แหละ ว่า อีแม่เอ้ย เดี๋ยวนี้มูลโอโยที่เจ้าขอดขายมา หรือเงินตราทั้งมวลโลดบ่ยังพอนี่ แม่เอ้ย แนวว่ามูลฮุกขี้ โอ้ย มันคือว่าจังซั่นแม่ใหญ่สาว มูลฮูขี้วะนี่แม่ เอาไปเฮ็ดหยังกะหลุบลม เอาไปค้าขายกะหลุบลม จมพื้นพระสุธา มันคือสิมา มูลแบบนี้ มูลหมาหมาตัวนี้แม่ โอ้ย อยากได้เงินข้อยก็เอาเงิน ข้อยก็เอาใบนาไปเข้าให้ มันยังว่ามูลข้อยบ่ดีอยู่แม่ใหญ่ เอาไปเข้าเท่าใด เจ้ามาเท่าใด คันแม่บ่รู้นำเจ้าเด้ว่าล้านเท่าใด เอา เจ้าตัวเป็นคนเอาเงินไว้มื้อแรก ก็มื้อแรกอยู่ แต่ว่ามื้อต่อมาไปอยู่นำหมู่เจ้าหมด เจ้าก็ได้บายอยู่บ่แม่นติ ก็บายหน่อยเดียวน่ะ พอมีแฮง นั่นอยู่ ตัวกับเจ้าของเป็นคนเอาออกมาให้ลูกเนาะ เจ้าไปเบิ่งเด้อ ในหั่นบ่มีชื่อข้อยได้ มีแต่ชื่อเจ้าได้อีแม่ อุ้ย คือว่าจังซั่น เอ้า เจ้าเซ็นหนังสือบ่แม่นติ เจ้าแปะโป้บ่แม่นติ เป็นคนไปเอาเงินเด้ล่ะ แม่น ข้อยพาเจ้าไปซื่อๆเด้ล่ะอีแม่ เอ้า เจ้านั่นล่ะเป็นผู้กู้เขาน่ะ ตายแล้ว ข้อยบ่ได้กู้นำเด้อ บัดนี้ผู้ใดสิไปใช้หนี้ซะข้อย ข้อยเป็นผู้ใช้ซื่อๆน่ะ โอ้ย โอ้ย แม่ หยังอีก เว้าก็เว้าซะ ว่า เงินนี่เบิดแล้วเด้ เบิดแล้วสิเฮ็ดจังใดล่ะนาย บัดนี้เนี่ย คือมาบอกแม่ เอ้า เจ้าเป็นแม่ข้อยเนาะ ข้อยก็บอกเจ้า จนตัวบ่บอกเจ้าสิบอกไผ บัดยามเงินมีหลายๆ แม่คือบ่เห็นหมู่เจ้ามานอนเฮือนจักเทื่อ เมียเข้า ผัวเข้า เมียเข้า ผัวเข้า เมียเข้า ผัวเข้า เมียเข้า เมียออก ผัวเข้า เมียออก เมียเข้า โอ้ย แม่นำก็บ่ทัน คนมีเงินผู้ใดว่ามานอนเฮือนจักเทื่อเด้อ ผัดเงินหมดคืออยู่เฮือนทั้งผัวทั้งเมียบัดนี้ เอา ก็ยังว่ามันเบิดเนาะ แนวพาไปมันบ่มี มันก็อยู่ซั่นตั๊ว โอ้ย เจ้าบ่เห็นอันแม่ใหญ่หอยบ้านป้าจิกติ บ่ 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 แล่นสอดหน้าสอดหลังอยู่ก็ยามเงินมีนั่นตั๊ว บ่ บ่ บัดยามเงินหมดลาวไปจักเทื่อบ่ บ่ ออกบ้านก็บ่ได้ บ่มีเงินเติมน้ำมันนั่นน่ะ ออกยามใดยากตายแต่นำลูกตั๊ว ขอลูกขอผู้นั้นผู้นี้อยู่ตั๊ว ลูกเพิ่นให้ซ้ำบ่บุ 5 ขวบมันนี่ บ่สมไปส่งข้าวส่งน้ำดอกลูกก็ได้ เจ้า บ่เว้าดอก แม่ ลูกอยู่บ้านสงเปือยแฮงคัก อ่อน ฮอดบ่สนฮอดแม่ แม่นอนอยู่โรงพยาบาลก็บ่โทรถามข่าว เขายังว่าเนี่ย เวลาป่วยน่ะ ตัวใครตัวมัน ฉันไม่ยุ่งด้วย ว้าย สังเว้าเป็นตาซังแท้ เอาก็มันจังซั่นตั๊วเนาะ ผู้ใดสิไปเยี่ยมเนาะ ไปบ่ได้ก็สิปิดปาก ปิดปาก ปิดปาก โอ้ย เหม็น เหม็น เหม็นยา เหม็นยา บ่ไปดอก ให้เป็นจังซั่นแม่นว่าอีแม่ แม่น เออ เอาจังซี่ซะแม่ครับ เอาจังใด เจ้าไปอยู่นำอีสำลีซะ บ่ไป บ่ไปจังใด เจ้าเบิดเงินล่ะ เจ้าเว้าเองบ่แม่นติ ยามเบิดเงินลูกเต้าบ่เอาว่า ยามป่วยก็บ่เบิ่ง เจ้าเว้าเองตั๊ว มันเอาคำข่อยฆ่าข่อยแล้วแม่ใหญ่บัดนี้เนี่ย ห่วย เจ้าของเป็นคนเว้าเองเมื่อกี้เนี่ย ห่วย ว่าแม่ใหญ่เพ่งเป็นจังซี่ มันก็สิมาคิดฮอดกูติเนาะบัดนี้เนาะ โอ้ย แม่ ตายแล้ว เงินก็บ่ดับบ่ดีดอก มูลมั่งสังขยาก็ คือว่าจังซั่น เอ้ย เอาไปค้าขายหงายมืออีหยังก็บ่ขึ้นบ่เกิน เอาไปต่อทุนก็แฮงหลุบแฮงหล่มแม่ ห่วย เจ้าบ่สังเกตติ เจ้ามาอยู่ใหม่ๆนั่น เจ้ากินข้าวกินกับหยัง เจ้าว่ามีแต่แนวดีๆ แต่ว่าแม่นติ จังว่าไก่ย่าง ไก่ KFC จังว่าบักหอยแครง โดนแล้วล่ะ บ่อยากกินดอกบักหอย มันปวดหัว เจ้าจื่อได้บ่ จื่อว่า ข้อยพาเจ้าขึ้นห้างเซ็นทรัลไปนั่งกินชาบูซีอยู่เทิงพุ้น มันไหลมา ไหลมา เจ้าแล่นนำถ้วยอาหารเขานั่นน่ะ อีแม่ย่านมันตกนั่นน่ะ ก็จังซั่นตั๊วเนาะ ผู้เฒ่าแม่ โอ้ย เฮ็ดให้ข้อยอับอาย ผู้ใดสิฮู้ว่ามันวนมาแม่ใหญ่ ข้อยก็ว่าข้อยก็แล่นไปถือถ้วยแล่นพุ้นล่ะเว้ย เฮ้ย โอ้ย ถาดบักใหญ่หนึ่งเนาะ มันสิไหลมาหาเจ้าของอยู่ ถือถ้วยข้าวแล่นก้นนำแนวกิน กูจะแม่นโพดจะแม่นโพด โอ้ย ว่าสิอายว่าซั่นแม่ใหญ่หนู กับผู้เฒ่าเนาะ ข้อยเอาผ้าคลุมหัวย่างออกจากห้างยังว่า โอ้ย แม่กูเลยซั่นดอก ถ้วยอันใดมาก็แล่นนำเด้อ อันหนึ่งมันเป็นตาย้านล่ะ อันแม่ขึ้นอีหยังอันแม่ อัน บันไดเลื่อน ขึ้นจึกแล้วก็ โอ้ย จักสิขึ้น จักสิไป จักสิ จักสิเอากระเป๋าวาง จักสิเอาขาขึ้น จักสิเอาหัวลงก่อน โอ้ มันก็ย้านตั๊ว โพดโพดอก บัดข่อยพาขึ้นลิฟต์ บัดว่าหายใจบ่ออกพะนะ บัดข่อยพาขึ้นบันไดเลื่อน บัดแล่นเหลือตายลงมา ว่าคันใดมันแล่นเองจังซี่ มันกะลีบ้านกะลีเมืองพะนะ แต่โบราณบ่เคยเห็นว่าซั่น โอ้ย กูจะแม่นอับอายคนซะ มึงเด้อ กูสิไปเอาแม่ยายหนูมาขึ้นนำกันอยู่ แต่เบิ่งโลด แน่ อ้วนๆ จังซั่นล่ะ กูสิซุกลงก่อนล่ะ แต่เบิ่งโลด บันไดเลื่อนนี่ วางได้ล่ะ ขอระบายความในใจแน่แม่เอ้ย ว่ามาโลด ข่อยนี่ก็เลี้ยงเจ้าหลายฟ้าหลายปีแล้วเนาะแม่เนาะ เอาทวงบุญคุณติ บ่แม่น เว้าความทุกข์ความยากสู่ฟัง ว่าไป เดี๋ยวนี้เงินมูลมั่งของเฮาเบิดแล้วเด้แม่ บ่เหลือจักบาทจักดี เป็นจังซี่กอดคอกันตายทั้งแม่ทั้งลูกแท้แม่เอ้ย ข่อยว่าน่ะ เว้าเป็นแต่บ่ได้กินข้าวแจกแต่บัดนี้เด้ โอ้ย ตายแล้วแจกพร้อมโลดอีแม่ คันย้านบ่ได้ก็ได้ ก็ย้อนว่ามันบ่มีเงินนี่แหละ แม่ เออ มื้อวานนี่ข่อยไปเบิ่งหมอนำมัน หลวงพ่อใหญ่กองวะ พระครูมงคลประสิทธิคุณนั่นแหม อุ้ย ได้พระครูแล้ว เพิ่นแม่นแม่นเด้อีแม่ ได้พระครูแล้วติ ได้แล้ว สิไปรับวันที่ 27 นี่ล่ะ เหมารถบัสแล้วตั๊ว มื้อวานนี่ 20,000 พุ้น โอ้ย มาอยากไปนำแท้ แม่ แม่ยายหนูออกพอ 200 วะล่ะ แม่เอ้ย จ๋า เอาคือหันใจจังซั่นนาย แม่ หลวงพ่อใหญ่ลาวท้วงเป็นตาตกใจเฮ็ดตาตีตาล้าน ลาวว่าจังใด โอ้ย อย่าให้ข่อยเว้าเถาะอีแม่ ข่อยย้านข่อยเป็นบาปวะ เอา คันเจ้าบ่เว้าแม่สิฮู้ติ เว้าอยู่ติแม่ ว่ามาโลด แม่รับได้เสมอ เว้าก็เว้าเนาะแม่เนาะ เออ เจ้าอย่าเครียดให้ข่อยเด้อ เออ เพิ่นว่า เฒ่าเอ้ย แม่มึงนี่บ่ดับบ่ดีเด้นี่ พะนะ ดวงขัดกันกับมึงตั๊วนี้ ว่าซั่น อยู่นำกันบ่ได้อีแม่ มันสิบันไลไฟไหม้ตั๊วแม่ ลาวว่าจังซั่นอีหลีติ แม่นตั๊ว กูมาคิดเห็นตะกี้แก้วปลาแดกวองกูตำไปให้แท้เนาะ หลวงพ่อใหญ่กองเอ้ย หัวปลาทูตัวใดๆ กูก็ตำแต่หัวตัวไป มาโตกูเอาไว้เฮียน แม่ เออ บ่เท่านั้นเด้ หลวงพ่อใหญ่กองลาวยังท้วงอีก มีหยังอีก คันนั้นมึงอยากร่ำอยากรวยคือเก่าหั่น ให้มึงเอาแม่หนีเด้อ แม่มึงเป็นตัวจองลงมาได้จังซั่น แม่ คันเอาเจ้าหนีไป ข่อยนี่สิมีตั้งแต่ฮุ่งขึ้น ฮุ่งขึ้น ฮุ่งขึ้น เจริญขึ้น เจริญขึ้น อีแม่ เจ้าสิเฮ็ดจังใด เจ้าสิให้ลูกทุกข์ยาก หรืออยากให้ลูกรวย ก็อยากให้รวย แต่ว่าบ่อยากหนี ข่อยบ่ได้ให้เจ้าหนี ข่อยสิเอาไปไว้นำอีสำลีก่อน มันก็ส่ำไล่หนีตั๊ว โอ้ย สิเว้ายากหลายนะ ผู้เฒ่านี่ก็ยังว่าพระท้วงยังว่า มันก็สิเสียตั้งแต่พระติ ว่าเสียจังใด ซุมหนึ่งไปลัดใส่บาตรตั้งแต่ตี 4 พุ้นตั๊ว ย้อนพระท้วงนั่นตั๊ว องค์ดำๆ ล่ะแม่นตั๋วเก่ง ว่าราหูราหีหูขี้หูดาก โอ้ย มีหยังบุ ราหูราหีหูขี้หูดาก พะนะแม่ พระบ่ตื่นก็ปลุกพระเฮาตี 4 ไปบิณฑบาต กูก็หาแต่เคยเห็นอยู่บ้านหัวหน้านี่ล่ะ ใส่ก็บ่ใส่อันอื่นได้อีแม่ ใส่แต่แนวดำๆ พระก็ดำบ่แฮงแล้ว ยังหาเอาของดำมาใส่ให้พระอีกอยู่ ห้าขัวมันนี่ ผู้ลางคนบอกว่าพระบ้าบิณฑบาตตี 4 พะนะ มันก็ บัดใดแท้แม่นหมอหม้อท้วงหามึงเอ้ย ยากฮอดพระ ใครก็บ้านสงเปื่อยอยู่ บ้านสงเปื่อยเป็นหยังอีก ไปให้บุญตี 1 อะ ห่วย ตี 1 กับตี 2 นะ กูสิข่าวแค่ยกถิ่มอยู่ แต่เบิ่งโลด มีอีกศพรุ่นมึงโลด กูสิไปนอนอยู่ป่าช้า แต่เบิ่งโลด แม่ เออ เก็บเสื้อผ้าให้เราได้เด้ โอ้ย ตายแล้วบัดนี้นี่ มา มา ขึ้นรถจะสู้ยากหลาย แล้วบัดนี้ ยินสำเนียงเสียงเว้าลูกชายจ๋า ดอกบอกข่าว ผู้เป็นแม่เจ็บปวดร้าวละ พ่อปั่นพำดอกใจหนองนะ ละเว้นหยังน้อ กำหยังใด กำหยังน้อ น้อพี่น้องละ กำใดก็กระทำมา พี่อาสา ต้านใดได้คิดหาอุบายแก้ง สูคือไห้แต่กูไห้ แต่สูเลี้ยงใดก็เลย กูสิเปลี่ยนเลี้ยงบ่ไห้อยู่ดอก งานรุ่นแต่เบิ่งโลด กูสิด่าแม่มึงหมดโลด ละเหมิดพิษฝนพัดมาแรงละ เหมิดพิษแสงพัดมามืด เหมิดพิษจืดขาดสิ้น เข้มพันเขียวว่าตื่มเกลือ เหลือใจเด้ ถืกลูกสาวหลอกเนื้อ ถืกลูกชายหลอกเนื้อ ลูกสาวปอกตาโจนัง ยังเพียงอัฐิกาย กระดูกโครงดอกลือกัง อึดหัวทางสิเที่ยวดัน อึดตะวันที่สาดส่อง อึดกระบองที่สิไต่ อึดไม้สิเฮ็ดเฮือน พออยากมุดหมอดเมียนละ ตายเปลี่ยนละ พวกเขาดีเด้อ เศร้าไห้เนี่ยว่าอยากไล่ว่าบ่มีสมาธิขับรถเนี่ย ลูกผู้มีกตัญญู บ่รู้บุญดอกคุณแก้ว หนีจากแจวมาเจอทรงละ หนีจากดงละมาเจอป่า หนีจากป่าเตียวก่อนผ่านมา อมดอกกิวหิน กำทอนเอ้ย โพดว่าเฮ็ดให้แม่สิ้นทุกสิ่งอย่าง บ่เหลือหล่อดอกเอิม สิมาว่าข่อยเฮ็ดจั่งใด มูนมั่งเจ้าของเองมันบ่ดับบ่ดี มูนหัวขี้หัวดาก บ่สมมานด่าอมนะ เอานอนเปตั้งเอกอม ฮักถนอมกว่าแตง แพงลูกชายกว่าแก้ว หวังสิได้ดอกเพิงพา ก็ยังให้เพิ่งตั้ง 4-5 ปี มันบ่พอใจอยู่ติแม่ โพดล่อแม่ดอกมาขา ให้มุดหมอดอยู่เมืองกรุงละ ปล่อยให้ยุงตอมกัด กะว่าโพดดอกทนได้ เศร้าไห้ เศร้าไห้ อยากไล่วะ ว่าสิเลี้ยงแม่ได้ แม่กะจั่งตามมา ขายเฮือนนาทั้งสวน ขอดหอมังกะโยมวนนะ บัดว่าสวนมาแล้ว บ่ทำตามที่เจ้ากล่าว ไล่ไปเพิงลูกสาว บ่รู้ตนแม่ตี คำแก้วสั่งเหตุลง มันคือนั่นเศร้า ถ้ากูเหยียบเบรกให้หัวมัน ข้าตาไห้อยู่หั่นเป็นจั่งไหน หัวโปโลกบกบ่เหรอ กูบอกให้เศร้าไห้ กูอยากไล่ยังวะ ฮะ ห้วย ไห้หาจิแตกที่คนขับรถอยู่น่ะ เฮ้อ สักงักงักบ่ ไห้อีกบ่ กูสิเบิ้ลคันเร่งขับออกไป มันหงายหลัง เป็นจั่งใด สิเศร้าไห้บ่ ลูกแม่เอ๋ย ถ้าหากลูกบ่เลี้ยง เอาแม่กลับอวยโค้งคืนบ้านเก่าดอกเฮาสา หาสำลีบ่หัวซา แม่สิไปอาศัยสน ลูกผู้เพี้ยนมากะดอ ยังถิ่มแม่ได้ลงคอ สิเชื่อได้หรือผู้ อีสำลีกับลูกเจ้าคือกันนั่นตั๊ว ให้พาแม่กลับคืนเมืองร้อยเอ็ดก่อนต่อเท้า ให้ไปนาละ บ่อยากไปนั่นดอกนา ลูกแม่เอ้ย เฮ้ย ถ้าไห้จั่งแม่นคือแม่ใหญ่น้อยคักเนาะ ญาติคังกันกับแม่ใหญ่กอง ญาติบ่ใส่หู ไห้ตายงากๆจั่งซี้ล่ะแม่ใหญ่น้อย ดีตั๊วแม่ใหญ่เจยบ่อยู่ คันแม่ใหญ่เจยอยู่นี่ม่วนกรุบ แล้วก็แม่ใหญ่เลี้ยงเป็นกรรมการเด้อ จะมาฟ้าวตายห่าตายแล้วกะดอกกะแด่ แต่ว่าผู้เฒ่าก็ได้ คึดฮอดลาวติ ไปเทศน์มายามใดก็เคยเอาข้าวต้มใส่มือให้ก็บ่ได้ใส่โลด คึดฮอดลาว ว่าสิไปให้แม่ใหญ่หนูผูกก็ย้านลาวไปเว้าพื้นอีกว่าไห้น้อย ให้แม่ใหญ่หนูนี่ต้องคิดดี ๆ แม่นอยู่ดอก คันให้บ่ครบลาวด่าอีกต่างหาก คันให้ลาวต้องเอามาสามคันรถให้ลาวเลยย่างแจกอ้อมบ้านพุ้น เดี๋ยวซองผ้าป่ามาแจกให้จักมื้ออยู่ ว้าย มักของฟรีหลาย แม่ เออ นั่นเด้ เห็นบ่เฮือนหลังใหญ่ๆ ส่ำศาลา ล่ะ มันแม่นเฮือนคนหรือเฮือนไผนั่นน่ะ ก็เฮือนลูกสาวเจ้านั่นตั๊ว ป๊าด เขาอยู่เฮือนดีปานนี้เตี้ยคำ เอ้ย ผู้ใดว่ามันทุกข์ยากจักเทื่ออีนั่น อุ๊ย ไปให้แม่ลงไปเบิ่งนี่ล่ะ อย่าเด็ดขาด อุ๊ย อุ๊ย แม่นหยัง แม่นหยัง ผู้ลูกพี่ลี่ออกไปหยังมันสิด่าหัวเอาแล้ว อุ๊ย มันบ่ได้ซื่ออีสำลีคือเก่าเด้ซุมื้อ มันซื่อว่าหยัง ต้องมีคุณนายนำหน้ามันจังเปิดประตูให้เด้ แม่ง เจ้ามาแต่งตัวมอซ้อจังซี่ โอ้ย มันอับอาย มันบ่ให้เข้าไปดอกอีแม่ กูเห็นแต่คุณนายทางบ้านป้าจิก ว่าสิมาเห็นคุณนายกรุงเทพฯ แต่บัดนี้ แม่ เออ เจ้าถ่าอยู่ในรถก่อนเด้อ ข้อยไปเว้ากับมันก่อน จะไปโดนเด้อล่ะเด้อแม่ บ่โดนดอก แม่ปวดขี้กับแม่ปวดเยี่ยว ห่วย คันเยี่ยวใส่ในรถมันก็สิแงดของเขาแม่ใหญ่ รถเขาคันละ 10 ล้านพุ้นล่ะ แงดก็แงดลงไปหยังแม่ใหญ่หอย ลาวยังให้ปล่อยให้เณรน้อยเยี่ยวใส่ตั๊ว แงดอยู่ว่าซั่นเป็นอาทิตย์ก็บ่เซา มันแงดแต่เยี่ยว ใครต้องมันบ่ฮากใส่พร้อมพุ้นน่ะ เฮ้ย บักโตมันกลับลาวก่อนน่ะ มันฮากใส่โตน้อยๆ นั่นน่ะ สมพื้นนำหน้านะ ฮากใส่สินไหมเพิ่นน่ะ แต่ว่าเจ้าอย่าเฮ็ดเด้อ ข้อยสิไปรับผู้โดยสารอยู่เด้อีแม่ ถ่าอยู่นี่คราวหนึ่งนะแม่ เดี๋ยวข้อยไปหามัน ก่อน ฟ้าวไปฟ้าวมาเด้อล่ะเด้อ สำลี ลี ป๊าด มาอยู่กรุงเทพฯ กรุงไทยหลายฟ้าหลายปี คือบ่เคยมีผู้ใดมาเอิ้นสำลี สำลีจังซี่จักเทื่ออีแม่ แต่ว่าคันแม่นว่าลูกค้ามาหาเขาสิว่าคุณนายสำลี เขาสิว่าจังซี่เด้เนาะ เออ คุณนายสำลีพันศรีจังซี่แหม บัดทีนี้คือสิมาเอิ้นสำลี สำลีซื่อๆ ซะนี่ อัน แม่นผู้ใดนะจ้า คน เปิดประตูให้แหน่ อย่าฟ้าวเด้อ เปิดประตูให้เขาจักคราวก่อนจ้า ติ๊งตอง ติ๊งตอง ประตูกับประตูเลื่อนพุ้นเด้ของข่อยก็ได้ จะแม่นโพด จะแม่นโพด ประตูก็ใส่ ใส่ล่ะ ระบบไฟฟ้าพุ้นเว้ย มันคือรอยไตแม่มันแท้น้องสาวนี่แม่ ใส่ล่ะบัดนี้คนอยู่ไสบัดนี้ อยู่ไสน้อ เอากันนี่ล่ะ อยู่นี่ล่ะ โอ้ยเนาะ เห็นว่ากูดำก็จะทำท่าบ่เห็นกูหลายเถาะเว้ย ป๊าด ขนาดกูเปิดไฟแล้วออกกล้องยังดำขลือคือเก่าอยู่ห่ามันนี่ อัน แม่นผู้ใดจ้ะนี่ หันหน้ามาเบิ่งใหม่กันน่ะ อ้ายนี่ล่ะ เอ้า ไอ้กำธร เออ ป๊าด 10 ปีล้ำ 20 ปีล้ำ บ่เห็นกวางมายามมั่งเข้าขึ้นแล้ว จังเห็นหน้าเจ้าโผล่มาดอกเทื่อเดียว พี่ ตั้งแต่สำลีมาอยู่กรุงเทพฯก็หลายปีแล้ว เป็นหยังเจ้าคือหัวตะมาหาเสียนี่เดี๋ยวนี้นั่นน่ะ เอ้า มึงเว้าบ่บ้าแท้ หว่าง 2 ปีที่แล้วอ้ายยังมาอยู่เลย จำบ่ได้ติ ก็แม่นมาอยู่ มาแต่เฮือนหลังเก่า ขึ้นบ้านใหม่เจ้าก็บ่มา มันแม่นมามื้อนี้เจ้ามาหยังนี่ มันอยากมามื้อนี้ อ้ายเอาของดีมาให้ตั๊ว เอาของดี เออ ของดีได้มาแต่ไส เจ้าบ่ฮู้ติว่าอ้ายขึ้นเมือยามอีแม่แม่อยู่เสลภูมิพุ้นเว้ย ไปบ้านหนองหวายหลุมมันบ่ เออ เอาคือซ่างเว้าซ่างว่าเนี่ย เอาคือบ่บอกข่อยแหน่ซั่นน่ะ โอ้ สิบอกจังใดเนาะ มันฟ้าวเนาะ โอ้ ข่อยแฮงอยากกินลวกผักกะเดากับป่นอยู่ บ่มี บ่มีหยังดอก ได้แต่ของดี แล้วอีแม่มา อีแม่ลาวฝากหยังมาล่ะพี่ บ่ฮู้แหล้ว ลาวบ่ให้เปิด ลาวห่อดีคือหยังนี่ ลาวบ่ให้เปิด ลาวห่อไว้ดีขนาด เออ ลาวแบ่งสามห่อ ห่อหนึ่งให้อ้าย ห่อหนึ่งให้โต ห่อหนึ่งจ่งไว้ให้อ้ายชายใหญ่พะนะ หาลาวยังมีชีวิตอยู่ว่าซั่น ของสำลีก็มีบ่ ไอ้กำธรเดี๋ยวนี้นั่นน่ะ มีโต ห่อเฮาหัวนี่ใหญ่กว่าหมู่ส่ำลูก ห่อใหญ่กว่าหมู่อีก เออ เป็นลูกสาวหล่าแม่เนาะ มาล่างอีพ่อลาวเป็นนายห้า อันนายฮ้อยค้าของเก่า บ่แม่นอีแม่ลาวเก็บเงินเก็บทอง เงินห้างทองห้างไว้ซั่นบ่อีแม่บัดเนี่ย โอ้ย เสร็จข่อยคักๆ อันอยู่ไสล่ะพี่ เอ้า เว้าจังเว้า มึงจะบ่เอาน้ำเย็นให้อ้ายกินเลย โอ้ กินมาเมื่อยๆ เออ ลืมเนาะ เออ ก็สั่นถ่ายอยู่จักคราวเด้อน้อง ไปเอากับ เอาสิ ข้าวกับน้ำ อิหยัง ให้มึงแต่งข้าวไว้พาหนึ่งเด้อ เอาแนวแซ่บๆ เด้อ หาน้ำเย็นมาไว้ถ่าเด้อ เอาข้าวพาหนึ่ง เออ น้ำขวดหนึ่งบ่ เออ กับข้าวแซ่บๆ เอาลาบงัวก็บ่ บ่กินงัวขี้เดียด เอาต้มปลานิลเด้ซั่น เออ คือ เออ เออ ก็ซั่นน้องสิแต่ง ต้มปลานิลไว้ถ่า ตำบักหุ่งปิ้งปลาเด้อ ขาดบ่ได้เด้อ จ้า จ้า พี่ ก็ซั่นเดี๋ยวน้องไปเตรียมกับข้าวกับน้ำก่อนเด้อ เดี๋ยวอ้ายไปเอาของขวัญอยู่ อันของฝากนำอีแม่อยู่ในรถมาให้เด้อ จ้า พี่ ทองคำคักๆ จั่งใด๋เขาก็ว่าเป็นทองคำ โอ้ย พ่อข่อยเป็นนายฮ้อยค้าของเก่า ค้างัวค้าควาย ไปต่างถิ่นต่างแดน จั่งใด๋มันก็ต้องได้เงินได้ทองมาแม่นบ่ เพิ่นก็สิฝากอีแม่ไว้ อีแม่เป็นคนงก งก งกคือแม่ใหญ่อันหนึ่งบ้านหัวนานี่ล่ะ อันคุ้มทางวัดน่ะแม่ อันยายหนูหั่นแม่ งกคือหยังนี่ยังล่ะ เอ้ย เป็นตาโพด เป็นตาโพด เสี่ยวแม่ใหญ่หนูเด้หั่น เออ คือกัน แม่นหยัง กัณฑ์เทศน์ซั่นบ่ บ่พอลงเอาติซั่น แม่เอ้ย เออ เออ เอาห่อผ้า เอาห่อผ้า โอ้ย เตรียมกับข้าวกับน้ำแล้วล่ะ เอาสิยกออกไปให้อ้าย เดี๋ยวนี้จะบอก เอาห่อผ้าแม่ แม่ เอาแล้ว เอาแล้ว เก็บไป เอาแล้ว ใส่รองเท้าไป ใส่แล้ว เออ เห็นบ่พุ้น ลูกสาวเจ้ามันยิ้มปุยปุยอยู่พุ้น เห็นบ่ เขาให้ไปแล้วเจลา เออ กับข้าวกับน้ำแล้วล่ะเด้อ ไอ้กำธรเอ้ย นั่น ได้ยินบ่ มันแต่งข้าวเข้าไปให้เจ้ากิน เอ้า มา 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 มาหากินข้าวกินน้ำซะก่อน จะออกเมือเฮือนเมือซานพี่ มาเด้อ มาเด้อ เห็นบ่ลูกเอิ้น เพราะนั้นว่าแต่ลูกบ่ฮักเจ้าของ เอ้ย คักละแม่ใหญ่ข่อย บ่ได้กินข้าวแต่มื้อวานแล้ว อิ่ม ปากยังขึ้นว่าแต่ลูกบ่ฮักแม่ บ่ฮักแม่ จะมาคือแม่ใหญ่หนูผุกซะ ไอ้กำธร ไปแม่ เออ มาเร็วๆ เถอะแม่ ต้มปลามาสิเย็นก่อนนี่ เดี๋ยวนี้แม่ ออกทางพี้แม่ ออกทางพี้ อย่าเปิดประตูทางถนนแม่ รถสิตำตายแล้ว มึงบ่ไปนำแม่แต่ละ ข่อยฟ้าวไปรับผู้โดยสาร เขาโทรเขียวอยู่นี่ โอ้ เออ เจ้าสิให้ข่อยบ่มีเงินใช้ติ โอ้ ไป ไป ไปกัน ฟ้าวไปเด้อ เอา ยืนอยู่นี่ เด้อ นี่ ไป ไป ยืนบังเสาจักหน่อย อย่าสูย่างเข้าไป เอิ้นก่อน โอ้ย เดี๋ยวข่อยเอิ้นมันเอง เออ ลีเอ้ยลี จ้า ของขวัญอยู่นี่เด้อหล่า อยู่ข้างเสานี่เด้อ อ้ายฟ้าวไปรับผู้โดยสาร อย่ามาเอาเด้อ เอา ต้มปลามาพี่ ต้มปลา เอาไว้หั่นล่ะ เดี๋ยวสิกลับมากินดอก อ้ายไปก่อนนะลีเด้อ เอา หากินสิมันนี่ อ้ายก็พ่ออ้าย ไปไวมาฟ้าวคักโพด เอาต้มปลาบ่ให้เฮาตักไว้เต็มผ้าอาญะอยู่ก็บ่กินบัดนี้ ตำบักหุ่งมันสิบ่คายเครื่องซะบ่ โอ้ย เดี๋ยวๆ ลาวว่าอีแม่ฝากห่อเงินห่อทองมาให้ ข่อยสิออกไปหน้าประตูก่อนดอก โอ้ย คนบ่เห็น คันคนเห็นของข่อย ข่อยสิยุ่งยากเด้นี่ ใส่ล่ะ ห่อทองอยู่ใส่ เอ้า คือบ่เห็นซะนะ มันเขาสิเอาเสี่ยงไว้ใส่ ก็สิมาเสี่ยงไว้ดีปานนั้นจะบ่ ภาษาห่อทองซื่อๆ เอ้ย โอ้ย มันอยู่ใส่เดี๋ยวนี้ มันอยู่ใส่ล่ะ เปิดวันนี้ก็บ่พ้อ อยู่ใส่อยู่ อุ้ย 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 ตายห่า บ่ทันได้ตาย แม่นผีบ้ามาแต่ไสบาดนี่ บ่แม่นผีบ้า คนดี อายุก็ถือถุงนี่จังซั่นว่าผู้ใดน่ะ อันเปิดหน้าเบิ่งคักๆ กันน่ะ โอ้ย สุสิเบิ่งหน้าปานนั้นติสู อีแม่ เมื่อขี้เมื่อตดนี่ล่ะ ป๊าด อันห่อเงินห่อทองห่อใหญ่ๆ ไอ้กำธรว่าจะเอาฝากมาให้ข่อยนี่ คือห่อเจ้านี่บ่แม่ นี่เด้ห่อเงินห่อทอง ห่อบักหมากแม่ โอ้ย ห้าขวดสิมึงเอ้ย ผู้เฒ่าคันบ่มีบักหมาก มันสิแล้วติ ผู้เฒ่าคือบ่มีบักหมาก เคยเคี้ยวหมากก็ได้ห่อเงินห่อทอง แม่ เออ เจ้ามาได้จังได๋ เฮาก็มานำอ้ายเจ้านั่นตั๊ว ว่างั้นเจ้าเจิญเอิ้นไปกินข้าวอยู่ก็จะได้ แม่ก็อยากกินข้าวพอดี ใส่แนวกินน่ะ ฮะ ใส่แนวกินน่ะ อยากกินข้าวอยู่ นั่นอยู่ในผ้านั่น อีหยัง เดี๋ยว เอ้า มีหยังอีก เจ้ามานี่เจ้าสิเมือยามใดบัดนี้ เอ้า คือว่าจังซั่น เอ้า ข่อยแต่งพาข้าวไว้นี่ว่าให้ไอ้กำธรเอาไปกินซั่นเด้ ก็ย้อนลาวว่าลาวแต่งห่อเงินห่อทองมาให้ข่อย ลาวเขาว่าเจ้าน่ะฝากห่อเงินห่อทองมาให้ข่อยซั่นเด้เดี๋ยวนี้ บัดนี้แท้มันเจ้าจะบ่มานำลาวหั่นน่ะ อ้ายเจ้าเอาแม่มาให้เจ้าเลี้ยงต่อ แม่นหยังเกาะ เอ้า คือสิขึ้นจังซั่น สาคนมาขออยู่ ไอ้กำธรเอาเจ้ามาให้ข่อยเลี้ยง แม่น เจ้าก็เป็นลูก ตายแล้วบัดเนี่ย บ่ทันได้ตาย สิตายจังใดเนี่ย ยังเป็นคนอยู่ ยืนเป็นคนอยู่ บ่ทันได้ตาย สิ้นก็บ่ได้กิน หนังก็บ่ได้ห้อง หนังกระดูกมาแขวนคอข่อยอีกบาดนี้แม่ใหญ่ ห่วย แม่ มันเป็นลูกอยู่ติแม่ใหญ่บัดทีเนี่ย อันเว้าก็เว้าซา เจ้าสิมาอยู่นำข่อยอีหลีติ เบิ่งเว้าเป็นกาเป็นกอนนี่แม่ เบิ่งว่าเพิ่นจะได้กินข้าวแจกแต่บ่ใหญ่ กูสิมาถืออ้ายตัวคักอ้ายตัวแน่ อาศัยลูกผู้ชายก็บ่ได้ อาศัยลูกผู้หญิงก็คือสิว่าจะที่แม่ใหญ่ก็จะเป็นจังซี่นะ โอ้ย อย่าฟ้าวจ่ม สิอูบหมาปากแดงกัดคอเอาดินี่ โย่ แต่บ่คือ แต่บ่ใหญ่ดู เบิ่งสีเสียดว่าสันไพ่มากกว่าวันเที่ยงคืนน่ะโลด สิเมียบ้านก็บ่ได้ แม่ใหญ่น้อย กูมากินฮอดแม่ใหญ่น้อยเด้อเนาะ บานนี้ ละในตอนนี้ พ่อพี่ชาย ดอกเฮือนโค้งละ หนีไกลดอกไร้ห่าง สำลีนางจึงย่องหัวจนว่ายุ่ง มองเห็นแก้วแม่เจ้าของนะ อ้ายกำธรบอกให้น้องจงเลี้ยงแม่ เพื่อแทนมูล ข้อยโลดสูนจนตัวแดงจังแสงละ มารดาไทยละ เฒ่าทองเอ้ย ไกลแสนไกลกะนำพ่อ อยากหักคอพดเจ้านี้ แม่เอ๋ยแม่ ว่าแม่นตายเป็นผี เหลือแต่เพียงกระดูกกลางละ ไปแล้วตั้งแต่โดนนะ เฒ่ายายเอ้ย สั่งสิมาดอกเพิ่งสนละ ข้อยอยู่จังใดไหว ผัวข้อยเป็นดอกคนไทย เว้ากันบ่รู้จักเรื่องเด้อละ หาเข้าเครื่องขัดข้องบ่พอใจแล้วขับไล่ เจ้าสิอยู่จังใด เจ้านั้นฮู้สิอยู่ใด สั่งเป็นบ้าดอกแล่นมาเด้อนะ อ้าว ผัวข้อยแฮงโกรธกล้าละ เคิงเคียดเงินไขมูลว่า บ่คุ้นดอกคือหมา บัดขาดทุนนอนไขขาแน่ละ สั่งสิมาให้เขาเลี้ยง เพื่อแทนมูลให้ไว้บุญละ อยากเป็นเส้นข้าวปุ้นกะเชิญเจ้าดอกอยู่เลยนะ ยอดนักเลงสันเตย ท้องที่เขตภาษีกะลือ ผัวอีสำลี เจ้าบ่ทันรู้จักตินะ ดีละเนาะในตอนนี้ ผัวแพงข้อยบ่อยู่ กลับมานี่ละน่าดู พูดคำไทยไฟไหม้ยา แฮงเป็นบ้าบ่เลือกยามนะ อย่าสาว่าดอกข้อยห้าม ทอเด้อแม่เฝ้าหนีสา ได้ยินบ่ สิให้แม่หนีไปไสอีกสู ข้อยก็บ่อยากให้เจ้าอยู่นำแล้วแม่ เนี่ยผัวข้อยเป็นคนไทยเนาะแม่ สูเว้าจังซี่หมายความว่าจังใด แม่เอ๋ย ไผไปเอาเจ้ามาอยู่นำดอกเขานั้นล่ะ แม่เอ๋ยแม่ ทั้งสิปันให้ข้อยเลี้ยง เศร้าๆ เด้ออย่าไปกล่าว สิว่าลูกสาวบ่ยินดีดอกรับตอน ตนข้อยกะส่วนยอมนะ แนวฟันกินมะขามป้อมสิมา ถ้าดอกคอมังหมากัดสิ้นขาดแล้ว สิย่นเรื่องให้แก่แมวนะ ข้อยบ่ยอมดอกใด แล้วคืนบ้านสาอย่ามากวนล้วนคุณโนดอกคุณนั่ง ขอเถิดทุนไว้เหนือเก่าละ สิให้เลี้ยงเปียงเขา บ่มีทางขี้ขันลำ สิว่าข้อยใจดำ ว่าจังใดกะได้ ขอแต่ไปให้พ้น ผัวข้อยสิด่าตีแล้วล่ะนาเดมนา อีแม่เอ้ย เดี๋ยวละ นี่เนาะ เดม แม่เอ้ย เจ้าสิมาอยู่นำข้อยจังใดแม่ ผัวข้อยเป็นนักเลงเขตภาษีฝั่งทนฮู้จักบ่ มาแสดงมาหาหม่องตายแท้แม่เอ้ย ผัวข้อยมันเป็นคนไทย พูดมาแต่ละคำ เว้ามาแต่ละคำเนี่ยไฟไหม้หญ้าจวดๆ พุ้นเด้แม่ บ่คือดอกเด้อ แม่ใหญ่ ข้าวกับต้มปลาคือสิได้กินบ่บุ ได้กินอยู่ดอกข้าวน้ำซ้ำปลานั่นน่ะ แต่ว่าข้อยคือสิเจ้าอยู่นำบ่ได้ดอกแม่ บัดนี้ มารดาไทย หัวใจกวยอยู่คืออู เถิกลูกสาวดอกเว้าคู่ เลยสิเป็นปวงบ้า น้ำตาย้อยดอกยาวลี ใจข้อยก็อยากให้เจ้าอยู่นำอยู่ดอกแม่ แต่ว่ามันหักจนใจเจ้าของนี่ล่ะ มันอยู่นำกันบ่ได้ดอกเจ้ากับข้อยนั่นแม่จ้า ละปานใดเด้ จั่งสิสิ้น จากสิเวรใหญ่ไปมหันต์ สวรรค์เอ้ย อยู่ทางใดสร้าง เบิ่งหวนดอกเห็นพ้อ บ่หวนเห็นพ้อจั่งใด๋ เฮาก็เห็นเจ้าทุกโมงทุกยามนั่นล่ะแม่ หมู่เจ้าคือสิใจจืดใจดำแท้ลี ข้อยบ่ได้ใจจืดใจดำ ก็อยากให้เจ้าอยู่นำอยู่แม่ แต่มันแฮ่งอยู่บ่ได้ นี่ล่ะเนาะ เพิ่นว่าเหมิดกำแล้ว ผัดมีเวรเข้ามาพา เหมิดผิดอาบกะตา ผัดมาพบกะสาห่าง ผัดมาพ้อกะคู่เพดอกเด้น้อง พุ้น ไปอยู่นำไอ้คำท่อนของเจ้า หนีมาจากเขาพุ้นไป อุกหลายนี่เนาะพี่น้อง บ่เห็นฮุ่งทางสิไป ลูกไหลหนีจากเฮือนซาน ไปอยู่นำยายบุญสาก็ได้ ผัวลาวบ่อยู่ดอก เหงาอยู่คือ ไปโลด เป็นหมู่กันสองเฒ่าหั่น เลี้ยงให้ ลามืด ผิดมาปานผิดขี้ แสนเต็มที่ โพดอิดอ่อน มืดจากเสียคออ่อน ผัดมาพ้อดอกคอดวง พี่น้องเอ๋ย มืดผิดบ่วงยักษ์เฒ่า ผัดมาเถิกปอมัด ละมืดผิดสารลาย กัดปาดถึกตาโนแอวลง ไห้อยู่หั่น อย่าสิกินข้าวหั่น ลาอุกแท้นอ นอตนข่อย ตกข้าวตอย ลูกบ่ลำ ลูกบ่ ลำ เอา นี่ต้มปลานั่น เอานี่ทอดไข่ในจานนั่น นั่น ลูกเพิ่นได้ลูกคูณ หมู่เขาได้ลูกคำตัว มาได้ดอกลูกควงเด้โน เฝ้ากิน สิไปส่ง บขส. กินบ่ลงดอก กินบ่ลงก็ปั้นแดกลงหั่นน่ะ ลากาเอ้ย คือจั่งบ่ฮ้องท้วง ตอนออกจากอำเภอมา แม่ละยังเด้นอบังตาพวกหมู่กา เอาไว้ พออยู่ถ่ายอยู่ บขส. สิซื้อตั๋วรถให้ดอก ว่าแล้วไก่คำตาลกับบุตรี ผู้แก้วตอน ผู้แก้วตอน สิมาบอกอิหยังกับข่อยอีกเนี่ย ว่าข่อยบ่ให้อยู่ โอ้ย บ่รู้เรื่องเว้ย คนบ่ให้อยู่สิมาบอกนำเฮาเสยอยู่นี่ เว้ายากปากเปียกปานเด็กน้อย พี่น้องเอ้ย ไปทางใดแล้วหมู่เจ้า พ่อบอกทางให้ข่อยแน่ ออกบ้านหัวนาไปนี่ ออกสามแยกแล้วก็ตรงไปเลี้ยวขวาพุ้น ไปทางวาปีพุ้น ลาลี เอ้ยลี เจ้าจั่งใจดำแท้ล่ะ มารดานั่นดอกแม่นไผนางเอ้ย มารดาก็เป็นแม่นั่นล่ะ คันคิดว่าบ่แม่นแม่เตะขึ้นฟ้าปีหน้าต้องต่อยลงแล้ว ป่านนี้ก็บักม่วงสุกนี่ ละในตอนนี้ พี่น้องเอ้ย ตั้งแต่กี้คือบ่เว้าดอกจั่งซี้ เงินหมื่นสองไปทางใดอีนางเอ้ย อยากฮู้ว่าเงิน 12,000 ไปไส แม่น อยู่คิ้วข่อยพี้ พี้ เห็นบ่พี้ คิ้วโก่งคันธนูพี้ คิ้วข้างละ 6,000 รวมกันเป็น 12,000 แม่งมันส่ำกันกับแมงหอยแต่น้อยนี่เฮ้ย มึงคือบ่ข้างหนึ่งโก่งขึ้นข้างหนึ่งโก่งลง เดี๋ยวมันสิงามตัว ละในตอนนี้ ว่าเมียเอออ้อด้วย แม่กะจั่งตามมา ขายเฮือนนางัวควาย มอบให้มันดอกตังเหล่า สำลีเอ้ย แม่บ่ได้กินในฮอดข้าวในบางวัน มันกะจ่ม มันกะจ่ม เอาถิ่มลงนั่นเบิดนั่น ข่อยสิเซาฮ้ายแม่น่ะ เมียของมันนั่นปากกล้า เว้ากับแม่ปานเสียมขุด โหดเหี้ยมเกินสามนุษย์ ด่าเปยตกแลงเช้า ละบ่ได้กินฮอดข้าวในบางวัน เขากะจ่ม เขากะจ่ม ไปทางใดล่ะแม่ใหญ่ ละสำลีเอ้ย สิ้นสุดกันเพียงเท่านี้ ความเป็นแม่หรือมารดา ขอเป็นหมาไปตามกรรม อย่าใฝ่อย่าห่วงนำต่อเด้อแก้ว ละเมิดสู่แนว แม่มอบให้ทั้งกายใจ อีกคู่พัง อีกคู่พัง ทำลายข้าวของอีก ทำลายข้าวของ ทำลายข้าวของ เออ มันเป็นหยัง ภาษาใบ้อยู่นำซื่อๆ มันเป็นหยังก็เดี๋ยวนี้ เฮ้อ เทถิ่ม กระถางดอกไม้กะทุบ กระถางดอกไม้กะทุบถิ่ม กระถางดอกไม้กะทุบถิ่ม ย่างดีๆ ว่าเป็นบ่ ลาก่อนเด้อลูกหลา แม่ลาแล้วให้มั่งมี เอาไปเห็นเงินร้อยนั่น สิ้นสุดกันเพียงเท่านี้ ความเป็นแม่หรือมารดา ขอเป็นหมาไปตามดิน อย่าใฝ่ฝันเด้อนาง แต่งให้กินก็บ่พาข้าวนี่ แต่งให้กินก็บ่กินพาข้าวนี่ ไห้อยู่หั่นน่ะ ว่าแล้วไขคำตานะกับบุตรีผู้ลูกอ่อน ผู้ลูกอ่อน อย่าสุไปเห็นน้ำยามึงหนีไปแม่ ไปแม่ ไปแม่ บ่ต้องมาสวดยา ละ มึงหนีไป ความเสียใจเข้ามาทอน สั่งเป็นได้ลูกแม่เอ้ย บ่แม่นยามึงแล้ว บ่แม่นยามึงแล้ว ตัดขาดกัน แล้ว อยู่ดีเด้อลูกหลา คำแพงเอ้ย ลูกของแม่ ลูกของ เศร้า เขาบ่ได้ใส่นามสกุลพันธุ์ศรีนำเจ้าแล้ว คนนี้มาใส่นำผัวข่อยแล้ว นามสกุลมันก็เปลี่ยนดีไปยัย ไปทางใดล่ะพี่น้อง พวกฉันเดียวเนาะ หาขอให้สงสารละแน่เด้อยาย จึงออกปากขอบ่อายซ้ำ ขอโลดคันได้ ละมาทำทานสติเจ้าเฮาผู้นาง ดอกล้อมนาง ดอกล้อมนาง ย่างดีๆ เด้อ ตกบ่อปลาคาร์ฟข่อยเด้อ พากันทานแน่เป็นหยัง ให้ผู้ละบาทก็ได้ ผู้ละบาทก็ได้ เหลือตนข่อยพ่อแม่เอ้ย ละสาธุเด้อ ละเทวบุตรจบ ป. 5 เทวดาจบ ป. 4 มันสิมาเทวบุตรจบ ป. 5 เทวดาจบ ป. 4 อีหยังอยู่นี่ เทศน์หลายแล้วเป็นบ้าเป็นบอ ว่าจังใด เฒ่าหลายลืมหน้าลืมหลัง ก็ว่าจังใดก็ได้ เทวบุตรอยู่ชั้นฟ้า เทวดาอยู่ชั้นสี่ ลูกแม่เอ้ย ไปก่อนเลย ดอกคำแก้ว โอ้ย สาธุเด้อ ทาน 10 ให้ได้ 100 ทาน 100 ให้ได้แสนเด้อแม่เด้อ จะมาทาน 10 อยู่หยังอย่างนั้น ได้ 200 ผมตัวเมื่อกี้คนเดียวอะ เอาแคนๆ โลด คันว่าบ้านเจ้าของ พี่น้องเจ้าของก็ได้ สาธุเด้อ บั้นปลายชีวิตอย่าได้เป็นคือจั่งผู้ข้าเด้อแม่ใหญ่เด้อ อันย่างมาได้หลายก็ใส่กะตาบวงเดียวนั่นล่ะ ให้โย่ๆ ยิ่งๆ เด้อแม่ใหญ่ นางคนโมดเคยเมียจุนเจสุเห็น ลาสาธุเด้อ ลาเทวบุตรอยู่สันฟ้า เทวดาอยู่สันสี ลาธรณีนาดอยนางแก้วเมขลา แม่ๆๆๆ ลาขอให้ลูกผู้ข้าให้มีแต่ดอกความสุข อันตรายไปทุกอย่าได้เมื่อโนกายไกล พุ่น แม่ตู้หนึ่งเบิดเงินทานคักๆ คนหาเหรียญในกะตาหมากมาทานนำเขาพุ่น บุญสมภารของข่อยมันน้อย ลาก่อนเด้อ เขาอยากได้บุญคัก เห็นบ่พุ่น น้อง จังเยอะจังเยอะมากกะใส่กะตาบวงเดียวนั่นละ อันนั่งเทศตัวข้อแห่งจะสุดได้ มาเป็นตาอ่อนสอนย่างตามทาง บ่อนรถวิ่งสิไปแท้แม่นบ่อนใดแม่ใหญ่เอ้ย เจ้าภาพกับพ่อเจ้าภาพ เทศตัวที่จบเรื่องน้ำแข็งสิกินกับบ่มี ฮ้อนจนตับไหม้เบิดแล้ว เดินไปมาแล้วกะเข้าไปในวัดของทางทาง โอ้ย แม่นมีพระมีเณรบ่น้อ ผู้ข้าคือหิวข้าวหิวน้ำ น้ำแข็งสิกินก็บ่มี น้ำเปล่าสิกรอกปากก็บ่มี มีเอ็มร้อยสองขวดตั้งขอนมอดอยู่นี่ หลวงพ่อ ฮ้อนก็ฮ้อน เอ้ย เณรน้อยอยู่บ่น้อ ผู้ข้าคืออยากน้ำคักแท้ ขอน้ำกินแหน่เถาะ แม่นหยัง เอ้ย แม่ใหญ่ทองดีก็ไปเรื่อยๆ แม่ใหญ่ไปคักข้ามวันข้ามคืน พอมาเห็นวัดก็เลยคิดได้ซะนี่แม่ใหญ่ ก็เลยเข้าไปว่าสิไปอาศัยส้นเผิ้งช่วงเป็นเวลาช่วงที่บิณฑบาตพอดี ผู้ข้าก็จะมาเมื่อยแท้แม่ใหญ่ นั่งอยู่นี่ล่ะ ข้าวสิใส่บาตรนำเพิ่นก็บ่มี มีอยู่นี่ 20 บาท คันสิใส่บาตรผู้ข้าสิได้กินไส โอ้ย พระมาบิณฑบาตตั๊วแม่ใหญ่ โอ้ย พระคุณเจ้าเอ้ย โปรดแหน่เด้อ โปรดแหน่โทน โปรดคนทุกข์ไร้ มีข้าวจักปันบ่ แม่นหยังก่อแม่ขาวเอ้ย โอ้ย แม่นมาหยัง โอ้ย ผู้ข้านี่หลงบ้าน ลูกเขาบ่เลี้ยง หลงมาแต่บ้านใด ผู้ข้าอยู่เมืองร้อยเอ็ด ร้อยเอ็ด เอ้า อยู่บ้านใดล่ะคุณยาย บ้านหวายหลุม บ้านหวายหลุม แม่น อำเภอเสลภูมิ จังหวัดร้อยเอ็ด แม่น เอ้า คุณยายมีชื่อเสียงเรียงนามว่าจั่งใดน้อ ดีทอง โอ้ ทองดี เอ้า ชื่อหยังเกาะ ทองดี บ่ได้กินข้าวก็เลย มันเลยเพลิน ชื่อทองดี โอ้ย บ้านหนองหวายหลุม โอ้ย เออ บ้านหนองหวายหลุมว่าติ ใกล้สิลงแล้วล่ะ พ่อใหญ่สังวรเอ้ย แม่น โอ้ เขาคือฮ้อนแท้ เดี๋ยว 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 เออ คันสิว่าจั่งซั่น แม่ทองดี บ้านหนองหวายหลุม อำเภอเสลภูมิ จังหวัดร้อยเอ็ด สมาคือแม่ของกำทนแท้น้อ บัดนี้น้อ ลูกข่อยคือมาฮู้แท้แม่ใหญ่ คุณยาย เออ จ้า เออ จ้า อัน ลองเงยหน้าขึ้นมาให้อาตมาภาพเบิ่งหน้าคุณยายเบิ่งกันนะ จะเบิ่งคนทุกข์คนยากเถาะ บ่เป็นหยังดอกยายเอ้ย ชื่อเสียงดังนามของยายนั่น มันคล้ายๆกับแม่ของกำทนอยู่บ้านหนองหวายหลุมตั๊ว อยากเบิ่งอีหลีเด้หลวงพ่อ แม่น เปิดเบิ่งกันนะแม่ โยมแม่ โยมแม่ กำทนเด้นี่แม่ แม่ พระกำทนเด้นี่แม่ พระ พระมาหยัง เอ้า พระก็ว่าสิออกบิณฑบาตนี่ล่ะ ไผเป็นพระ ข้อยเป็นพระ พระมาแต่ไส มาแต่วัด พระเป็นลูกผู้ใด ลูกแม่ใหญ่ทองดี เบิ่งใหม่กันนะแม่ใหญ่ เบิ่งคักๆ ดูแม่ โอ้ย แม่ใหญ่ กำทนเด้นี่แม่ บ่ตายแล้วล่ะแม่ใหญ่ บัดทีนี้คืออยู่บัดทีนี้ แม่ครับ แม่เป็นจังใดมาจังใดจังใดละหกละเห เอา แม่ เป็นหยังคือเป็นจังซั่นแม่ แม่เป็นขี้ฮาก แม่เป็นขี้ฮาก เออ แม่ เออ แม่เป็นจังใดมาจังใดจังใดละหกละเหเร่ร่อนมาหาอยู่กรุงเทพฯ กรุงไทยจังซี่แม่ บ้านเกิดเมืองนอนแม่เป็นหยัง ผู้ใดดูแลให้แม่ แม่เอาไปฝากไว้ธนาคาร แม่ฝากไปกับไผ อย่าให้แม่เว้าเถอะลูกเอ้ย แม่หมดตนหมดโตหมดก้นหมดขี้หมดดากแล้วนะ แม่ มอมเอ้ย แล้วกำธรกับสำลีล่ะแม่ จะไปเว้าเถอะ เขาไปดีแล้วล่ะ เอ้า คือว่าจังซั่น กำธรกับลูกชายแม่ สำลีกับลูกสาวหล่าแม่ บ่แม่นติ เขาอยู่ไสซั่นแม่ เขาบ่เลี้ยงบ่ดูแลแม่บ่ เขาอยู่คฤหาสน์เจ็ดชั้นดอก เอ้า เขาบ่เลี้ยงแม่ เขาเอาแม่มา เขาขายมูลแม่มาหมด ย้อนแม่เชื่อแม่ยายหนูพุกล่ะ ไฮ่นาสาทางอยู่บ้านหนองหวายเหลิมของเจ้าได้หลายไร่แล้วน่ะ ตั้งแต่คราวพุ้น ตั้งแต่กำธรมาน่ะ เขาขายถิ่มเบิดแล้วบ่แม่ เป็นนำแม่ยายแต๋วนี่ล่ะ กับแม่ยายสาวพาแม่ขาย กับแม่ยายสาย ย้อนเชื่อแม่ยายจำไว้แล้วก็เลยได้ขาย แล้วบักกำธรน่ะแม่ อย่าเว้าเถอะลูกเอ้ย เขาเอาแม่มาแล้วเขาปล่อยแม่เทอยู่พุ้น เอ้า สำลีลูกสาวหล่าเจ้ามันก็บ่เลี้ยงเจ้า อีอันนั้นแม่นคัก อีหน้าก็ยังบ่อือตกรถเด้อล่ะ คือปลารถส้นเกียน คือหน้าเอียนตกตม แต่แม่นคัก อย่าให้แม่เว้าเลย แม่คือได้รับกรรมหนักแท้แม่ปีนี้แม่ แม่ครับ แม่ เอาจังซี่ซะ กำธรว่าน่ะแม่ เอาจังใด มันมีกุฏิหลังหนึ่งว่างอยู่หั่น แม่ไปบวชเป็นชีปะขาวซะเป็นหยัง แม่อยู่กับกำธรนี่ล่ะ แม่บ่ต้องไปไสซะ แม่ย้านผีหลอก แม่ บ่ต้องย้านผีดอกแม่ อยู่นี่มันบ่มีผีมีสางดอกแม่เอ้ย มันอยู่ในกลางเมืองอีแม่ บ่รังเกียจแม่ติลูก แม่ครับ เพิ่นบอกว่าจังซี่เด้ บุญคุณเพิ่นว่า โอ้ บิดาและมารดา บุญคุณนั้นหนา ดังแผ่นฟ้าแผ่นดิน กราบประคมบรมคุณมุนิน ทั่วทั้งแดนดิน ยอมยกย่องบูชา เกิดมาเป็นผู้เป็นคน มีความสุขล้น มียศศักดินา พ่อแม่คอยอนุโมทนา คอยเมตตาให้ลูกหลานยามจน ก่อนตายมาลายชีวิน ปันให้ทรัพย์สินบรรดาลูกทุกคน ทั้งเศรษฐีหรือผู้ดีมีจน น้อมกระมวลปรนนิบัติพัดวี กตัญญูกตเวทิตา จึงเตือนสอนย้ำเน้นในเรื่องแทนคุณ ปราชญ์โบราณสรรเสริญแยบยล น้อมกระมวลปรนนิบัติพัดวี โบราณเขาว่าจังซี่เด้แม่ แม่ จะไปให้เด้อ สงวนลิขสิทธิ์ไว้คือกันเด้อ แม่ เออ เอาจังซี่ซะ แต่ขึ้นต้นก็สงวนลิขสิทธิ์ไว้ บัดนี้ก็สงวนลิขสิทธิ์ไว้คือกันล่ะ แต่บ่โหลด แม่ จื่อไว้ ครับ ครับ ให้แม่บวชชีพราหมณ์แล้วแม่ไปอยู่กุฏิหลังพุ้นเด้อแม่เด้อ สาธุแล้วสาธุอีกเด้อ ไอ้มอมเด้อ ให้เจริญเจริญละลูกเด้อ ครับแม่ กะซั่นแม่ไปหาแม่ขาวตังพุ้นเด้อ เดี๋ยวพากำธรสิออกบิณฑบาตเด้อแม่เด้อ บัดนี้ นิทานจึงจวนจอ ความจบลงอย่างงามของแม่ใหญ่เอ้ย เจ้าหัวล้าน ผู้สวมบทบาทร้องได้อ เอา อังมโน นายหลายเด้ นายจานทองเพชร เฮ็ดให้คนผู้โกโก มาเว้าหลาย ลืมคุณนางหลานคิดสัง จานทองปิดสังเฮ็ดกันเนาะแนวนี้ บ่เคยตี บ่เคยหาย แต่ละจำใจต้องได้ว่า ผู้ฟังเอ้ย คันคิดสัง ให้ไปสังจานเปียมพา หรือว่าอาจารย์แขวผู้พาข้อยละเทศนา โตเป็นปิลบ่เคยเป็นจังสี่ดอกแม่ป้า แต่ละหากว่ามันจำใจขออภัยเด้อคุณโยม หากบ่สมบัติฉันลอง แม่ใหญ่เอ้ย หลานนี่สวมบทฮ้อง ในตัวกูจึงเว้าหลาย ในบางทีคงขอหาย อย่าหมายหน้าละว่าคิดสัง ตอนนี้เนาะกล่าวถึงลูกชายอีกทีครั้ง ผู้ที่ซื่อบักกำทอน ไล่มันดอนลงเฮือน ห่างไกลไปแล้ว จักกำเวรอีหยังแล้วล่ะ อยู่ต่อมาข้าผัดบ้าน เกิดเหตุไฟได้ไหม้บ้านก็เผาย่านละแห่งสลัม ต้นไฟนั้นเกิดจากบ้านกำทอนจำ ตำรวจไล่มาจับขัง น้ำตาพังลิ้นตก เพราะบ่มีหนทางเดิน มวลทรัพย์สินที่หาไว้ บ่ว่าแนวใดๆ ลดกลับกลายเป็นเถ้าถ่าน เมื่อจำนนต่อหลักฐาน ปากกับปากบ่ได้ ลดหนีให้อยู่บ่ไหว เหลือใจดี เหลือใจดี คิดหาน้องและอายผู้สิซอยละ ประกันตนสดมืดมนมัวฟังสอง บ่เห็นผู้ใดซ้ำ คิดไปมาปันสอนจำมือ ตำในคอแค้นจอลอ น้ำตาตกลงในคอ นั่งก็ซอเบิดคำเว้า โอ้ยเขานี่สังสัวสาว ลืมคุณแม่ผู้ป้อนข้าวป้อนน้ำ เพียมามจนเติบกาย โตเป็นชายใหญ่เป็นคน ผัดบ่สนมารดาซ้ำ จมพึมพำแล้วก็ไห้ละ ทั้งเหลือใจให้ตูนี้ คือว่าคุณแต่ทำตน ทรพี ไล่แม่หนีออกจากบ้าน สันดานชั่วยิ่งกว่าหมา ผู้ละฟังเอ้ย บุญคุณแม่ละใหญ่กว่าฟ้า มันกว้างกว่าละจักรวาล หาแนวปานบ่มีเลย หากินเอ้ย สังลืมได้ บุญคุณของบิดามารดาไทย สิหาใสมาเทียบเท่า แม้แต่องค์พุทธเจ้ายังจะเว้าดอกเสิดชู เฮานี่หนอ จั่งแม่นมันนั่นบ่ฮู้ ได้ลบหลู่คุณมารดา ชั่วกว่าหมาแนวสุนัข บ่รู้จักพระคุณแก้ว แม่ละใหญ่เอ้ย เฮ็ดผิดแนว เฮ็ดผิดบ้าน ผิดโบราณ คนต้านสร้างชีวิตเลย มาเพพัง ถูกจับขังเออเนาะจังซี้ ย้อนเฮานี่ได้หลายคน เป็นจังบุญแค่ไฟไหม้ละ บ่ถึงตายยังไคส่วง แม่ใหญ่เอ้ย ตอนนี้น้อ ลูกกับเมียเข้าห้องไอซียู ถูกไฟลนจนเกือบมวย สวยแย่ย้อนหลายคน ผู้ฟังเอ้ย เหตุที่มันเกิดเรื่องบ่ละ เพราะได้หลายดอกลืมภูมิ เฮ็ดบ่สมกับความฮักที่แม่มีต่อบุตรน้อยละ นางละซอยม้อย เฮ็ดซอยม้อยละ มันเบิดคำสิเว้าจม โอ้ย แนวโตนั่นละ เฮ็ดบ่สมกับมารดาบังเกิดแก้วละ ได้ไห้อยู่บ่ไหว โอ้ย อีแม่ สิไปตกแห่งหนตำบลใดน้อ นี่เนาะ แม่เอ้ย หากว่าบุญมีจริง กรรมมีจริง ให้แม่อยู่ตลอดปลอดภัยแน่เด้อแม่เอ้ย ผู้ฟังเอ้ย รู้สึกตัวก็สายแล้ว แม่ละบ่อยู่ดอกย้ำนำ พ้นรับกรรมเด้อกูเอ้ย กำแลนเกยได้ฮิฮ้องละ น้ำตาดนองอาบสองแก้ม เมื่อย้อนแนมเบิ่งกรรมเก่า นึกถึงคำที่เคยเว้าให้ตนเจ้าได้เมื่อยใจ เบิดพิษฮ้องแล้วก็ไห้ละ อาลัยจูมละงมหา ทั้งน้ำตารินนองได้อาบลงตรงสองเบ้า มารดาเขาหวังฝากไข่ ลูกจังไลปัดปอยดัง แม่หวังเพิ่งยามชรา ลูกมาเฮ็ดขี้ลาย อยากอายหน้ากะหมู่คุณ แม่นั้นหวังเพิ่งสละให้ลูกหลานยามแห้งหมด แต่ลูกชายทรยศมาทดแทนด้วยคำปอยละ นั่งซอยมอย เฮ็ดซอยมอยละตาเมื่อลอยคิดฮอดแม่ ประนมมือขึ้นแก่แด ไหว้หาแม่บังเกิดเกล้า แล้วจ๋าเว้าอยู่ผู้เดียว โอ้ย กรรมเวรได้แล่นไล่นำหลังแล้ว โอ้ย แม่ตู้นิ่มอยู่ลาวพุ้นสิคิดฮอดลูกบ่น้อเนาะ ห่วย บ่ทันตายดอก ตู้นิ่มไปหาปฏิบัติธรรมอยู่ โอ้ย นี่ติน้อกำแล่นเกี่ยว ได้ฮ้องฮู้ ฮู้สังกาไฟน้ำตาแล้วนั่งซึ่งเอ็ดซึ่งลึง คือผีบ้า เบิดปัญญาได้เหงาหวง จุกในสวงแค้นจอลอ พญากำแล่นตำคอ สมแล้วน้อเป็นจังสีบักฮู้เขน โพดสัวสา แม่เอ้ย ตั้งแต่สำลีไล่แม่ออกจากเฮือนจากซานมื้อนั้น ธุรกิจในการเฮ็ดขวดน้ำส่งเมืองนอกก็หลุบล่มอีแม่ ขาดทุน ตกมาเดือนนี้ขาดทุนอยู่ 10 กว่าล้านอีแม่เอ้ย ผัวก็จักไปไส บ่สนใจธุรกิจการงานจักเทื่อ บ้า มื้อนี้ก็เศร้าสวยพอแฮงแล้ว สิออกไปหาไทบ้านไทเมืองเพิ่นมาเก็บของออกไปขายซ่อยเบิ่งกันนะ พอได้ใช้หนี้ใช้สินนะอีแม่เนาะ บาดนี้นา ฟังเบิ่งตอนเข้าไม้ ดินทรายเป็นขี้เลื่อย เฟือยกลายเป็นดอกป่าเหีย เสือร้ายสิจ่อยผอมนะ ลูกผู้คิดกอม กอมสิถืกบาปกินตาบ ต้นฉบับตำราพาน สิถืกฝังบ่เป็นฐานแลละ หันไปจาลูกสาวหล่า สำลีนางอีกจักเทื่อ บ่แม่นเหตุยืดเยื้อ เพราะหาหม่องดอกบอนหอมนะ เดี๋ยวนี้นั้นสำลีถืกดอกฮากอม ขมมวมตับไตละ อุกหัวใจปันขินโคก ขึ้นสู่ภูเขากล้าละ กินน้ำตานอตังข้าวละ นอละสมสาวเอ้ ถ้าอย่างนี้มีคนอยู่บ่ แม่นผู้ใดมาถามหาตั้งแต่เช้าตั้งแต่เช้า เปิดประตูให้แหน่เป็นหยัง มีเฮียนคนอยู่ไหน มีคนอยู่บ่ ไทเฮียนเนี่ย เปิดเข้ามาโลดจ้า ประตูไฟฟ้ามันก็บ่ได้ล็อกดอก เขาตัดไฟเบิดแล้ว อันขอถามแหน่ อันเจ้ จ้า เฮียนไผนี่ เฮียนไผ เฮียนสาวสำลี นามสกุลหยัง พานศรี เออ แม่นแล้ว แม่ใหญ่ ถูกต้องเป๊ะเลย อันคุณนาย จ้า มาถามหนี้ เอ้า หนี้ผู้ใดน้อจ้า เอ้า อันถามแหน่ ผัวซื่อหยัง ผัวซื่อหยัง ผัวบ่ เออ พ่อใหญ่สังวร มันบ่แม่นดอก เอ้า สังวรนั่นล่ะ มันสิสังวรจังใด มันสิเป็นสังมื้อนี้ล่ะ เว้าใหม่ เว้าดีๆ บักโบ้หรือบักเตี้ย บักเตี้ย บักเตี้ยติ เออ ใช่แล้ว บักเตี้ยพานศรีนี่ล่ะ อันคือจังซี่ดอกคุณนาย ว่าจังใดล่ะ บักเตี้ยเนี่ยมันเอาเฮียนหลังเนี่ยไปเข้าไฟแนนซ์แล้ว มันไปเอาเงินนำข่อยออกมา 350,000 เอ้า 3 ปีแล้วบ่ไปใช้ กำหนดเวลามื้อนี้ กำหนดเวลามื้อนี้ เพราะได้เดือนหนึ่งแล้ว ข่อยผัดให้มัน แต่ว่ามื้อนี้ล่ะ มื้อสิมายึด มื้อนี้สิมายึด ห้ามยกย้ายของทั้งหมดอยู่นี่ ปล่อยออกเป็นเด็ดขาดเด้อ มันเป็นเฮียนข่อยแล้ว คือว่าจังซั่นล่ะคุณนาย เอ้า นี่ล่ะคนนายคนสวยล่ะ ไป ไป ฟ้าวหนี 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 เอาล่ะ สมเศร้าเอ้ย ปานไข้ป่วย ด้วยว่าบาปหยาบสา ตันทางปองเจริญนะ ไผกะตั้งดอกเฮียกเอิ้น ว่าลูกซัว ตัวกาลี ทำบ่ดีดอกจักนิด มากมายด้วยคำชั่วเดละ ตัวสำลีนับแต่ได้ละ ไล่มารดาเอ้ย แล้วปาปอย เพื่อนบ้านละลุมดอกดาปอย เมื่อเขาฮู้ดอกเรื่องราวดีน้อมนะ เหลือใจเดียว คันเหลือใจแล้วก็ฟ้าวตาย เขามาถามหนี้เด้ บ่ให้มาไห้ให้เบิ่งเด้ คันไห้ไปอยู่นำแม่ยายหนูพุกพุ้นน่ะ จั่งไห้นำกันดี เหลือใจเด้ โอ้ย ถึกด่าเย็นถึกด่าเช้า เที่ยงบ่ายอีกกลางคืน บางคนเยละประณามว่าซาดมาพองมือสี ลาจากลูกหมาจากลูกขี้ ลูกบ่ดี โอ้ย ลืมผู้เนื้อแม่ นี่ล่ะหมู่บ่เลี้ยงพ่อเลี้ยงแม่ เก่งคัก เก่งคักๆ สิมาแก่ดอกลาคืน ไปทำลายกะมากหลาย อุกหลายดี โอ้ย อุกหลายกะฟ้าวตาย กะยังบอกอยู่นั่นเด้ ฟ้าวตาย ลูกบ่ดีเนี่ย อุกหลายเด้ อยากมอบเรื่องผ้าฝ้าย ลืมพื้นแพรละเนาะผ้าไหม คำไทย ลืมอีสาน ปลาแดกบองข้าวเหนียวจะอำ มีอยู่เนี่ยกล้วยหน่วยหนึ่งเอาบ่เนี่ย เนี่ย ปันเครื่องกันเนี่ย เป็นกาดำที่ลืมลางละ เอาหางหงมาซ้ำใส่ จังตาบอดผู้สู้เบื้องบ่เห็นหูเจ้าหอมทางเอ็มนะ เมื่อเช้าโทรทัศน์ประกาศอ้างทางลงข่าวละ หนังสือพิมพ์ว่า ไอ้คิมสามีทะละ ตำรวจยิงจนพุ้นระอัง ลาพ่อว่าเดินผิดทางละ ย้อนว่าเดินดอกผิดเส้นละ เป็นหัวหน้าอันตาอันคุ้มลูกน้องแก๊งบักใหญ่ พ่อแม่เอ้ย กลายเป็นไทยประเทศบ้าน พากันฆ่าดอกฟินสาเดมนะ เฮแลเงินดีจังเคืบหน้า ขายส่งเฮโรอีน รวยทรัพย์สินดอกพันตา แต่ละเอาได้เป็นล้าน ผัวก็ถืกฆ่าตายมื้อเช้านี้อีแม่ ฟ้าวไปเด้อ คันเก่งน่ะ ให้เอาเบิ่งกระดูก เห็นบ่นั่นน่ะ บ่เห็นบ่ เขาให้เอาเบิ่งเป็นตัวอย่างเบิ่งน่ะ ตาแตกเบิ่งบ่ มีปัญญาให้เอาบ่ เจ้าเอาไปเบิดแล้วมันสิยังหยัง มันบ่ทันได้หมดดอก เงินสูงอายุยังอยู่ ลาความซื่นบานกับรายได้ผัวแพงเอ้ย เบิ่งคักๆ เบิ่งคนน่ะ เบิ่งให้มันเห็นฮอดเลียไก่พุ้นน่ะ เบิ่งคักๆ เบิ่งจนว่าเณรอ้อยสวดสุสลาบ่ได้ตัวมื้อเว้นน่ะ เฮ็ดลงไปธรณีกันแสง คนบ่ทันได้ตาย เฮ็ดลงไป นี่ล่ะเขาเอิ้นว่าลูกที่หลุยบุญคุณพ่อคุณแม่ บั้นปลายชีวิตมันต้องเจอจังซี่ล่ะ ผัวแพงเอ้ย มาตายก่อน ย้อนไล่แม่หนีแน่นอน จังได้เกิดเรื่องดอกแบบนี้ ทำให้คุณดอกคุณมัวเดิมนะ ลาให้คุ้มควงละ ต่างกับพากันฮ้องปล่อยฮ้องด่า ลูกโมงยามจำต้องหา ดอกทั้งนี้จากฝั่งคนลงเรือจาง ลาเพื่อนอยู่ไปบ่เหลือกลาง ต้องถึกลุ่ม ประชาทัณฑ์จากชาวบ้านทุกคุ้มคุกพวง ลงเรือหนีไปตามดวง ผัวก็ตายบ่ได้เมี้ยน ย้านตำรวจมาเยี่ยมบ้านละ จับไปเข้าคุกตารางเด้นอ ลีเอยลี โอ้ย มึงสร้างเป็นคนดี คิดกอมกอม ป้อมมุ่นแม่เอาไปสุม ตกหลุมลวงนอกของผัว บ่เชื่อมารดาแล้ว เก่งคัก นี่แหละเขาเอิ้นว่าไม่เห็นโลงศพไม่หลั่งน้ำตา เบิ่งเป็นตัวอย่าง ว่าแล้วนี่ดอกคนหายละ ก็งาดำท่าน้อยไปหวนหวน ฟ้าวเอาไม้มันทำไมไม่ใหญ่กันนี่ก็ด้วย ไปนับอยู่หั่นล่ะ กระบวนสำนึก สิไปนับหยังกระดาษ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  จะฟ้าวไม้มันแล้วกระดาษตัว ทั้งสะอื้นอังราทมนางหน่อยหนึ่ง เรือดอกพานมุมละ ไก่ยิงพอประมาณหัวเรือชนเศร้าซา พานบ่ฮู้ตัวเจ้าของซ้ำแน่ละ กรรมที่ทำเอาไว้ไทยมันดา จนถลอก เหลือลูกหลอกปอกเนื้อ รถไตจ้อยดอกบอกคืนนี้นะ พ่อแม่เอ้ย อันนี้เป็นดอกผ้าเพิ่นละ ตามเนื้อเรื่องของนิทานเจ้าหัวล้าน มหาอานันต์ผู้สมบูรณ์ โดนหัวใจดอกเหลืออายละ ตายบ่มีดอกคงทองละ ผู้ทำลายโอ้ย พ่อกับแม่ ลาแต่ความดอกยามแย่ บ่มีมือวัฒนาเดิมนะ ย้อนทำกรรมดอกหยาบซ่า ฝากกินเพิ่นดอกลงบาย ตายสมาข้างละถนนเอ้ย ลูกทุกคนเอ้ย อย่าเอาเอ้ย อย่าอ้างเอ้ย ถ้าเดียงแต่เพียงนี้ ลูกบ่ดีอย่าเอาอย่าง จงหาทางตอบโต้ คุณแก้วพ่อแม่เฮานะ อย่าเป็นลูกเปรตเป่า ผีเวลาดอกแวลา สำลีนางตายคัก อย่าสะทำดอกคือเว้านาละ เอาละเนาะดอกเพียงนี้ สมพอดีโอ้ย เทศน์บอกสั่ง เขาลืมนา หมาหลงเจ้าคงฮู้แล้ว เพราะอ้วนขาแดมนา สีเต้าลงนั่นละนาละ พ่อแม่อยู่นะ พ่อแม่อยู่ จากมื้อนั้น นางสำลีได้ไล่แม่หนีออกจากเฮือนจากซานเรียบร้อยแล้ว นางสำลีก็ถือกำนำไล่อีแม่ ย้อนว่าเฮ็ดธุรกิจการค้าอิหยังก็ขาดทุน เฮ็ดโรงงานน้ำส้มน้ำผลไม้ส่งออกเมืองนอกเมืองนาก็ขาดทุนอีแม่ บัดนี้ผัวก็เลยบ่มีทางออก ก็เลยได้ไปหาขายฝิ่นขายซา เป็นหัวหน้าอันธพาลคุมลูกน้องแก๊งบักใหญ่อยู่ฝั่งธนอีแม่ มื้อหนึ่งนั้นกำนำไล่ ตำรวจมาจับผัวอีสำลี แต่ว่าผัวอีสำลีนั่นมันขัดขืน ขัดขืนเจ้าหน้าที่ตำรวจ ตำรวจก็เลยได้ฆ่ามันถิ่ม ได้ประหารชีวิตของมัน ตายคาหม่องอีแม่ บัดทีนี้ พอหลังจากผัวอีสำลีมันตายเรียบร้อยแล้ว อีสำลีก็ย้านถืกจับซะในอีแม่บัดนี้ คิดไปคิดมา กูสิเฮ็ดจั่งใดน้อ เฮือนซานบ้านซ่อง ผัวกูก็เอาไปจำไว้เบิดแล้ว ย้านเจ้าหนี้มาไล่กะพ้องกัน ย้านตำรวจมาจับกะพ้องกัน ว่าเป็นผัวเมียกัน ต้องเฮ็ดนำกันร่วมกัน ว่าซั่นแม่ใหญ่ บัดทีนี้อีสำลีมันก็เลยคิดได้ ก็เลยลักออกทางหลังบ้าน พอดีมีเรือหางยาวของผัวมันจอดไว้ลำหนึ่งอีแม่ มันก็ขับเรือบ่ทันได้เป็น อีสำลีก็ได้ มันก็เลยลงเรือหางยาว ขี่ล่องไปตามแม่น้ำเจ้าพระยา ปรากฏว่าในกาลครั้งนั้น อีแม่ เรือบรรทุกทรายผ่านมาพอดี เรืออีสำลีมันก็เลยเจอคลื่นใหญ่เซถลาเข้าใส่ตอหม้อกลางแม่น้ำเจ้าพระยา ชนเข้าจังจัง เรือก็เลยระเบิด อีแม่ตายคาหม่อง อีสำลีก็ได้ ตายทั้งเมียตายทั้งผัว ย้อนว่ามันเนรคุณพ่อเนรคุณแม่ บัดทีนี้หันไปหาบักกำธร ลูกชายกลางของยายทองดี หลังจากโกงแม่มาแล้วได้ 5 ล้าน อีแม่ ล่อเอาไฮ่เอาเฮือนเอาซานอีแม่ไปเข้า ธ.ก.ส. ได้เงินมา 1,500,000 บาท ว่าสิเอามาทำการค้า เอาไปเอามาบักกำธรกับเมียก็เลยเอาเงินมูลแม่นั่นไปเล่นการพนัน ติดการพนัน อีแม่เล่นโบกไพ่ไฮโลพุ้น อยู่ทางปอยเปตพุ้นนะอีแม่เอ้ย ติดหนี้ติดสินเขามา 2 ล้าน 3 ล้าน เขามานำฆ่าอีแม่บัดนี้ เขามานำฆ่ากะลี้ส้นหัวซุกไปต่างๆ นานาพุ้น เขาไปจับได้อยู่พุ้นอีแม่เอ้ย อยู่เขาฉกรรจ์พุ้นบัดนี้ ตำรวจเขาฉกรรจ์ดักจับได้ เพราะว่ามันลักลอบขนยาบ้าข้ามฝั่งอีแม่ อยากหาเงินใช้หนี้เขา ก็เลยถืกจับทั้งผัวทั้งเมียอีกบัดนี้ บัดทีนี้หันไปหากำธร ลูกชายกก ลูกชายเฒ่ายายทองดี หลังจากที่นางสาวสำลีมันไล่แม่หนีให้กระเจิงขจร ยายทองดีก็เลยได้ไปส้นหัวซุกอยู่วัด มื้อหนึ่งนั่นตื่นยามมื้อเช้า ลูกชายยายทองดีสิลุกออกบิณฑบาตอีแม่ แต่ว่าบ่ฮู้ว่าแม่ของเจ้าของ ว่าแม่นยายเฒ่าผู้ใดน้อมานั่งอยู่หน้าวัดว่าซั่น ก็เลยว่า ยาย ยายมาแต่ไส บ้านเกิดเมืองนอนอยู่ไส จะมานั่งอยู่หน้าวัดจังซี่ เปิดหน้าให้ผมเบิ่งกันหน้าว่าซั่น ยายทองดีก็เลยว่า ข้าน้อยมาจากบ้านหนองหวายหลืม อำเภอศรีภูมิ จังหวัดร้อยเอ็ดพุ้นล่ะเจ้าข้า พระคุณเจ้าว่าซั่น เอ้า ยายชื่อว่าหยังซั่น ข้าว่ามาจากอันบ้านหนองหวายหลืมว่าซั่น ยายชื่อว่าทองดี เอ้า พระกำธรก็เลยว่า ยายทองดี สมคือชื่อแม่ผู้ข้าแท้ว่าซั่น เอาลองเปิดหน้าเบิ่งกันหน้าว่าซั่น เปิดหน้าขึ้นมาหยังอีแม่เอ้ย เป็นแม่ของพระกำธรอีหลี ยายทองดีก็ตกใจเห็นหน้าลูก ว่าแม่นลูกได้ล้มเสียหายตายเสียจากไปแล้ว ตั้งแต่กำธรหนีมาตั้งแต่น้องสองคนยังเป็นหนุ่มเป็นสาวอยู่น้อยๆ อยู่พุ้นอีแม่ บ่คิดว่าลูกสิมาบวชเรียนเขียนอ่านอยู่ทางกรุงเทพฯ กรุงไทย อยู่ทางเขตภาษีเจริญพี้ บัดใดแท้ พระองค์นั้นก็เลยชื่อว่าพระกำธร ลูกชายใหญ่ของยายทองดี ได้ดีแล้วอีแม่ มาบวชเรียนเขียนอ่านอยู่เขตภาษีเจริญ อยู่วัดทางวัดโมลียการามอีแม่เอ้ย จนว่าได้เป็นเจ้าคณะอำเภอ บวชจนได้ดิบได้ดี อีแม่ก็เลยว่า แม่เอ้ย คันแม่นว่าจะมาอยู่นี่แล้ว ข้อยสิปรนนิบัติพัดถากเจ้าดอกเด้อ ข้อยสิเลี้ยงเจ้าดูแลเจ้าเองดอก จนว่าตายคาเข่าเน่าคาขา ขี่กระดูกหลังฝังกระดูกข้างของเจ้าพุ้นล่ะแม่ว่าซั่น นี่ล่ะเพิ่นว่า บุญของพ่อของแม่มันหนักเกิ่งภูผา บ่อาจเอาหยังมาสั่งซาเทียมได้ ไผผู้ลืมคุณท่านบ่มีวันเจริญฮุ่ง ตายแล้วมุ่งมั่นหน้าลงพื้นแผ่นอบายอีแม่ อย่าลืมคุณพ่ออย่าลืมคุณแม่เด้อ ดังนิทานในเรื่องนี้ ข้าวลืมนา หมาหลงเจ้า ลูกเต้าลืมคุณพ่อแม่ นี่แหละอีแม่เอ้ย ให้จื่อจำเอาเด้อ บัดนี้ท้ายสุดแห่งการพระสัจธรรมเทศนาปริโยสาเน อาตมาภาพ ทั้งสามรูปสามพระองค์ขอปลงบทบาทคาถาไว้ ถ้าคำใดวาจาใดพูดออกไปแล้ว ไม่สมแก่สมณสารูป ก็ขออโหสิกรรมแก่ญาติชนสาธุชนพุทธบริษัททั้งหลายทุกท่านทุกคนด้วยความเคารพนับถือด้วยเศียรเกล้า วันนี้การเทศนาธรรมสามธรรมาสน์เรื่องข้าวลืมนา หมาหลงเจ้า ขอจบบทบาทพระคาถาไว้เพียงแค่นี้ เอวังก็มีด้วยประการฉะนี้แล ดูก่อนท่านพระคุณ ได้กรุณมาขี้แกง ได้แสดงเทศนา ให้พวกข้านี้แกงใจ สิ่งใดยังมืดดำ เหมือนข้าวธรรมท่านก็สอน บางตอนสอนให้รู้ ตั้งใจอยู่ในความเพียร ทั้งเตือนให้ทำทานทุกประการ รักษาศีล สอนศีลให้รู้กัน ทางสวรรค์และนิพพาน ทุกประการก็แจ่มแจ้ง ท่านแสดงให้เลื่อมใส พวกข้าใจอาวรณ์ ขออวยพรพร้อมๆ กัน ขอให้อาจารย์นั้น อายุยืนถึง 100 ปี อย่าได้มีโรคร้าย ความจัญไรอย่าเบียดเบียน ขอให้วรกายโสภาพายดังดวงเดือน ขอให้มีความสุข นิรันดร์ทุกข์แสนสบาย พละกายให้สง่า ดังพวกข้าได้อวยพร พรนี้มาจากใจ ถวายให้ท่านพระคุณ ขอผลบุญจงนำมา ให้พวกข้าทุกคนเทอญ ขอผลบุญจงนำมา ให้พวกข้าทุกคนเทอญ บาดนี้ นะ นะโม จบสามครั้งแน่ ขอเชิญฟังกระแสวาท ขอประกาศดอกอันเอิ้นวิญญาณ เจ้าท่านผู้ตายนะ ว่าดวงวิญญาณพอสังวรพันศรีคอยนี้แล้ว พ่อสั่งอ่อนเอ้ย แม้แต่ไทบ้านเพิ่นไปให้ ยังรู้ดอกดาวกลับมา บาดบ้านเพิ่นนอไปนา ยังรู้ดอกดาวว่าคืน บาดว่าดวงวิญญาณเจ้า พ่อสังวรเอ้ย เจ้าสิอยู่ไสน้อ โอ้ โอ้ โอ้ย เจ้าสิรู้ดอกแน่บ่ เดี๋ยวนี้เกิดเดือดร้อนเศร้า โอ้ กันโทเสียง พ่อนางเอ้ย ยังดอกทั้งปวงละ ยังบ่เสร็จเรียบร้อย ตนเจ้ากะด่วนตาย พ่อสังวรเอ๋ย อันว่าการตายนี้ มันบ่แม่นเนาะตายเล่นละ คือจั่งแสดงหนัง ตายจริงๆ ตายจัง ๆ ตายจริงๆ ตายจังๆ เอ้ย บ่ตาวหลังว่าคืน ละว่าพ่อสังวรเอ๋ย มาเอาบุญไปจ้าง โยมพิบาลท่านผู้ใหญ่ จ้างให้เพิ่นดอกพาไป เมืองสวรรค์ดอกสันฟ้าเด่นนา ไปรอท่าอยู่วิมานพุ้นละเด้อละพ่อนาง นี่น้อมเด้ อ ในตอนนี้นะ ละว่ามาเด้อ อีพ่อให้เจ้าคืนดอกมาบ้าน บ้านหัวนาสว่าง บ้านกำกาดอกก่อนเด้อ นี่นาลูก นี่นาเต้า เพิ่นคอยต้อนว่าส่งบุญ ให้เจ้ามา เนาะกินข้าว พากะเบียนลูกตกแอง มีทั้งออม มีทั้งแกง เบิ่งแน่แม่ลูกและเมีย เพิ่นคิดฮอดเจ้าล้วนล้วน ประมวลให้คู่สู่แนว ถ้าเจ้ามาทางไห้ อย่าได้สนก็อย่าคาเด้อพ่อสังวรเอ๋ย ถ้าเจ้ามาทางนา อย่าได้สนดอกก็เข้า ละมาฮอดเพิ่นกะเดา วิญญาณเจ้า อย่าได้แววมาแนมเอ มาเบิ่งพี่ มาเบิ่งน้องประคอง ม้ดอกสวนบุญเนื้อ เขียวเอ้ยน้อง เจ้าผู้เขียวใบหวาน ลาวบุญสมภาร ให้นำส่งขอสังคนแน่เด้อ คันบ่ปงกะบ่ได้ คือด้ามดอกด่างกันอีพ่อเอ้ย ถ้าเจ้ามาฮอดแล้ว ให้หมู่ญาติจับเอาฝ้าย เส้นขาวๆ ดอกงามคอง มาผูกดวงวิญญาณเนาะของเจ้า ให้ลาวนั้นดอกอยู่นำ และในตอนนี้ ลูกสาวเอ๋ย ลูกชายเจ้า ภรรยา ได้น้อมส่ง ได้น้อมส่ง ขอสังวรเอ๋ย เห็นบ่แม่ยายหนูผูกบ่ทันได้มาเข้าอยู่ ฮอด 5 โมงแล้วบ่ทันได้มาเข้าอยู่ ฟังเทศน์ดีคักหลาย ละมาเด้อ ให้เจ้าคืนดอกมาบ้าน สถานบ้านกำเก่าของพ่อเด้อ นี่ก็ญาติ เพิ่นกะจับเอาฝ้าย มาผูกไว้ดอกคูณ เอาพาดไว้ก็ได้ พ่อสังวรเอ๋ย นี่กะหลานนอกของเจ้า เพิ่นกะจับเนาะเอาฝ้าย สิลขาวๆ มาน้อมส่งพ่อเอ๋ย คิดเห็นเด้ คิดเห็นพ่อ ตั้งแต่พ่อบ่ทันตาย แนวใดๆ หามาให้ ลูกชายเอ๋ย ลูกสาวเอ๋ย ได้กินก่อน อีพ่อเอ๋ย มา ถ้าแม่อย่าอยู่โดน ให้รีบมานอกเอานี้ ละคำบ่ดี อย่าได้เอาดอกเมาเอา นำลูกสาว เจ้าก่อนมีแต่บุญ พอนั้นหยิบมาเว้าดอกปานำ พ่อสังวรเอ๋ย นับตั้งแต่มื้อนี้กะสิเห็นตั้งแต่โลกของเจ้า ห้อยอยู่เด้อแก่ฟ้า ผู้บ่เห็นนำเลย กะแม่นโตอีพ่อเจ้า หีบมาเด้อ อย่าไปอยู่ฝ่ายพุ้น แดนป่าพานาสี ให้เจ้าลีลามาทวงทันดอกเด้อเจ้า แม่นาเจ้าเนาอยู่ทางพุ้น เมืองสวรรค์ ให้ลิงสองละ แม่นเจ้าเนาอยู่ทางพุ้น ให้มา พร้อมให้เลี้ยวมา แม่แล้วเจ้าอยู่ทางใต้ ทางใดก็ตาม แม่นเจ้าอยู่ทางฝ่ายใต้เหนือใต้ก็จงไว้ ละมาเด้อ มาเอาบุญเนาะไปพร้อม เทิงสวรรค์เป็นบนอยู่ ขึ้นสวรรค์เด้อ พ่อตุเด้อ พ่อเจ้า มาคราวนี้ ให้อยู่ดีนันทนา อีพ่อเอ้ย น้อม สาธุเด้อ ถ้าหากมีชาติหน้าอนาคตาดอกชาติใหม่ ขอให้พ่อสังวร พันศรีมาเกิดเป็นพรหมของลูกเต้าคือเขาดอกเก่าเดิน ถ้าท่านตกทุกข์ให้ได้พ้นจากทุกข์ เอาเมิด สลึงหนึ่งก็เอา เอาเมิด บ่ตีจักหน่อยพวกข้า สาธุ ถ้าเพิ่นตกทุกข์ให้ได้พ้นจากทุกข์ ถ้าเพิ่นมีความสุขให้ได้สุขยิ่งๆ ขึ้นไป สมความมุ่งมาดปรารถนาตลอดพ่อตลอดแม่มานั่งฟังเทศน์มื้อนี้ ให้อยู่ดีมีแฮงสู่คู่สู่คน ความเจ็บอย่าได้ ความไข้อย่ามี สัพพะการังให้เต็มอิ่มคือเก่า ทานน้อยได้หลาย ทานไฟได้หอบได้กอบได้กำ มาอยู่มากินมาทานในบวรพระพุทธศาสนาด้วยเถิด